ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. އައްސަލާމު ޢަލައިކުމް. ދި ޓޯކް ޝޯ މޮންދުގެ ނުވަވަނަ އެޕިސޯޑާއެކު އަޅުގަނޑު މި ބައްދަލުކޮށްލީ ދެ ހަފްތާއެއްހާ ދުވަހުގެ މުއްދަތަކަށް މެދުކެނޑުމަކަށް ފަހު. އާދެ، ކޮވިޑްގެ ހާލަތާ ގުޅިގެން މެހެމާނުން ގެނައުމުގަ އަޅުގަނޑަށް ކުޑަ ދަތިތަކެއް ކުރިމަތިވުމާ ގުޅިގެން ޝޯ ދެ ހަފްތާއެއް މެދުކެނޑުމަށް ފަހު، މިއަދު ނުވަވަނަ އެޕިސޯޑާއެކު އަޅުގަނޑު މި ބައްދަލުކޮށްލަނީ އަޅުގަނޑުގެ ބްރޯޑްކާސްޓިން ކެރިއަރގަ އަޅުގަނޑާއެކު މަސައްކަތް ކުރެއްވި ވަރަށް ޚާއްޞަ ބޭފުޅަކާއެކު. އާދެ، އަޙްމަދު ޙަމީދު އާދަމަކީ މި ފަހަކަށް އައިސް ނޫސްތަކުގަ ވަރަށް ރަނގަޅު ލިޔުންތަކެއް ލިޔުއްވާފައިވާ ބޭފުޅެއް. މީގެ ކުރިން ބްރޯޑްކާސްޓް މީޑިއާގަ ވެސް ވަރަށް ގިނަ ޕްރޮގްރާމްތަކެއް ހުށަހަޅުއްވާ ވަރަށް ގިނަ ބައެއްގެ ގާތް ބޭފުޅެއްގެ ގޮތުގަ ފާހަގަކުރެވިފައިވާ ބޭފުޅެއް. ނަމަވެސް ފާއިތުވި ހަފްތާއެއްހާ ދުވަހުގެ ތެރޭގަ ނޫސްތަކުން ތިބޭފުޅުން ފެނިވަޑައިގެންފަ އޮންނާނެ ޙަމީދުގެ ހަށިގަނޑަށް އައި ވަރަށް ބޮޑު ބަދަލެއްގެ ވާހަކަ. އާދެ، ކުރިން ވަރަށް ބުރަހެލިކޮށް ފަލަކޮށް ހުންނެވުމަށްފަހު، ވަރަށް ބުރަ މަސައްކަތެއް ކުރައްވައިގެން ހަށިގަނޑަށް ވަރަށް ބޮޑު ބަދަލެއް ގެނެސްފަ ވަނީ މިހާރު. އެހެންވީމަ މި ވާހަކަތަކާ އަދިވެސް އޭނާގެ ކެރިއަރުގެ ވަރަށް ގިނަ ވާހަކަތައް ދައްކާލުމަށްޓަކާ މި ހަފްތާގަ އަޅުގަނޑު މި ބައްދަލުކޮށްލަނީ ޙަމީދަށް. އާދެ، ޕްރޮގްރާމަށް މަރުޙަބާ. އަޅުގަނޑުގެ މިއަދުގެ މެހެމާނަކީ ކުރިން ދެންނެވި ފަދައިން އަޅުގަނޑުގެ ވަރަށް ގާތް އަޚެއް، އަލްފާޟިލް އަޙްމަދު ޙަމީދު އާދަމް. އިނގޭތަ؟ ޙަމީދު، ވަރަށް ބޮޑަށް މަރުޙަބާ އިނގޭތަ؟ ވަރަށް ދުވަސްކޮށްފަ އަނެއްކާވެސް އަޅުގަނޑު މި ބައްދަލުވީ ދެއްތޯ؟ ވަރަށް ބޮޑު ބަދަލެއް އެބަ ފެނޭ މިހާރު ހަމަ ގައިމުވެސް. ކިހިނެއްތޯ މިވަނީ؟ ކޮންކަހަލަ ބަދަލެއްތަ؟ އަޅުގަނޑުގެ ހަށިގަނޑަށް ބަދަލެއް އައިސްޔާ އެނގޭނެ ބޭފުޅެއް މި މޮންދުއަކީ. ދެން މޮންދު ކިޔަން އަޅުގަނޑު ވަރަށް އުނދަގޫވާނެ. ނޫން، ނޫން، ރަނގަޅުވާނެ. މިހާރު ދެން ސީއީއޯ ކަންނޭނގެ އަޅުގަނޑަށް ގިނަ ކިޔޭނެ. ނޫން، މޮންދު ރަނގަޅުވާނެ ހަމަ އިނގޭތަ؟ އަޅުގަނޑުގެ ބޮޑީއަށް އަނެއްހެން ބަދަލެއް އައިސްޔާ އެންމެ ބޮޑަށް އެނގޭނެ އެއްބޭފުޅަކަށް ހަމަ ގައިމުވެސް މޮންދު ވާނެ. އަޅުގަނޑުގެ ހަށިގަނޑުގެ ވަރަށް ގިނަ ބައިބައި މޮންދުއަށް ހުންނާނެ އެކި ސަބަބުތަކާ ގުޅިގެން ފެނިފަ ކަންނޭނގެ. ހަގީގަތުގަ އަޅުގަނޑު ވަރަށް އުފާވި އިނގޭތަ މި އަޅުގަނޑަށް އިނގޭ ޙަމީދު ގޯ ތުރޫކޮށްފަ ހުރި ކަންކަން، ޙަމީދުގެ ބަރުހެލިކަމާ ހަށިގަނޑަށް އައި ބަދަލުތަކުގެ ސަބަބުން ޙަމީދަށް އުފުލަން ޖެހުނު އުނދަގޫތައް ވަރަށް ގާތުން ދުށް މީހެއް އަޅުގަނޑަކީ. އެހެންވީމަ، އަޅުގަނޑު އެހެން އެންމެންނަށް ވުރެސް ބޮޑަށް އަޅުގަނޑު ހިތަށް އަރަނީ އަޅުގަނޑު ވަރަށް ބޮޑަށް އުފާވާނެ މީހެކޭ އަޅުގަނޑަކީ ހަމަ ގައިމުވެސް ޙަމީދަށް ތިޔަ ބަދަލު. އެހެންވެ އަޅުގަނޑު މި ޝޯއަށް ދައުވަތު ދޭން މި ޖެހުނީ އިނގޭތަ. ޙަމީދު ހަމަ ތީ ވަރަށް ބޮޑު ހިތްވަރެއްކަމަށް އަޅުގަނޑު ގަބޫލުކުރަން. މީ ކިހާ ދުވަހެއްގެ މަސައްކަތެއްތޯ؟ އަޅުގަނޑު މި ޙަމީދާއެކު މަސައްކަތްކުރި ގާތްގަނޑަކަށް 7 އަހަރުގެ ތެރޭގަ، ހަމަ ގައިމުވެސް ދެތިން ހަތަރު ފަހަރު ޙަމީދު މިކަމަށް އެޓެމްޕްޓް ކޮށްފި. އިނގޭތަ؟ މަސައްކަތް ކޮށްފި ހަށިގަނޑު ލުއިކުރުމަށް. އެހެން ނަމަވެސް ހަމަ ކޮންމެ ފަހަރަކުވެސް ކޮންމެސް ހިސާބަކުން ހިތްވަރު އެދިގެން ހުއްޓާލަން ޖެހެނީ. އަޅުގަނޑުމެން ހަނދާން ހުރި، އެބަހުރި އަނެއް އަޅުގަނޑު ރިއަލިޓީ ޝޯއެއްވެސް، ވީޑިއޯ ޝޯއެއް ހަދަން، ޓީވީ ޝޯއެއް ހަދަން ވެގެން ޙަމީދުގެ ބަރުދަން ލުއިކުރުމާ ގުޅޭ ގޮތުން ވާހަކަ ދެކެވި ދެއްތޯ، އެ އިންސްޓްރަކްޓަރާސް ވާހަކަ ދެކެވި މީޓިންތައް ވެސް ބޭއްވި. އެކަމަ އެފަހަރުވެސް އަޅުގަނޑަށް ހީވަނީ ކޮންމެސް ސަބަބަކާ ހުރެ ހުއްޓާލަން ޖެހުނީ. އެހެންނަމަވެސް މިފަހަރު ހަމަ ގައިމުވެސް އަޅުގަނޑަށް އެބަ ފެނޭ ބަދަލު. އިނގޭތަ؟ ގާތްގަނޑަކަށް 140ން 49 ކިލޯ މިހާރު ތިހިރީ ލުއިކޮށްލާފަ. އެއީ އާދަޔާ ޚިލާފް ހިތްވަރެއް އިނގޭތަ؟ އަޅުގަނޑު ހަމަ ވަރަށް އުފާވޭ ހަމަ. ޙަމީދު ކޮންކަހަލަ ކިހާ މަސައްކަތެއް ކޮށްގެންތޯ މިހެން މިވީ މިފަހަރު މި ބަދަލު މިއައީ؟ ދެން ދެންމެ ސީއީއޯ ތި ފާހަގަކުރެއްވި ފަދަ މި އެންމެ ފުރަތަމަ މި ވީޓީވީގަ އަޅުމެން 7 ވަރަކަށް އަހަރު ދެއްތޯ، 2013ން ފެށިގެން 2019އާ ހަމަޔަށް އެކުގަ މަސައްކަތް ކުރިއިރުގަ. ދެން އޭރުގަ އަސްލުގަ އަނެއްހެން ފަށަނީކީ އެހާ ބޮޑު ހިތްވަރެއް މިދެންނެވީ މާބޮޑު ހިތްވަރެއް ހުރެގެނެއްނު. މިސާލަކަށް މޮންދާއެކު މަސައްކަތް ކުރުމުގެ ކުރިން އަޅުގަނޑު މަސައްކަތް ކުރިން އަމީންއާ އެއްކޮށް ވެސް އަދި މި ޚަލީލާ އެއްކޮށް ވެސް. އެ ބޭފުޅުންނަށް ވުރެން ބޮޑަށް އަޅުގަނޑަށް މޮންދު ފާހަގަކުރެވެނީ މި އަޅުގަނޑު ޑްރެސް ކޯޑަށާ، މި އަޅުގަނޑު ހުންނަ ގޮތާ، މިކަހަލަ ކަންކަން ދެން ރަނގަޅު ކުރަން ޖެހޭ ކަމަށް ވަރަށް ބޮޑަށް ބާރު އަޅާ، ވަރަށް ރީތިކޮށް ދެން ޓީވީން ފެންނަން ބޭނުންވާ ކަހަލަ ބޭފުޅެއްގެ ގޮތުގަ އެ ޕާސަނަލީ ވެސް އެކަންކަން ވަރަށް ގިނަ ޝެއާކޮށް، އަޅުގަނޑު ހަނދާން އެބަހުރި މޮންދު އެއްދުވަހު ވިދާޅުވި ހަނދާން ތިމަންނަ ބޭނުމޭ ޙަމީދަށް އެންމެ ރަނގަޅު ހެއާ ސްޓައިލް، ޙަމީދަށް އެންމެ ގުޅޭނެ އެންމެ ރީތި ހެއާ ސްޓައިލަކީ ކޮބައިތޯ ބަލަން ރަނގަޅު މި އޭގެ ތަޖުރިބާކާރު އެކްސްޕަރޓް މީހެއް ކައިރިއަށް ގޮސްގެން ވެސް މި ކޮންމެސް ކަހަލަ މަސައްކަތްތަކެއް ކުރަން. އެހެންވެ އެއީ ކަންނޭނގެ އަސްލު މޮންދު ދެން އެވަރަށް ކިޔާތީ ދޭތެރެ ދޭތެރެ ފެށެނީ. އެކަމަކު އަސްލު އަޅުގަނޑުގެ އަސްލު ހިތްވަރުން އެކަން ނުފަށާތީ ކަންނޭނގެ މިފަހަރު އަވަސްއަށް ދެން އަޅުގަނޑު ޖޮއިން ކޮށްފަ އަޅުގަނޑަށް ލިބުނު ބައެއް ވަގުތުތަކާ އެކުގަ ދެން އަޅުގަނޑު އަސްލު ހަމަ ވަރަށް ބޮޑަށް ބޭނުންވި ބަދަލެއް. ދެން އެކަމް މިފަހަރު މިގޮތަށް މަސައްކަތް ފެށުމުގަ ވަރަށް ބޮޑު ދައުރެއް އަދާކޮށްދިން އެއްބޭފުޅެއް މި ޝޭޚް ޙަސަން މޫސާ ފިކްރީއަކީ. އޭރު ޝޭޚު ދޭ މި ބުނާ ޖިމަށް މި އެއީ ޕީޓްރަލް ކެފޭ މަތީގަ މި އިންނަ މި ފްލެކްސް ސްޓޫޑިއޯއެއް ފައިޒަން ހިންގާ ތަނެއް. އޭރު، އެބޭފުޅާ އަރިހަށް މި ޝޭހު ވަޑައިގަންނަވާ. ދެން ޝޭހު ދެން އެއްދުވަހު އަޅުގަނޑާ ދިމާވެގެން މި ވާހަކަ ދައްކާ އެއްދުވަހެއްގަ ވަރަށް ރަނގަޅު ތަނެއް އެބައިނޭ. އެކަމް ވަރަށް ހިތްވަރު ކުރަން ޖެހޭނެ މި ކޮމިޓް ވާން ޖެހޭނެ. އެގޮތަށް ހިތްވަރު ދީގެން ދެން އަޅުގަނޑު ހަމަ ވަރަށް ރަނގަޅަށް ހަމަ ކޮމިޓް ވެގެން ދެން އިރާދަކުރެއްވިޔާ މިހާ ބޮޑު ގާތްގަނޑަކަށް މިދިޔަ 6 މަސް ތެރޭގަ އަޅުގަނޑަށް ދުއްވާލެވިއްޖެ 29 ކިލޯ. ދެން އޭގެ ކުރި އެއީ، ދެން ހުރި އަދަދުތަކަކީ އޭގެ ތަންކޮޅެއް ކުރިން އަޅުގަނޑު އުމުރާއަށް ދިޔުމުގެ ކުރިން 2019ގެ ކުރީކޮޅުގަ ދުއްވާލާފަ ހުރި މިންވަރު. އާލަމީޔޯ. ބޮޑަށް މައްޗަށް. ކިތައް ކިލޯ އެދި؟ ފަރާތަކަށް 5 ކިލޯ. އާއި، އާއި. މީގެ އެނގޭނެ ދޯ؟ އާދަޔާ ޚިލާފް ހިތްވަރެއް އިނގޭތޯ ހަމީދުގެ ތި ބަދަލު. އަޅުގަނޑު ދެން މިދިޔަ ހަފްތާގެ ނޫސްތަކުގަސް މި ވާހަކަތައް ވަރަށް ގިނަ ލިޔެފައި ދެއްތޯ. ދެން ހަމަ ގައިމުވެސް ހަމީދުގެ މި ގާތުގަ މަސައްކަތްކުރި ބައެއް ރައްޓެހިން އަދި އެކުގަ މަސައްކަތްކުރި ކޮލީގުން ހަމީދު އޭރު އެ އުފުލި ބުރަޔާ އެކު މަސައްކަތްކުރެއްވުމުގަ އުނދަގޫތަކާ ތަހައްމަލް ކުރެއްވި ގޮތް ހަމަ ގައިމުވެސް ގާތުން ފެނިފަ ހުންނާނެ. އެހެންވީމަ އަޅުގަނޑު ތެރޭ އަނެއް ބައެއް އެކަހަލަ ގާތް ބޭފުޅުންގެ އަނެއް ޚިޔާލުވެސް ހޯދާލަން ވާނެ މިކަމުން. އެގޮތަށް އެހެންވެ ހަމީދު މި ޕްރޮގްރާމް ފެށުމުގެ ގޮތުން ހަމީދު ތި ދެއްކެވި ވާހަކަފުޅާ ގުޅިގެން އަޅުގަނޑު ހަމީދުގެ ވަރަށް ގާތުގަ އުޅުއްވި ބައެއް ބޭފުޅުންގެ ބައެއް ކޮމެންޓްސް ހަމަ ހިމަނާލާފަ ހުންނާނެ އިނގޭތޯ މި ޕްރޮގްރާމްގަ. އެންމެ ފުރަތަމަ ހަމީދުގެ ބޮސްގެ ގޮތުގަ ނިއުސްރޫމްގަ ހަމަ ހަމީދުގެ އިމީޑިއޭޓް ބޮސްގެ ގޮތުގަ މަސައްކަތް ކުރެއްވި އިމާދު މި ބަދަލާ ގުޅިގެން ވިދާޅުވި އެއްޗެއް ބަލާލަމާތޯ ދެއްތޯ؟ ހަމީދުގެ ބަރުދަން އާދަޔާ ޚިލާފަށް ބަދަލުވަމުން ދިޔައިމަ ވަރަށް އުފާކުރަން. ހަމީދުގެ ބަރުދަން ކުރީގަ މަތީގަ ހުރިއިރު އެކަމާ އެންމެ ބޮޑަށް ކަންބޮޑުވާ މީހުންގެ ތެރޭގަ ހިމެނުނު ފަދައިން. އުއްމީދަކީ އަދިވެސް އިތުރަށް ހަމީދުގެ ބަރުދަން ލުއިވަމުން ދިޔުން، ރަނގަޅު ސިއްހަތެއްގަ ހުރުން. ދިވެހިރާއްޖޭގެ ނޫސްވެރިކަމުގެ ދާއިރާއަށް ހަމީދުގެ ޚިދްމަތްތައް ކުރިއަށްވުރެވެސް ފުޅާކޮށް، ފުރިހަމަކޮށް ލިބުން. ހަމީދަކީ އަޅުގަނޑުގެ މި ކެރިއަރުގަ މިހާތަނަށް އެމީހަކާ އެކީގަ އެންމެ ހިތްހަމަޖެހިގެން، އެންމެ ގުޅިގެން މަސައްކަތް ކުރާ ހިތުން ކުރެވުނު އެކެއް ކަމުގަ ދަންނަވަންޖެހޭ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ. ދެން އިމާދަކީ، އިމާދު އެކަންޏެއް ނޫން، ދެން އަޅުގަނޑު ހިތުން މި އަޅުގަނޑުގެ މުޅި ލައިފްގަވެސް އެންމެ ޚާއްޞަ މީހަކީ އިމާދު. އަޅުގަނޑު ހަނދާން އެބަހުރި އެންމެ ފުރަތަމަ 2009 ވަނަ އަހަރު މި އަޅުގަނޑަށް ވަރަށް އުނދަގޫ ދުވަސްކޮޅެއްގަ ވީޓީވީން ވަޒީފާ ލިބުނީ. އެއީ ގާތްގަނޑަކަށް މި މެދުނުކެނޑި 4-5 މަސް ދުވަސް ވަންދެން އަޅުގަނޑުގެ އަތްމަތީގަ މި ބައްޕަ ގެންގުޅުނީ. މި ބައްޕައަށް ދިމާވި ނުކުޅެދުންތެރިކަމުގެ ހާލަތެއްގެ ސަބަބުން. ދެން އަޅުގަނޑާ މަންމަޔާ ބައްޕަޔާ ތިއްތެޔާ ތިން މީހުން އޭރު ރަށުގަ ތިބި. ދެން އަޅުގަނޑުމެން ތިން މީހުން، އަޅުގަނޑާ މަންމަޔާ ތިއްތެޔާ ތިން މީހުންނަށް ބެލުނު އެންމެ ރަނގަޅަކަށް އިރާދަކުރެއްވިޔާ ބައްޕަ ބެލެހެއްޓި. އޭރު ބައްޕަ އުމުރުން މި 100 އަހަރަށް މި ގާތްވެފަ ހުރީ ވަރަށް ދުވަސްވެފަ. އެކަމު އިރާދަކުރެއްވިޔާ ބައްޕައަކީ ހެލްތީ މީހެއް ނަމަވެސް މި ދެންނެވި ނުކުޅެދުންތެރިކަމުގެ ސަބަބުން ދެން ބައްޕައަށް އެކަނި އުޅެން ހަމަ އެއްވެސް ކަމެއް ނުކުރެވޭ އަމިއްލައަކަށް. އެހެންވީމަ ކުއްލިއަކަށް ދެން ބައްޕަ ވަކިވުން ވެގެން ދިޔައީ ވަރަށް ބޮޑު ހިތްދަތި ކަމަކަށް. މަންމަވެސް މަންމަގެ ގާތްގަނޑަކަށް ޒަވާޖީ ހަޔާތަށް 31 އަހަރު ފުރުނު ތަނަށް ބައްޕަ ވަކިވެގެން ދިޔަ. ދެން އެއީ މަންމައަށްވެސް ލިބުނު، އަޅުގަނޑަށް އަބަދުވެސް ފެންނަނީ މަންމަ ވަރަށް ސްޓްރޯންގް މީހެއްގެ ގޮތުގަ. އެކަމަކު ބައްޕަ ވަކިވުން ދެން އަޅުގަނޑަށް ފާހަގަކުރެވުނު މަންމަ ވަރަށް ބޮޑަށް މި ދެރަވި ކަމެއްގެ ގޮތުގަ. އެހެންވީމަ އެ ދެން ހިތަށް ވަރަށް އުނދަގޫވި. ދެން މަންމައާ އެއްކޮށް ބައްޕަ ނިޔާވި ފަހުން މަންމައާ އެކީގަ 3 މަސް ދުވަހު މަޑުކޮށްފަ ދެން މަންމަ އެދުނީ މި މާލެ ގޮސް ވަޒީފާއަކަށް ނިކުންނަން. އެހެންވީމަ ވަރަށް ބޮޑަށް އެއްކަލަ ހަނދާންތަކާ ދުރުވެވޭ ކަހަލަ ވަޒީފާއަކަށް ދާން ބޭނުންވެފަ ހުއްޓަ އަޅުގަނޑަށް ވީޓީވީން ވަޒީފާ ލިބުނީ. ދެން އިންޓަވިއުގަވެސް އަޅުގަނޑު ވަރަށް ހަނދާން އެބަހުރި އަޅުގަނޑަކީ މި ރަނގަޅު ނަތީޖާއެއް ކިޔެވުމުގަ ލިބުނު ކުއްޖެއް ނޫން، ނުވަތަ މީހެއް ނޫން. އެކަމަކު އަޅުގަނޑަކީ ވަރަށް އެކްޓިވް، ސްކޫލްގަ ވަރަށް ގިނަ ކަންކަމުގަ ލީޑަރޝިޕް ނަގައިގެން އާދެ އުޅުނު މީހެއް. ސްކޫލްގަ ބާއްވާ ބޮޑެތި ހުރިހާ ފަންކްޝަންތައް އޭރުވެސް ހޯސްޓްކޮށް، ދެން ޕްރިންސިޕަލާ ވެސް ވަރަށް ޚާއްޞަ ގުޅުމެއް އޮވޭ. އެހެންވީމަ މި ސްކޫލްގަ އަޅުގަނޑަކީ ހަމަ ވަރަށް މި ފޭވަރިޓް، ޕްރިންސިޕަލްގެ ވަރަށް ފޭވަރިޓް މީހެއް. އެކަމް މިދަންނަވާހެން ކިޔެވުމަށް ރަނގަޅު ނޫންވީމަ އަސްލުގަ ނޫސްވެރިޔަކަށް އެއީ އެންމެ ރަނގަޅު މި ފަހަރެއްގަ ކުރިއަށް ނުދެވިދާނެ ކަމެއްކަން އިމާދު ވިސްނަދިން. އެކަމަކުވެސް އިމާދު ފާހަގަކުރި ތިމަންނައަކަށް ނޭނގެޔޭ މިހާ ދެރަ ސެޓްފިކެޓްތަކެއް ބަލާފަ ތިމަންނައަށް ހަމީދަށް ޔެސް މި ބުނެވުނީ ކީއްވެގެން ކަމެއް. އެކަމް ތިމަންނަ ބުނެވިއްޖެ ޔެސް. އެހެން މާދަމާ ފެށިގެން ވަޒީފާއަށް ނިކުންނާށޭ. އެދުހުން ފެށިގެން ގޮއްސަ އަޅުގަނޑު ހަމަ އެންމެ ފަހު ވަގުތު މި ވީޓީވީން ވަކިވާން ވެގެން ފުރަތަމަ އަޅުގަނޑު މެސެޖް ކުރެވުނީ ސީއީއޯއަށް. ދެން އެއަށްފަހުގަ މި އިމާދަށް އަޅުގަނޑު ހީކުރީ އިމާދު ރިޖެކްޓް ކޮށްފާނެ، އިމާދު ރިޖެކްޓް ކޮށްފިއްޔާ އެއީ ވަރަށް އުނދަގޫ ކަމަކަށް ވެގެން ދާނެ ކަމަށް. އިމާދު އަޅުގަނޑު ކައިރީގަ ހަމަ ގެނެސް މިހެން ހަމަ ކައިރީގަ ބައިންދައިގެން ބުނި، ކަލޯއޭ މިހާރު ތިހިރީ ދާވަރު ވެފައޭ. ދެން އެކަނި އުޅެވޭނެޔޭ. އެހެންވީމަ މިފަހަރުގެ ތި ޑިސިޝަނަށް ތިމަންނަ އިޙްތިރާމް ކުރަމޭ ދާށޭ. އެހެންވީމަ އަޅުގަނޑުގެ ހުރިހާ ކަމެއްގަވެސް ވަރަށް ގާތުގަ ހުރި މީހެއް އިމާދަކީ. ވަރަށް ގާތުގަ ހުރި މީހެއް. އެހެންވީމަ އިމާދުގެ ފަރާތުން އަސްލު ތިކަހަލަ ކޮމެންޓެއް އަޑުއިވުނީމަ ވަރަށް އުފާވޭ. ދެން އެއީ ތެދެއް އިނގޭތޯ އިމާދު ދޭތެރެ ދޭތެރެ އަޅުގަނޑު ފަލަ ކަމުގެ ވާހަކަ ދައްކާ އިނގޭތޯ. ދެން އަޅުގަނޑަށް ހީވަނީ މި މީޓިންތަކުގަ ސީއީއޯވެސް ތަންކޮޅެއް ގިނަ ވާހަކަ ދައްކަވާތީ ކަންނޭނގެ އަޅުގަނޑު ހެލްތީ ވާން ޖެހޭ ކަމަށް. އެހެންވީމަ އިމާދުވެސް ދޭތެރެ ދޭތެރެއިން އެހެން ވިދާޅުވޭ. ވަރަށް ގިނަ ހަމަ ބާރުއަޅާ ޕުޝްކޮށް ވެސް ހަދާ. އެހެން މިއަދު އަސްލު އިމާދުގެ ފަރާތުން ތިކަހަލަ ކޮމެންޓެއް އަޑުއަހާލަން ލިބުނީމަ އެއީ ވަރަށް ބޮޑު އުފަލެއް. އަޅުގަނޑު ލައިފްގަ އިމާދުގެ ފަރާތުން ލިބުނު އެންމެ ބޮޑު ގިފްޓް މި މޮންދު ތި ދެއްވީ އިނގޭތޯ. ތެންކް ޔޫ. އަދި ހަމަ އެގޮތަށް މި ހަމީދުގެ ވަރަށް ގާތުން ހަމަ މަސައްކަތް ކުރެއްވި އެއްބޭފުޅެއް، ހަމަ ގައިމުވެސް ވަރަށް ގާތުގަ އުޅުއްވި އެއްބޭފުޅެއް ޝިފްޒާއަކީ. ދެއްތަ؟ ޝިފްޒާއަކީ ވެސް ހަމީދުގެ މި ހަށިގަނޑަށް އައި ބަދަލާ ގުޅިގެން ހަމަ ގައިމުވެސް ވަރަށް އުފާވާނެ އެއްބޭފުޅެއް. ޔަގީން، ޔަގީން. ޔަގީން. ދެއްތަ؟ ހިނގަވާ އަޅެ ޝިފްޒާގެ ވާހަކަ އަޑުއަހާލަމާ ދެއްތަ؟ ހަމީދާ އަޅުގަނޑާ ބައްދަލުވީ މީގެ ގާތްގަނޑަކަށް 10-11 ވަރަކަށް އަހަރު ދުވަސް ކުރިން. ވީޓީވީއާ ގުޅުނުއިރު ހަމީދަކީ ވަރަށް ރީތި ނަލަ ޒުވާން ފިރިހެން ކުއްޖެއް އޭރުގަ. ދެން އޭރުއްސުރެ އަޅުގަނޑުމެން ދެމީހުންނަކީ ވަރަށް ގާތް ދެމީހުން. ކުރާ މަސައްކަތުގެ ގޮތުން ވެސް ވަރަށް ގިނަ ވަގުތު އެކުގަ އުޅެން ޖެހުމާ އެހެންވީމަ ވަރަށް ގާތްކޮށް އަޅުގަނޑުމެން ދެމީހުން އުޅުނީ. ހަމީދުގެ ހަށިގަނޑަށް އެއައި ބަދަލު ކުއްލި ގޮތަކަށް އަޅުގަނޑުމެންނަށް ފެނުނީ. ދެން ވަރަށް ކުޑަ ދުވަސްކޮޅެއްގެ ތެރޭގަ ހަމަ ވަރަށް ބޮޑު ބަދަލެއް ހަށިގަނޑަށް އަންނަމުން ދިޔަތަން ފެނިގެން ދިޔައީ. އެ ބަދަލުތަކުގެ ތެރެއިން ދެން ހަމީދަށް ސިއްހީ ގޮތުން އެ ދިމާވި މައްސަލަތަކާ ހެދި ވަރަށް ބޮޑެތި ތަކްލީފްތަކެއް އުފުލަން ޖެހުނު، ވަރަށް ގިނަ ދުވަސްތަކެއް އެކަންކަމުގެ ތެރޭގަ ކަޑައްތު ކުރަން ޖެހުނު. އެ ހުރިހާ ހާލަތެއްގަވެސް އަޅުގަނޑަށް ހަމީދުގެ ފަރާތުން ފާހަގަކުރެވުނު އެއްކަމެއް އޮވޭ. އެއީ ހަމީދަކީ ވަރަށް ހިތްވަރުގަދަ ކުއްޖެއް. އަޅުގަނޑު މި ދެންނެވި ގޮތަށް އޭރު އެ ބޮޑު ހަށިގަނޑާ އެކުވެސް އިނގޭތޯ، ވީޓީވީގެ އަހަރީ ދުވަހާ ސްޓާފް ނައިޓާ މިކަހަލަ ކަންކަން އޮންނައިރުވެސް އެންމެ ހަރަކާތްތެރިކޮށް ފެންނަ މުވައްޒަފަކަށް ވާނީ ހަމީދު. އެފަދަ ހަރަކާތްތަކުގެ ތެރެއިން އަޅުގަނޑުގެ ޕާޓްނަރަކަށް ވެސް ހުރި ހަމީދުކަން ފާހަގަކޮށްލަން. މިހާރު ހަމީދުގެ ހަށިގަނޑަށް އައިސް އެހެރަ ބަދަލު އެއީ ހަމީދުގެ ހިތްވަރު ހަމަ އިނގޭތޯ. އަލްޙަމްދުލިއްލާހް، އަޅުގަނޑު ވަރަށް އުފާކުރަން މިއަދު ހަމީދު އެ ފެންނަ ގޮތަށް ފެނުނީމަ. ދެން އަޅުގަނޑު އެންމެ އުފާވާނީ ހަމީދުގެ މިހާރު އެހެރަ ރީތި ނަލަ ހަށިގަނޑާއެކު، އެ ހަށިގަނޑު ބެލެހެއްޓުމުގަ އެހީތެރިވެ ދޭނެ ބައިވެރިޔަކާ އެކީގަ ހަމީދު ފެނިގެންދާ ދުވަސް. އެ ދެން އަބަދުވެސް އަޅުގަނޑުމެން ދައްކާ ވާހަކައެއް ދެއްތޯ؟ ހަމީދުގެ ބައިވެރީގެ ވާހަކަ. މީހަކާ ނީންނާނެ ދޯ. ޝިފްޒާސް ވިދާޅުވި ވާހަކަ. ޝިފު އެ ފާހަގަކުރި ވަރަށް ރަނގަޅު މި ޕޮއިންޓެއް ކަންނޭނގެ. އަޅުގަނޑުގެ މި މުޅި އަނެއްހެން 10 އިޔާސްގެ ކެރިއާގަ އެންމެ ކްލޯޒް މީހަކީ ޝިފު. ދެން އަޅުމެން ދެމީހުން މެދުގަ ދެން އަޅުމެން ރައްޓެއްސެއް ނޫން. އެނޫން ހުރިހާ ގާތްކަމެއް އޮންނާނެ. ބައެއް ފަހަރު އެއީ އަޅުގަނޑުގެ ހަމަ އެންމެ ކްލޯޒް ދައްތައެއް، އެންމެ އޮފީހުގެ އެންމެ ގާތް އެކަކު. ދެން ޝިފޫ ވެސް އަޅުގަނޑަށް ހީވަނީ ކޮއްކޮއެއްގެ ގޮތުގަހެން ހަމަ ދެކޭނީ އިނގޭތޯ. މި ވަރަށް ގާތް އަޅުގަނޑަށް ދިމާވި ހުރިހާ ކަމެއްގަ ވެސް އެންމެ ގާތުގަ ހުރި އެކަކު، އެންމެ ބޮޑަށް ހިތްވަރު ދޭ އެކަކު. ދެން ޝިފޫގެ ދެން އިންނާނެ ވަރަށް ޕޮޒިޓިވް އެއްކަމެއް. އަޅުގަނޑަކީ ބައެއް ފަހަރު ވަރަށް މޫޑީ މީހެއް. އެކަމަކު އެހެން ހުންނަ ކަންކަމަށް އޭނަ ނުއެއް ބަލާނެ. ޝިފޫ ކުޑަކޮށްވެސް މި ރިއެކްޓު ނުކުރާނެ. އެހެންވީމަ މި އެއީ ކަންނޭނގެ އަޅުގަނޑާ ޝިފޫއާ ދޭތެރޭގަ މިހާ ކްލޯޒް ރިލޭޝަންޝިޕެއް މިހާ ގިނަ ދުވަސް ވަންދެން މި އޮތް ސަބަބަކީ. މާބޮޑު މައްސަލަތަކެއް ނުޖެހި. ދެން އެކުގަ މަސައްކަތް ކުރާއިރު އޮފީހުގެ މާހައުލުގަ ހުންނަ ހިތްހަމަނުޖެހުންތައް ހުންނާނެ ކަމަށް. ޕާސަނަލް ލައިފްގަ ދެން އަޅުމެން ދެމީހުން ޕާސަނަލް ލައިފްގަ ސުރޭ ގުޅޭ ކަހަލަ ބައެއް ކަހަލަ ކަންކަން އިނގޭތޯ. އެ ވާހަކަ ދެން ދޫކޮށްލަމާ ހިނގާ. އެހެން ވިޔަސް ދެން ޝިފޫ އެ ފާހަގަކުރި ފަދައިން މި ޝިފޫއަށް ވެސް ފެންނާނެ އަޅުގަނޑުގެ ހަށިގަނޑަށް އެކި ޒަމާންތަކުގެ އައި ބަދަލުތައް. ދެން ހާއްސަކޮށް ބަލިވެގެން އަޅުގަނޑު ދެން ވަރަށް އެޕްރިޝިއޭޓް ކުރަން އަސްލުގަ މި ހަމަ ސީއީއޯ ހިމެނޭހެން މުޅި ހަމަ ވީ މީޑިއާގެ މަސައްކަތް ކުރި ހުރިހާ މުވައްޒަފުން. އަޅުގަނޑު ދުވަހަކުވެސް އަޑެއް ނާހަން މި އަޅުގަނޑުގެ ބައްޔާ ބެހޭ ގޮތުން މި އެއްވެސް ސްޓާފަކު ނެގެޓިވް ވާހަކައެއް ދައްކަނިކޮށް. އެކަމަކު ބައެއް ފަހަރު ހަމަ ސްޓާފުންނަށް އުނދަގޫވާ ވަރަށް އަޅުގަނޑު ހުރި ބަލިވެފަ. މި މޫނުމަތިންނާ ހަށިގަނޑުގެ އެކި ތަންތަނުން ވަރަށް ބޮޑަށް ފާރުވެ ޒަޚަމްތައް ފެންނަ ވަރަށް ވެސް މީހުންނަށް އުނދަގޫވާ ވަރަށް ވެސް. ދެތިން ކުއްޖަކު އަޅުގަނޑު ކައިރި އެއްދުވަހު އަހާލި މި އަނެއްހެން ގައިން ގަޔަށް އަރާ ކަމެއްހޭ ތީ އިނގޭތޯ. އެ ދެން ކުޑަކޮށް އަސަރު ކުރުވި ކަމެއް. އެކަމަކު ދުވަހަކުވެސް ނިއުސްރޫމްގެ އެއްވެސް ކުއްޖަކު އަދި ހާއްސަކޮށް އަޅުގަނޑާ އެންމެ ގާތުގަ އަބަދުވެސް އިންނާނެ ޝިފޫ. އޭނަ ހަމީދުގެ ކިބައިން ދުވަހަކު އެކަހަލަ ކަމެއް ނުއެއް ފެނޭ. ދެން އަޅުގަނޑާއެކީ މަސައްކަތް ކުރި މި ވީއެފްއެމް ޓީމް އެމީހުންނާއެކު ވަރަށް ގިނަ ދެން އަޅުގަނޑު އުޅޭ. ދެން ހަމަ އެގޮތަށް މިސާލަކަށް މި އަޅުގަނޑު އާންމުކޮށް ނިއުސް ރޫމްގަ ހޭދަކުރާ ވަގުތާ އެއްވަރަށް ގިނަ ވަގުތު ހޭދަކުރެވޭ ކަންނޭނގެ މި ސީއީއޯގެ ކޮޓަރީގަ ވެސް. އެހެންވީމަ އަޅުގަނޑު ހިތުން ދެން އެއީ ވަރަށް ބޮޑު އެހީތެރިކަމެއް މުޅި ވީމީޑިއާގެ ހުރިހާ މުވައްޒަފުންގެ ފަރާތުން ލިބުނު. އެއްވެސް ވަރަކަށް ބާކީ ނުކޮށް އަޅުގަނޑު އެހާ ބޮޑަށް ބަލިވެފަ ހުއްޓަވެސް އެކުގަ ގެންގުޅުން އަދި އަޅުގަނޑަކީ އެންމެ މުހިއްމު އެކަކުކަން އަބަދުވެސް ދަނެގެން ގެންގުޅުންކަން އެ ވަރަށް ބޮޑު. އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުން އިނގޭތޯ މި ހަމީދުގެ އެ ހަމުގެ މައްސަލަ، ޕެމްފިގަސް ވަލްގާރިސް ދެއްތޯ؟ އެ ބަލީގެ ސަބަބުން ހަމީދަށް މި ހަށިގަނޑު އަދި އެހާ ބުރަކޮށް ހުރެފަ، ހަމީދުގެ ސިފަޔަށް ވަރަށް ބޮޑެތި ބަދަލުތައް އައި ދެއްތޯ؟ އޭގެ ތެރޭގަ ހަމީދު ތުނބުޅިވެސް ވަރަށް ދިގުކުރަން ވެސް ޖެހޭ ހާލަތްތައް އާދޭ. އަޅުގަނޑަށް ހަމަ ވަރަށް ބޮޑަށް އަންޑަސްޓޭންޑް ވޭ އިނގޭތޯ އެ ކަންކަން އެ ކީއްވެގެންކަން. ބައެއްފަހަރު ބޯ ދިގުކޮށްލަން އެބަ ޖެހޭ. އެއީ ހަމަ އެ ހުރި އުނި ކަންކަން އައިބުތައް ފޮރުވުމަށްޓަކާ ކުރަން ޖެހުނު ކަންކަން އަޅުގަނޑަށް އިހްސާސްވޭ. އަޅުގަނޑަށް އެތަނުގެ ސީއީއޯގެ ހައިސިއްޔަތުން މަސައްކަތް ކުރިއިރު މި ޓީވީން ހަމީދު ފެންނައިރު، ބައެއް މީހުންނަށް އޭގެ އުނދަގޫތައް ވެގެން އަޅުގަނޑަށް ބައެއް ފޮޓޯތައް ފޮނުވާ، ކޮމެންޓުތައް ކޮށްފަވެސް އެބަހުރި. އެހެންނަމަވެސް އަޅުގަނޑު ހަމީދުގެ މައްޗަށް ބަސް ބުނަން ހުރި މީހެއްގެ ހައިސިއްޔަތުން އަޅުގަނޑަށް ހަމަ ވަޒަން ކުރެވޭ ނޫނީ އިހްސާސް ކުރެވޭ އެއީ ކީއްވެގެންކަން އެކަން އެ ވަނީ. އެހެންވެ ބައެއް ފަހަރު އަޅުގަނޑު ކޮމެންޓު ކޮށްލިޔަސް ގިނަ ފަހަރު ހަމަ ކޮމެންޓް ނުކޮށް ދޫކޮށްލާފަ ހުންނާނެ އިނގޭތޯ. ހަމަ އެކަން އަޅުގަނޑަށް ހަމަ ވަޒަން ކުރެވޭ. ދެން އޭގަ އިނގޭތޯ ސީ އަޅުގަނޑު ގަބޫލުކުރަން އަސްލުގަ ކޮމެންޓަކީ އޭގެ ޒާތުގަ ރަނގަޅު ކޮމެންޓެއް. ޓީވީން ފެންނަން ވާނީ ހަމަ ފްރެޝް މީހެއް. ދެން މި މުޅި މީހާ ހަލާކުވެ އެހެން ނޫންތޯ ގޮތްގޮތްވެފަ ހުންނަ މީހަކު ޚަބަރު ކިޔަން އެރީމަ އަސްލުގަ އުނދަގޫވާނެ. އަޅުގަނޑު އޭގެން އެއްދުވަސް ހަމަ ހަނދާންވެސް އެބަހުރި މި އުސްތާޒް މާންނާ އެއްކޮށް މި ޕްރޮގްރާމަކަށް އެރި ދުވަހެއްގަ. އޭރު ދެން ވަރަށް ބޮޑަށް މި ބޮލުގެ މިތަންތަން ހަލާކުވެފަ މިތަން. މާން ވާހަކަ ދައްކަ ދައްކާ ހުއްޓަ މިހެން އައިސް ހަމަ ލޭތިކި ތިކި ޖަހަނީ. ދެން އަޅުގަނޑަށް އެނގޭ ދެން މާނުއާ އެއްކޮށް ޝޯއެއް މާނުއެއް ނޫން އެއްވެސް މީހަކަށް ފަސޭހައެއް ނުވާނެކަން. މާނު ދެން ހަމަ ވާހަކަ ވެސް ނުދެއްކޭ، ހަމަ އެންމެ ފަހުން ބްރޭކެއް ވެސް ނަގަން ޖެހުނު ދުވަހެއް އެއީ. އެ އަސްލުގަ އެކަމަކު ވެސް ދެން އަޅުގަނޑު ހަމަ މިހާރު ހިތަށް އަރާ އިނގޭތޯ، އެ ދުވަހަކު އަޅުގަނޑު މިސާލަކަށް މި ދެން ރަނގަޅުވަންދެން އެހެން ޓީވީއަށް ނާރާށޭ ކަހަލަ އެއްޗެއް ވެސް ނުވެސް، މެނޭޖްމަންޓަކުން ވެސް ނާންގަ. އަޅުގަނޑު ހަމަ މި އަނެއް ލަންކާއަށް ގޮއްސަ. ދެން ލަންކާއަށް ދިއުމަކީ އަޅުގަނޑުގެ ނިންމުމެއް ނޫން. އެއީ ހަމަ ސީދާ ސީއީއޯގެ ނިންމުމެއް. އަޅުގަނޑު އެކަން ހަމަ ވަރަށް ބޮޑަށް އެޕްރިޝިއޭޓް ކުރަން. މި އަޅުގަނޑުގެ މި ބަލިން އަރައިގަތުމަށް ވަރަށް ބޮޑު ހިތްވަރެއް ވެދިން، މޮންދުއާ، މޮންދުގެ ވައިފް ރުމޭ އަޅުގަނޑަށް ހަމަ މި މަންމައެއް ފީލް ވަނީ އިނގޭތޯ. ދެން ތަންކޮޅެއް ނޫން މާ ބޮޑަށް ވެސް ޒުވާނީ އަޅުގަނޑު މަންމައަށްވުރެ. އެހެން އަޅުގަނޑަށް މާ ބޮޑަށް ފީލް ކުރެވޭނެ އެހެން އިނގޭތޯ. އެ ދެން ހަމަ އަޅުގަނޑަށް މިދެންނެވި ހަމީދުގެ މުހިއްމުކަން، އަޅުގަނޑުމެންގެ ސްޓޭޝަނަށް އޭރު ވީޓީވީއަށް ވަރަށް މުހިއްމުކަން ފާހަގަ ކުރެވޭތީ ހަމީދު ރަނގަޅު ކުރުމުގެ ނިޔަތް އަޅުގަނޑުގެ ހަމަ ވަރަށް ބޮޑަށް އޮތް އިނގޭތޯ. ހަމަ އެ މަގްސަދުގަ އަޅުގަނޑު ހަމަ ހިތަށް އެރީ ހަމީދު ގޮވައިގެން ދާނީއޭ ލަންކާއަށް ގޮސް، އެ ރަނގަޅު ޑޮކްޓަރަކަށް އަޅުގަނޑަށް ނަސީބަކުން ދެއްކުނީ ދެއްތޯ. ދެން ހަމަ އެ ޑޮކްޓަރުގެ ލަފާގެ މަތިން އިރާދަ ކުރެއްވިޔާ ހަމީދު މިހާރު ތީނދީ ހަމަ އެކި ފަހަރު މަތިން ދެން ދަތުރު ކުރައްވައިގެން އިރާދަ ކުރެއްވިޔާ 10 ވަރަކަށް ފަހަރު އަޅުގަނޑަށް ދެވުނު ލަންކާއަށް ދެއްތޯ. 10 ވަރަކަށް ފަހަރު ދެވިފަ ހުންނާނީ. އެހެންވީމަ އިރާދަ ކުރެއްވީތީ މިހާރު އެ ބަލިން އަރައިގަނެފަ ދެއްތޯ މިހާރު ތީންނެވީ. އަދި ހަމަ މި އަޅުގަނޑުމެންގެ ނިއުސް ރޫމްގެ އަދި އިތުރު ބޭފުޅެއްގެ ވެސް ޚިޔާލު އިނގޭތޯ ހަމަ އިނގޯ ބަލާލަމާ. މި އަޅުގަނޑު ހިތަށް އެރީ ހަމީދު މި އައި ބަދަލު އެއީ ހަމަ ވަރަށް މުހިއްމު ބަދަލެކޭ. އެހެންވީމަ އެކަން އެޕްރިޝިއޭޓްކޮށްފަ އެކަން އެންމެ ބޮޑަށް އިހްސާސް ކުރެވުނު ބޭފުޅުންނަށް ވާނީ ގާތުގަ މަސައްކަތްކުރި މީހުންނޭ. އެހެން މިއަދު އެމީހުންގެ ޝުޢޫރާ އެމީހުންގެ އަޑު އަހާލުމަކީ އަޅުގަނޑަށް ހީވަނީ ހަމަ އެންމެ މުނާސަބު ކަމަކަށް ވެދާނެ. އިނގޭތޯ ހިނގާ ބަލާލަމާ. ހަމީދު ކިހިނެއްތަ ހާލު؟ މިހާރު ތި ފެންނަ ހަމީދަކީ ތި އެންމެ ފުރަތަމަ އޭރު އަނާމެނާ ދިމާވި ހަމީދު. އެހެންނަމަވެސް މިހާރު ހަމީދު ތި ފެންނަނީ ޒުވާން ސްމާޓް ފިރިހެނެއް ގޮތުގަ. އަސްލުވެސް ވަރަށް އުފާވެއްޖެ ހަމީދުގެ ތި ފިޓްނަސް ލެވެލް މިހާރު ތި ގެނެއްސަ ހުރި ހިސާބު ފެނުނީމަ. އޭރުވެސް ހަމަ ގަބޫލު ކުރެވޭ ހަމީދަކީ ހަމީދު ކުރަން ބޭނުންވާ ކަމެއް ވަރަށް ފަރުވާތެރިކަމާއެކު ގަވާއިދުން ކުރާ މީހެއްކަން. އަދި ކޮށްފަ އޭގެ ރިޒަލްޓް ވެސް ދައްކާ މީހެއްކަމަށް. ތަންކޮޅު ކުރިން ވެސް ހަމީދު ދެތިން ފަހަރެއްގެ މަތިން ތި ފިޓްނަސް ލެވެލް ގެންނަން މަސައްކަތް ކުރި. އެހެންނަމަވެސް އޭރުވެސް ހަނާއަށް ހަމަ ގަބޫލު ކުރެވުނު ހަމީދުގެ 100%އެއް ނޫނޭ ތީކީއެއް. ހަމީދުގެ 100%އާއެކު ހަމީދު ތި ފިޓްނަސް ލެވެލް މެއިންޓެއިން ކުރަން މަސައްކަތް ކޮށްފިނަމަ، މިހާރު ތި ފެންނަ ރިޒަލްޓް ފެންނާނެޔޭ. އެ ނަތީޖާ މި ފެންނަނީ. ވަރަށް ރަނގަޅު އިންސްޕިރޭޝަނެއް ހަމީދަކީ ތީ، ހަށިގަނޑު ފަލަވެގެން ގޮއްސަ، ހަށިގަނޑު ބިޔަވެގެން ގޮއްސަ، ތިމަންނަ ދެން ނުހިކޭނެޔޭ ހިތަށް އަރާ އެ އުއްމީދު ކެނޑިފަ ތިބި މީހުންނަށް ހަމަ ވަރަށް ރަނގަޅު މިސާލެއް. މަސައްކަތެއް ކާމިޔާބު ކުރަން ހިތްވަރާ އަޒުމަކާއެކު މަސައްކަތް ކޮށްފިޔާމު، އޭގެ ނަތީޖާ ނެރެވޭނެކަން ހަމީދުގެ ތި ރިޒަލްޓުން ވެސް ހަމަ ފެނިގެންދޭ. އަޅުގަނޑު އުއްމީދު ކުރަނީ ތި ބަދަލާއެކު ހަމީދުގެ ދުޅަހެޔޮކަމަށް ވެސް ހަމަ ވަރަށް ރަނގަޅު ބަދަލެއް، ހަށިގަނޑަށް ހަމަ ވަރަށް ރަނގަޅު ބަދަލެއް އައިއްސި ކަމަށް. އަދި ސެލްފް ކޮންފިޑެންސް ވެސް ހަމަ ވަރަށް ބޮޑަށް އަންނާނެ ކަމަށް އަޅުގަނޑު އުއްމީދު ކުރަން. ﷲ އިރާދަކުރެއްވިޔާ ހަމަ ދުޅަހެޔޮ ސިއްހަތެއްގަ ހަމީދު ލަހައްޓަވާށި. ހަމަ ތި ހަށިގަނޑު މެއިންޓެއިން ކުރަން މަސައްކަތް ކުރަންވާނެ. އިރާދަކުރެއްވިޔާ ހަމަ ތިގޮތުގަ ކުރިއަށް އޮތް ތަނުގަ ދުޅަހެޔޮ ސިއްހަތެއްގަ ހަމީދު ހަމަ ދެމި ހުރެވޭނެ. މޮންދު ވަރަށް އުފާވެއްޖެ ހަމަ މި ފުރުސަތު ހަމަ މޮންދުގެ މި ޝޯއިން އަޅުގަނޑަށް ދެއްވީތީވެ. ވަރަށް އުފާވެއްޖެ ހަމީދާ ބައްދަލުކޮށްލަން، ކޮމެންޓެއް ކޮށްލަން ފުރުސަތު ވެސް ލިބުނީތީވެ. ތެންކް ޔޫ. ތެންކް ޔޫ. އަނާއަކީ ހަމީދާ އެއްކޮށް ދިހަވަރަކަށް އަހަރު ދެއްތަ އެކުގަ މަސައްކަތް ބަރާބަރު 10 އިޔާސް. ޔާ. އެ އަޅުގަނޑު ވަންއިރުގަ އަނާ އުޅޭ. އޭރު، ދެން އަޅުގަނޑު އަސްލު އަނާ ފާހަގަކުރާނެ މި އަނާއަކީ އެންމެ ފުރަތަމަ އަޅުގަނޑާ އެންމެ ކްލޯޒްވި އެކަކު އިނގޭތޯ. މި ވަރަށް ވަރަށް ގިނަ ކަންކަން އަޅުގަނޑަށް ދަސްކޮށްދިން އެކަކު އަނާއަކީ. ހާއްސަކޮށް އޭރު އަޅުމެން ތިލަފުށީގަ މި އޮޕަރޭޝަންސް އޮންނަނީ. ދެން އަޅުގަނޑު ބަލަން އަބަދުވެސް މި ލޯންޗަށް އަރާއިރު އަނާ ކައިރީ އިނދެވޭތޯ. ދެން ވަރަށް ގިނަ މީހުން ހީކުރަން އަނާ ރީތިވީމޭ އަޅުގަނޑު އަނާ ކައިރީ އިށީނދެވޭތޯ އުޅެނީ. އެކަމަކު އަޅުގަނޑު އަނާ ކައިރީގަ އިށީންނަ ހިތްވަނީ ވަރަށް ގިނަ ވާހަކަ އަނާ ޝެއާ ކުރާނެ. ވަރަށް ގިނަ އެއްޗެހި ކިޔާދޭނެ. އަސްލުގަ މި ބައެއް ފަހަރު ދެން ހަމަ ލައިފްގަ ދިމާވާ ބައެއް ކަހަލަ ކަންކަން ވެސް ޝެއާ ކޮށްދޭ. އަޅުގަނޑު ވެސް ހަމަ ވަރަށް ގިނަ އަޅުމެން ބައެއް ފަހަރު ޝޯ އެއްޗެހި ހުށަހަޅަން ތިލަފުއްޓަށް ދާ އަށެއްކަ މިނެޓް ތެރޭގަ އެއްދުވަހު ހަމަ އަނާގެ ވާހަކަތައް އަޅުގަނޑު ކަންނޭނގެ އަނާގެ ހަނދާނުގަ ކިހާވަރަކަށް ކަމެއް އެކަން ހުރީކީ. އެގޮތަށް ދެން ވަރަށް ދެން އެ ފާހަގަ ކުރިހެން މި އަޅުގަނޑު ކަމަކާ ކުރިމަތިލާފިޔާ ބަލަން އަސްލު އެކަމެއް ކުރެވޭތޯ. ދެން އަނާ އަޅުގަނޑަށް ހީވަނީ އަޅުގަނޑު ހިތުގެ އެންމެ އަޑީގަ ހުރި ވާހަކައެއް އެ ބުނީ. އަޅުގަނޑު 100% ނުދޭތީވެ އަޅުގަނޑު ޝޯ ފަށަމުންވެސް ފާހަގަކޮށްލާހެން ދެއްތޯ. އަޅުގަނޑަށް އަބަދުވެސް މިހެން މޮންދުމެން ހިތްވަރު ދޭތީ ފެށެނީ. އެކަމަކު އަޅުގަނޑުގެ މި އަމިއްލަ އިންޓްރެސްޓުގަ އަމިއްލައަށް ކުރަން ބޭނުންވާ ކަމެއް ނޫންކަން އިހްސާސް ކުރެވޭ. އެހެން އިރާދަކުރެއްވިޔާ މި ފަހަރު ދެން އަމިއްލައަށް މިކަން ފެށުނީމަ ދެން މި ކާމިޔާބު ކުރެވުނީ. ދެން ގައިމުވެސް މި ޝިފޫގެ ކޮމެންޓުގެ ފަހަތު ބައިގަ އިން ވާހަކައެއް ބުނާކަށް އަނާއަކަށް ނުކެރޭނެ ދެއްތޯ. އަޅުގަނޑު ދެވެސް އެއް ހާލެއްގަ ތިބީ. އެހެންވީމަ އަޅުގަނޑުގެ ފަރާތުން ހަމަ މި އަނާއަށް ވަރަށް މި ހަމަ އުފާވެރި ދުވަސްތަކެއް ދެން ދުވަސްތަކަކަށް ފަހު މިހާރު އަޅުގަނޑުމެންގެ މި ވެރިއެއްގެ ގޮތުގައި ހުންނެވީ ދެއްތޯ. އެހެންވީމަ އެއީ ދެން ވަރަށް ބޮޑު އުފަލެއް. އަޅުގަނޑު ހަމަ މި ފަރާތުން މި ކަހަލަ ފުރުސަތެއް ލިބުނީ ހަމަ މަރުޙަބާ ވެސް ކިޔަން އިނގޭތޯ. މި ހަމީދާ އެއްކޮށް ނިއުސްރޫމްގަ ވަރަށް ގާތުން މަސައްކަތް ކުރެއްވި އެއްބޭފުޅެއް ރިފާއުއަކީ ދެއްތޯ. ރިފާއުއަކީ ދެން ހަމީދުގެ މި ހަށިގަނޑު ހިއްކުމުގެ މަސައްކަތުގަ ވެސް، ކަސްރަތުގެ ޕްރޮގްރާމްތަކުގަ ވެސް، ކެއުމުގެ ޕްރޮގްރާމްތަކުގަ ވެސް ހަމަ އެއްވަރަށް ބައިވެރިވި ވަރަށް ރަނގަޅު އެކުވެރިއެއް ދެއްތޯ. އަދި އެ ރަށަށް ކުރި ޒިޔާރަތެއްގެ ހަނދާން ވެސް އަޅުގަނޑު ހަނދާން އެބަހުރި މި ގްރޫޕަކާއެކު ހަމީދު ވެސް ދެއްތޯ. އެ ދަތުރުގަ ވެސް ވަރަށް ގިނަ ކެއުންތަކާ އެއްކޮށް ދެއްތޯ. އަދި ދަންވަރު ކާންދާ ގެއެއްގެ ގޮތުގަ ރިފާއުގެ ގެ ވެސް ހިމެނޭ. ހިމެނޭ ވަރަށް ބޮޑަށް. އެހެންވީމަ ރިފާއުގެ ބަހެއް މީގަ ހިމެނުމަކީ އަޅުގަނޑު ހިތަށް އަރަނީ ވަރަށް ހަމަ މުނާސަބު ކަމަކަށް ވާނެ. ރިފާއުގެ ބަސް ވެސް އަޑު އަހާލަމާ ދެއްތޯ. ހާއި ހަމީދު، ކިހިނެއްތޯ؟ އަޅުގަނޑު ޔަގީންކުރަން ހަމީދު މި ހާލު ރަނގަޅުވާނެ ކަމަށް އިނގޭތޯ. މި ހަމީދު ހިކެން ތި ކުރާ މަސައްކަތް ގެނެސްދިނުމަށް ހާއްސަކުރެވިގެން ދާ މި ޝޯގަ އަޅުގަނޑަށް ގާތް ރަހުމަތްތެރިއެއްގެ ހައިސިއްޔަތުން އެއްޗެއް ބުނަން ފުރުސަތު ލިބުނީ ފުރަތަމަ ކަމަކަށް ވަރަށް އުފާވެއްޖެ އިނގޭތޯ. މި ހަމީދާއެކު ވަރަށް ގިނަ ހަނދާންތައް އެބަހުރި، ހާއްސަކޮށް މި ހިކެން ތި ކުރި މަސައްކަތުގެ ވަރަށް ގިނަ ހަނދާންތައް އެބަހުރި. އަޅުގަނޑާ ހަމީދަކީ އެކުގަ 10 އަހަރު ވީޓީވީގަ މި މަސައްކަތް ކުރި ދެ މީހުން. ދެން އަޅުގަނޑަށް އެންމެ ފާހަގަކުރެވެނީ މި ހަމީދުގެ މި ހަށިގަނޑަށް މިއާ ބަދަލުތަކުގެ ވާހަކަ ދައްކާ، މި ހަމީދު ހަށިގަނޑު މި ދިޔަވެގެން ވަރުގަދަވެގެން އެ ދިޔައީ އަޅުގަނޑަށް ގަބޫލު ކުރެވޭ ގޮތުގަ ހަމީދަކީ ވަރަށް ދަންވަންދެން މަސައްކަތް ކުރާ މީހެއް އިނގޭތޯ. އެ ދަންވަރު އެހެން ހޭލާ އިނދެފަ ދެން ހަމީދު ވަރަށް ގިނައިން ކުރީގަ ކާނެ. އަޅުގަނޑަށް ފާހަގަކުރޭ ހަމަ ރޮއްޓާ، ރިހަޔާ، ދެން މި ފޮނި ފާރޮއްޓާ، ބިސްކޯދާ އެކަހަލަ ކޮންމެސް އެއްޗެއް ކޮންމެ ރެއަކު ވެސް ކާނެ އިނގޭތޯ. ކޮންމެ ރެއަކު ވެސް. އަޅުގަނޑު ހަމީދު ކައިރި ބުނަން، ހަމީދު ތިގޮތަށް ކާކަށް ނުވާނެ، ހަށިގަނޑު ވަރަށް އަވަހަށް ހިސާބަކަށް ފަލަވެގެން ހިނގާދާނެ. ދެން ހަމީދު އޭރު ބުނާނެ އަދި ފަލައެއް ނުވޭނޫހޭ، ފަލަ ވީމޭ މިކަން. ދެން ހަމައެކަށް އަޅުވަން އުޅޭނެ. އޭރަކު ތެދަށް ހަމީދު އެހާ ފަލައެއް ނުވޭ. އެހެންނަމަވެސް ދެން އަޅުގަނޑަށް ފެނުނީ މި ރޮކެޓް ސްޕީޑް ވެގެން ހަމީދު ގޮސް ހަށިގަނޑު ފަލަވެ ބޮޑުވެގެން ދިޔަ ތަން. ދެން އެއާ ގުޅިގެން ހަމީދަށް ވަރަށް ގިނަ ސިއްހީ މައްސަލަތައް ވެސް ދިމާވި. އެހެންނަމަވެސް ﷲގެ ރަޙްމަތްފުޅު މިއަދު ހަމީދުގެ ސިއްހީ ހާލަތަށް ހަމަ އެދެވޭ ހެޔޮ ރަނގަޅު މި ބަދަލެއް ފެނިއްޖެ. އަޅުގަނޑު އެކަމާ އުފާކުރަން އިނގޭތޯ. ދެން އަޅުގަނޑު ހަމަ އެންމެ އުފާވަނީ ހަމީދަށް ހަމީދުގެ ހަށިގަނޑު މި ފަލަވެއްޖެކަން ގަބޫލު ކުރެވިގެން ހިކެން ތިކުރި މަސައްކަތް އިނގޭތޯ. އެއީ ހަމަ މި އިބްރަތަކަށް، އެހެން މީހުންނަށް އިބްރަތަކަށް ހަމަ ފުދޭނެ މަސައްކަތެއް އިނގޭތޯ. ވަރަށް ހިތްވަރު ގަދަ މީހަކަށް ނޫނީ ނުކުރެވޭނެ މަސައްކަތް ހަމީދު ތި ހިކެން ތިކުރި މި މަސައްކަތުގަ ތިހުރީ ދައްކަދީފަ އިނގޭތޯ. އަޅުގަނޑު ހަމަ ފާހަގަކުރޭ ހަމީދު ހިކެން ތިކުރި މަސައްކަތް ފެށިއިރު ހަމީދު ބަރުދަން ގާތްގަނޑަކަށް ހުންނާނެ 140 ކިލޯގަ އިނގޭތަ؟ އެހެން ނަމަވެސް މި ހަމީދު ހަށިގަނޑު މިހާރު 50 ކިލޯ ދުއްވާލުމަށްފަހު ދެ އަދަދުގެ ނަންބަރަކަށް ބަރުދަން ތިޔަ ގެނެސް އިނގޭތަ؟ އެއީ ވަރަށް ގަދަ ހިތްވަރު، ވަރަށް ވަރަށް މަސައްކަތް އިނގޭތަ؟ ހަމީދު، އަދިވެސް ހަމީދަށް ވާނެ، އަދިވެސް ހަމީދަށް ވާނެ. މި ދުނިޔޭގެ ކަންކަން ކޮށްފަ ތިބި ކާމިޔާބު މީހުންނަށް ބަލާ، މިސާލަކަށް ނެލްސަން މަންޑޭލާ އިނގޭތަ؟ 28 އަހަރު ޖަލުގަ ހޭދަކޮށްފަ އައިސް އެގައުމުގެ މި ރައީސްކަން ކުރެއްވި ނޫންތޯ؟ އެހެންވީމަ، އަދި މި ޖެމައިކާ އުސެން ބޯލްޓް މެން ދުނިޔޭގެ ރެކޯޑް ފޮތަށް އެރީކީ މަސައްކަތެއް ނުކޮށް ތިބެގެނެއް ނޫނޭ އިނގޭތަ؟ އެހެންވީމަ، އަނެއް އަޅުމެންގެ ތެރޭގަ ހަމަ މިހިރަ އެންމެ ބާރު ދުވުންތެރިޔާ. މި ސަރަހައްދުގެ 1 ބިލިއަން މީހުން އެބަ އުޅޭ. އެހެންނަމަވެސް އަޅުމެން މި ކުޑަކުޑަ ރާއްޖެއިން ނުކުތް ހަސަން ސާއިދް ދެއްތޯ؟ މިހާރު މުޅި މި 1 ބިލިއަން އާބާދީގެ ތެރޭ، ސައުތު އޭޝިއާގެ މި 1 ބިލިއަން އާބާދީ ތެރޭ އެންމެ ބާރަށް ދުވާ މީހާ ދެއްތޯ؟ އެހެންވީމަ ކީއްވެންތޯ ހަމީދަށް ނުވާނެ؟ ހަމީދަށް ވެސް ވާނެ އިނގޭތަ؟ ހަމީދަށް ވާނެ، ހަމަ ޔަގީން ހަމީދަށް ވާނެ. އަޅުގަނޑު މި ހަމީދާ ކުރިން ފަތަން އަދި ދުވަން ދިޔަ މީހެއް. ހަމީދަށް ތިކަމުގަ ހިތްވަރެއް ދިނުމުގެ ގޮތުން. ދެންވެސް ހަމީދު އަޅުގަނޑު ކައިރި ކަމަކު އެދެއްޖިއްޔާ ތި މަސައްކަތުގަ އަޅުގަނޑަށް ކޮށްދެވުނު ކަމެއް ކޮށްދޭނެ އިނގޭތޯ؟ އަޅުގަނޑަށް ޔަގީން ހަމީދަށް ވާނެ. ހަމީދު ހިތްވަރު ދޫ ނުކުރައްޗޭ. ކެރެން ވާނެ، ވާނެ، ހަމަ ނަތީޖާ ވާސިލު ވާނެ. ހަމީދުގެ ޓާގެޓް އަޅުގަނޑަށް އެނގޭ. އެހެންނަމަވެސް މި އެ ޓާގެޓް ހަމީދު ބުނަން ބޭނުން ނުވަންޏާ އަޅުގަނޑުވެސް ބާއްވާނެ ސިއްރެއް ގޮތުގަ. ހަމީދަށް ވާނެ، ހަމީދަށް ކާމިޔާބު އެދެން ކުރިއަށް. އިނގޭތޯ ހަމީދު؟ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ހަމީދު. ރިފާ ބުނުއްވާ ހަމީދުގެ ޓާގެޓެއްގެ ވާހަކަ. ރިފާއަށް އެނގޭނެ. އެހެން ވަނީތަ؟ އެހެން އެ ޓާގެޓް އެޗީވް ވާނެ އިނގޭތޯ އިރާދަކުރެއްވިއްޔާ. އިންޝާﷲ. ރިފާ އެ ބުނުއްވި ތެދެއްތޯ، ވަރަށް ގާތުގަ ދެން ހަމަ ވަރަށް ގާތުން މަންޒަރު ދުށް މީހެއް ރިފާއަކީ. ރިފާއާ އެއްކޮށް ހަމީދު ވަރަށް ގިނަ ކަންކަން ކުރެވިފަ ހުންނާނެ. ކޭންގަނޑުގަނޑު އަޅުގަނޑު ފާހަގަކުރަނީ މައިގަނޑު ގޮތެއްގަ. ދެން ފަތަން ދިޔުމާ ހަމަ ކަސްރަތުގެ ވަރަށް ގިނަ މަސައްކަތްތައް ކުރެވިފަ ހުރި ދެއްތޯ. އެހެންވީމަ ރިފާއަކީ ހަމަ ވަރަށް އުފާވާނެ އެއްބޭފުޅެއް މި. އަސްލުގަސް މި ދެން ރިފާއަކީ އަޅުގަނޑުގެ މި ކެޔޮ، ތުޅާދޫގަ ވަރަށް މީރު ބަތްގަނޑުގަނޑު ހަދާ އިނގޭތޯ. ދެން ތަކަންދޫގަ ނުހަދާ އެކަހަލަ މީރު ބަތްގަނޑުގަނޑެއް އިނގޭތޯ. އެހެން ކަހަލަ ވައްތަރުތައް ދެން އޮންނާނެ. ދެން ތަކަންދޫގަސް މީރު އެއްކަ ޓޮމާޓޯ ޕޭސްޓާ އެއްޗެހި އަޅާ ވަރަށް ފާޑު ފާޑު ބަތްގަނޑުތައް މަންމަމެން އަދި ބައެއް މި ރައްޓެހި އަންހެން ކުދިން ވެސް ހަދާފަ ދޭ. ދެން އެކަމަކު މި އެއްކަލަ މި ތެލާ ފާޑު ފާޑު އެއްޗެހި އަޅާ ވަރަށް ފަލަވާ ކަހަލަ މި ވިޔާނުދާ ބަތްގަނޑެއް، މީރު ބަތްގަނޑެއް ތުޅާދޫ މީހުން ހަދާ. ދެން ވަރަށް މީރު. އަޅުގަނޑު ދަތުރު ދިޔުމުގެ ކުރިން އެހާ ބޮޑަކަށް އެ އެއްޗެއް ނުއެއް އެނގޭ. އެކަމް އައިފަހުން ދެން ހަމަ ވަރަށް ގިނަ ދޭތެރެ ދޭތެރެ ރިފާގެ ދެ ދައްތަމެންގެ ގެޔަށް ގޮސް ހަމަ އެކަން ކުރެވޭ. އެކަމް މިހާރު ރިފާ ކިތަންމެ ވަރަށް ބުންޏަސް މިހާރު ނުދާނަން. އަޅުގަނޑު ކާ ދުވަސްތަކެއް އޮންނާނެ. އެކަހަލަ ދުވަހެއްގަ ވެއްޖިއްޔާމު ދެން އަޅުގަނޑަށް މި ކެއުމަށް އިންސާފް ކޮށްލެވިދާނެ. ދެން ވަރަށް ގާތުގަ އަބަދުވެސް ރިފާ ހުރޭ. މި 10 އިޔާސް ޕްލަސް އަޅުގަނޑު މިހާރު މި ދުވަސްކޮޅުގަ ހަމަ ދެ ދުވަހުން އެއްދުވަހު ކަހަލަ ގޮތަކަށް ދެމީހުން ދިމާވާނެ. މި ކޮފީއަކުން ނުވަތަ މި މާލޭގަ ދުއްވާލަން ދިޔުން ކަހަލަ ކަމެއް. އެހެންމަ ކިތަންމެ ކުޑަ ކަމެއް އޮތަސް ޑިސްކަސް ކޮށްލަން. ސޯ ރިފާ ހުރުން އެ ވަރަށް، ވަރަށް، ވަރަށް އަނެއް މި ލިބޭ ވަރަށް ބޮޑު ހިތްހަމަޖެހުމެއް، ވަރަށް ގާތުގަ އެކުވެރިޔަކު ހުންނަ ކަމުގެ އިޙްސާސް ކުރެވޭ އަބަދުވެސް. ހަމީދުގެ މި ކެރިއަރގަ ޚާއްޞަކޮށް ވީޓީވީގަ ތި ހޭދަކުރެއްވި މުއްދަތުގަ އަމީން އިބްރާހިމަކީ ހަމީދުގެ ވަރަށް އަރިސް ބޭފުޅެއް ގޮތުގަ އަޅުގަނޑަށް ފާހަގަކުރެވޭ. އަމީން ވީޓީވީން ވަކިވެވަޑައިގެން ބޭރު ގައުމެއްގަ ދިރިއުޅުއްވަން ފެއްޓެވި އިރުވެސް، އޭގެ ފަހުން ވެސް މިދެންނެވި ހަމީދުގެ ވާހަކަ އަޅުގަނޑު ގާތުން ވަރަށް ގިނައިން އައްސަވާނެ. އަދި ހަމީދަށް އެ އަންނަ ބަދަލުތަކުގެ ވާހަކަ ވެސް ވަރަށް ބޮޑަށް ޝެއާ ކުރައްވާ. އިނގޭތަ؟ ދެން ހަމަ އެކި ގޮތްގޮތުން ހަމީދަށް އެހީތެރިވެ ދިނުމުގެ ޚިޔާލުތައް ވެސް އަޅުގަނޑަށް ވަރަށް ގިނައިން ދެއްވާފަ އެބަހުރި. އެހެންމަ އަމީން އެއީ ހަމީދުގެ ވަރަށް ގާތް ބޭފުޅެއްގެ ގޮތުގަ އަމީންއާ އަމީންގެ އާއިލާ ވެސް ހަމީދުގެ ވަރަށް ގާތް ބޭފުޅުންގެ ގޮތުގަ އަޅުގަނޑު ފާހަގަކުރަން. އަޅުގަނޑު ތެރޭ އަމީންގެ ކޮމެންޓެއް ހޯދާލަން ވާނެ ހަމީދަށް ތި އައި ބަދަލު ދެއްތަ؟ ހަމީދުގެ ހަށިގަނޑަށް ތި ގެނައި ބަދަލު، ތި އައި ލުއިކަން، ލޫޅާފަތިކަން ހަމަ ފެނިފަ ކޮސްވެފަ މިތިބީ އިނގޭތަ؟ އެންމެ ފުރަތަމަ ފޭސްބުކުން ތި ފޮޓޯ ފެނުނީމަ ބިނާ ވެސް ދައްކާލިން. މި ބިނާ ވެސް ހަމަ ވަރަށް އުފާވެފަ އަދި އާޝޯޚުވެފަ ހުރި. ދެން އެހިސާބުން ފެށިގެން ގުޅޭތޯ ވެސް ބެލި. އެހެންނަމަވެސް އަދި އެދަށް ދާންދެން އޭގެ ފަހަކު ހަމީދަކާ ނުގުޅޭ. އެހެންމަ މި ސަބަބާ ގުޅިގެން މި ހަމީދުގެ ފޯނަށް ވެސް ވަރަށް ބާރު ބޮޑުވެއްޖެކަން ގަބޫލު ކުރެވޭ. ކޮންމެއަކަސް ތި މި ބަދަލަކީ ވަރަށް ގިނަ ދުވަސް ވަންދެން އަޅުގަނޑުމެން ވެސް އިންތިޒާރު ކުރި ބަދަލެއް. ދެން ތި ބަދަލުގެ ހެޔޮކަން، އޭގެ ހެޔޮ ނަތީޖާ ހީވަނީ މި ކައިރި މުސްތަޤްބަލެއްގަ މި އަޅުގަނޑުމެން އެންމެންވެސް ފެނިދާނެހެން. އެއީ މި ތީގެ ފުރިހަމަކަން ތި ޔަގީން ކުރެވޭނީ އަދި ތީގެ ހެޔޮ ނަތީޖާ ފެނުނު ކަމަށް ވާނީ އަތުގަ ހިފައިގެން ހިނގާދާނެ ކުއްޖަކު ކައިރި މުސްތަޤްބަލެއްގަ ހޯދީމަތާ. އެހެންނޫންތޯ؟ އެހެންވީމަ އެ އުފާވެރި ޚަބަރު އަޅުގަނޑުމެންނަށް ވަރަށް އަވަހަށް ލިބޭނެ ކަމަށް މި އުއްމީދު ކުރަނީ. ކޮންމެއަކަސް ތި ހޯދި ކާމިޔާބަށް ތި ކުރި ހިތްވަރަށް ހަމަ އައްސަރިބަހާ ސާބަސް ދަންނަވާލަން ބޭނުންވޭ. އިނގޭތަ؟ ޔެސް. އަމީން ވަރަށް ގިނަ އަސްލު ގުޅުއްވާ އިނގޭތަ، ވަރަށް ގާތްކަން ބާއްވަވާ. މި ލަންޑަންގަ ހުންނެވިޔަސް މި ދެން އަމީންގެ ވައިފަކީ ވެސް ވަރަށް ކްލޯޒް، އަޅުގަނޑާ ވަރަށް ގާތް ރަޙްމަތްތެރިކަމެއް ބާއްވާ ބިނާ. މި ބިނާގެ ދެން ވަރަށް ފެމިލީސް ވަރަށް ގިނަ، ބިނާގެ އަންކަލް ވެސް، ބިނާގެ ބައްޕަ ވެސް. ދެން އަދި އަމީންގެ ވެސް ހަމަ ފެމިލީއާ ވަރަށް ޚާއްޞަ ގުޅުމެއް އޮވޭ. އެހެންވީމަ، އަމީން ފާހަގަކުރެވެނީ އެއްކަލަ މި ވެރިއެއް ދެން، އޭޒް އަޅުގަނޑުގެ ބޮސްއެއްގެ އިތުރަށް ހަމަ ވަރަށް ކްލޯޒް މީހެއްގެ ގޮތުގައި. މިސާލަކަށް މި އަމީންގެ ބައްޕަޔާ އަދި މަންމަޔާ އެހެން ބައްދަލުވާ ފަހަރުތަކުގަ ވެސް މި ވަރަށް ޚާއްޞަ ގާތްކަމެއް ބާއްވާ. އެއީ އެއްކަލަ، އަމީންގެ ކުއްޖެއް ފެނިގެން ހަމަ ވާހަކަ ދައްކާ ކަހަލަ ގޮތަކަށް އެ ބޭފުޅުންގެ. އަމީންގެ ބައްޕަ އަޅުގަނޑުމެންނާ ވަކިވެ ދިޔުމަކީ ހަމަ އަޅުގަނޑުގެ އުފަން ބައްޕައެއް އަޅުގަނޑާ ހަމަ ވަކިވެ ދިޔުންހާ ހިތާމަވެރި ކަމަކަށް ވެގެން ދިޔަ. ވަރަށް ގާތްކަން އަބަދުވެސް ބާއްވަވާނެ. މި އެހެންވީމަ، އަމީނަކީ އަޅުގަނޑުގެ މުޅި ލައިފްގަ ދެން އަޅުގަނޑުގެ ފުރަތަމަ ވެރިމީހާ. އަޅުގަނޑު އުމުރުން އެންމެ 18 އަހަރުގެ ވަޒީފާއެއް ނުކުތްއިރުގަ އަޅުގަނޑުމެންގެ މި ސީއީއޯއެއްގެ ގޮތުގަ ހުންނެވި އަމީން، ފަހުން އެގްޒެކެޓިވް ޗެއާމަނެއްގެ ގޮތުގަވެސް ވަރަށް ގިނަ ދުވަސްތަކެއް ވަންދެން. ހަގީގަތުގަ ބްރޯޑްކާސްޓިންގ ކުރިއަށް ދިޔުމަށް މި އަޅުގަނޑަށް ލިބުނު ވަރަށް ބޮޑު ހިތްވަރެއް. އަމީންއަކީ ވަރަށް ކުޅަދާނަ ހުށަހެޅުންތެރިއެއް. އެހެންވީމަ އަބަދުވެސް މި އަޅުގަނޑު ޚަބަރު ކިޔަން ފެށީއްސުރެން، މި ޕްރޮގްރާމްތައް އުފައްދާ ހުށަހަޅަން ފެށީއްސުރެ، އެ ރަނގަޅު ކުރަން ޖެހޭ ކަންކަން ވަރަށް ގިނައިން ބުނެދޭ. އެއީ ވަރަށް މުހިއްމު، ވަރަށް މޮޅެތި ޓިޕްތައް އަބަދުވެސް މި ބުނެދެނީ. އެހެންވީމަ، އެއީ ކުރިއަށް ދިޔުމަށް ލިބުނު ވަރަށް ބޮޑު ހިތްވަރެއް އަސްލުގަ އަޅުގަނޑުމެންގެ އެންމެ އިސްވެރިއެއްގެ ގޮތުގަ އަމީން ހުރުމަކީ. ދެން އަޅުގަނޑު ދެން އަމީން ފަހުން އެ ބުނި ބައެއް އަޅުގަނޑު އެހާ ބޮޑަކަށް ގަބޫލެއް ނުކުރަން. އެއީ އަޅުގަނޑު ވަރަށް ފަލަކޮށް ހުރިއިރު އަޅުގަނޑު ދެކެ ލޯބިވާ ކުއްޖަކާ އެއްކޮށް އުޅެވޭތޯ އަޅުގަނޑު މި އުޅެނީ. މި އޭނައަށް އެހާ ބޮޑަކަށް މައްސަލައެއް ނުޖައްސާ އަޅުގަނޑު ފަލަވެގެން ހިކިވެގެން. އެހެންތަ؟ އަޅުގަނޑު އެކަމް ހީވަނީ އޭނަވެސް ދެން ވަރަށް އުފާވާނެ ކަންނޭ ހިކުނީމަ. ސޯ، އަނެއް މި ހިނގާ ބަލަމާ ދެއްތޯ. ދެން އަމީންމެ މިކޮޅަށް އައިމަ ދެއްތޯ އެއްވެސް ކަމެއް ނިންމޭނެ. އަޅުގަނޑު ބޭނުމެއް ނުވޭ އަޅުގަނޑުގެ ހަޔާތުގެ އެންމެ އުފާވެރި ނިންމުން ނިންމާއިރުގަ އަޅުގަނޑުގެ ރަސްމިއްޔާތުގަ އަމީންނާ ބިނާ ބައިވެރި ނުވެ ހުންނާކަށެއް އިނގޭތޯ. ބޭފުޅުން ވަޑައިގަންނަވަން ޖެހޭ. އެހެންމަ އަމީންނާ ބިނާ މިކޮޅަށް ވަޑައިގަންނަވަން އެބަ ޖެހޭ ފުރަތަމަ ކަމަކަށް އިނގޭތޯ. މި ހަމީދު، އަޅުގަނޑު ހަމީދު ފާހަގަކުރަނީ، ހަމީދު ތިހާ ބުރަކޮށް އުޅުއްވަމުން ވެސް އިނގޭތޯ، މަންމަޔާ ވަރަށް ގާތް ކުއްޖެއްގެ ގޮތުގަ އިނގޭތޯ. މަންމަގެ ލޯބި، މަންމަޔަށް އޮންނަ ލޯބި އަޅުގަނޑުމެންނަށް ވެސް އިޙްސާސްވާ ވަރަށް އެ ވާހަކަ އަޅުގަނޑުމެންނާ ހަމަޔަށް ވެސް ތިލަކޮށްދެއްވާ، އަޅުގަނޑު ވަރަށް އުފާވާ މިޒާޖެއްގެ ކުއްޖެއް ހަމީދަކީ އިނގޭތޯ. އެކަން އަޅުގަނޑު ފާހަގަވަނީ އަޅުގަނޑަކީ ވެސް ދެން އަޅުގަނޑު މަންމަޔާގެން ވަރަށް އުޅެން ބޭނުންވާ މީހެއް. ހަމަ އެގޮތަށް ހަމީދު ކޮންމެ އަހަރަކު ވެސް އަނެއް މަދުވެގެން އެއްފަހަރު ނޫނީ ދެފަހަރު ރަށަށް ޒިޔާރަތްކޮށް މަންމަ ގާތުގަ ވަގުތު ހޭދަކުރުމުގެ ޝައުގުވެރިކަން އަޅުގަނޑު އަދި ވެރިއެއްގެ ގޮތުގަ މަސައްކަތް ކުރިއިރު ވެސް އަޅުގަނޑަށް ވެސް ހުށަހަޅުއްވާނެ ހަމަ އިނގޭތޯ. އެ ކޮންމެހެނެއް ވެސް އެ އަހަރީ ޗުއްޓީ އެ ދޭންޖެހޭ، މަންމަޔަށް ދޭންޖެހޭ ވަގުތެއް. ހަމައެއާއެކު އެ ރަށަށް ދިޔުމަށްފަހު މަންމަޔާއެކު ހޭދަކުރާ ވަގުތުތަކާ މަންމަޔަށް އޮންނަ ލޯބި ހުށަހެޅުމުގަ އަޅުގަނޑުމެންނާ ހަމަޔަށް ފޯރުކޮށްދިނުމުގަ އަޅުގަނޑު ގެންގުޅުއްވާ އެކި އެކި އުކުޅުތައް ވެސް އަޅުގަނޑަށް ހަމަ ފާހަގަކުރެވޭ ވަރަށް ބޮޑަށް. އިނގޭތޯ އޭގެ ތެރޭގަ ހަމަ މަންމަގެ ރައްޓެހިންނާ ބައްދަލުކުރުމާ، މަންމަޔާއެކު ކެއިން ބުއިމުގެ ކަންތަކާ، ރަށުގެ ރައްޓެހިންނާއެކު ހޭދަކުރާ ވަގުތުތަކާ، މި ހުރިހާ ކަމަކުން މަންމަޔަށް ހަމަގައިމުވެސް ވަރަށް ބޮޑު އުފާވެރިކަމެއް ލިބިގެން ދާނެ. އަޅުގަނޑު ހިތަށް އަރަނީ އަނެއް މި ހުރިހާ އެންމެން ވާހަކަ ދައްކާ ގާތުގަ މަސައްކަތް ކުރެއްވި ހުރިހާ ބޭފުޅުން ވާހަކަ ދެއްކިއިރު މަންމަގެ ބަހެއް ނުގެނެސް ކަމަކު ނުދާނެ ދެއްތޯ. އެހެންވީމަ އަޅުގަނޑު ރަށުގަ ހުރި ރައްޓެއްސަކާ ގުޅާލައިގެން ހަމީދުގެ މަންމަގެ ބަހެއް ވެސް ހޯދާލީ އިނގޭތޯ. ތީ ހާދަ ބޮޑު. އެހެންވީމަ ހިނގާ، އެ މަންމަ އެއީ އެންމެ މުހިއްމު މީހާ ދެއްތޯ. މަންމަގެ ބަހެއް ހޯދާލަން ވާނެ. މަންމަ ދެން ފޯނުން ގުޅާފަ އަޅުގަނޑަކަށް ނޭނގެ މިހާރު ހަމީދު ގާތުގަ އުފާވި ވާހަކަ ނުބުނުއްވާ ކަމެއް އިނގޭތޯ. އެހެންނަމަވެސް އަޅުގަނޑު ތޭރި އަޅުގަނޑާ ވެސް ބައްދަލުވެފަ ހުންނެވި ކުރީ. އެހެންވީމަ އަޅުގަނޑު ހަމަ ވަރަށް ހިތަށް އެރި މީ މުހިއްމު ކަމަކަށް ވާނެ. އެހެންވީމަ މަންމަގެ ބަހެއް ހިމަނާލީ އިނގޭތޯ. މަޑުކުރައްޗޭ. މަންމަ ވަރަށް އުފާކުރަމޭ ހަމީދު ތިހާ ބޮޑަށް ހިކުނީމަ. އެހެންވީމަ މީގެ ފަހު ތިޔަ ހަށިގަނޑު ތިޔަ ގޮތަށް ހުރެވޭތޯ އަބަދުވެސް މަސައްކަތް ކުރަންވާނެ. ހަމީދު އެހާ ފަލަކޮށް ހުރެފަ މަންމަޔަށް ހަމީދު ފެނުނީމަ ހަމީދުގެ ހިކިކަން މަންމަ ހަމަ ވަރަށް އުފާވި. މަންމަގެ އުއްމީދަކީ ހަމަ ތިޔަ ގޮތަށް ހުންނާނެ ކަމުގެ އުއްމީދު. ހަމީދަކީ ވަރަށް ރަނގަޅު، މަންމަޔަށް އޯގާތެރި ރަނގަޅު ކުއްޖެއް. އެހެންވީމަ މަންމަ ވަރަށް އުފާކުރަމޭ ހަމީދު ހިކުނަތީވެސް. މަންމަ މިހާރު އެންމެ ދެކެން ބޭނުންވަނީ ހަމީދު މީހަކާ އިނދެގެން މަންމަ ކައިރިއަށް އައުން. އެ ދެން ކޮންމެ މަންމައަކުވެސް ބޭނުންވާނެ ކަމެއް ދެއްތޯ. ހަމީދު މީ ވަރަށް މަންމަ ވެސް އެދުނީ، ހަމީދު ރައްޓެހިން ވެސް އެދުނީ، ހަމީދު ޒަވާޖީ ހަޔާތެއް ފަށާނެ ދުވަހެއްގެ އިންތިޒާރުގަ ތިބިކަމުގެ އެ ޚަބަރު އަހާލަން ބޭނުންވެފަ ތިބި މިންވަރު އަޅުގަނޑަށް ހަމަގައިމުވެސް އިޙްސާސް ވެއްޖެ. ޚާއްޞަކޮށް ވަކިން ހަމީދު މަންމަ، އަޅުގަނޑާ ހަމީދު މަންމަޔާ ބައްދަލުވެފަ އެބަހުރި ތަކަންދޫން ވެސް ދެއްތޯ. އެ ދަތުރުގަ ވެސް ހަމީދު މަންމަ މި ވާހަކަ އަޅުގަނޑު ގާތު ދައްކާފަ އެބަ އިނގޭތޯ. ހަމީދު ކޮންދުވަހަކުން ބާއޭ ޒަވާޖީ ހަޔާތެއް ފައްޓާނީ. އެހެންވީމަ އެއީ ހަމީދުގެ ފުށުން، ހަމީދުގެ ކިބައިން ވަރަށް ބޮޑަށް މަންމަޔަކު އެދޭ އެދުމެއް. ހަމީދު މަންމައަށް ބޮޑުލަން އޮތީ ކީކޭ މިކަމުގަ؟ މީގެ ޖަވާބު ހަމަ ގައިމުވެސް ހަމީދު އެތައް ފަހަރަކު މަންމައަށް ދީފަ އޮންނާނެ. ތި ހަމަ ކޮންމެ ދުވަހަކު ފޯނު ކުރިޔަސް، ކޮންމެ ދުވަހަކު ފޯނު ކުރިޔަސް، ހަމަ މި އެންމެ ފަހު ވާހަކައަކަށް އޮންނާނެ ވާހަކަ. ދަރިފުޅާ ދެ އެއްކަ ކަންތައް، އެއްކަ ކަންތައް އެއީ އެކަންތައް. އިނގޭތޯ؟ އެކަންތަކާ އެބަ އުޅެން ހެއްޔޭ؟ ހީވަނީ ހަމަ އެއްކަ މަސައްކަތެއް ހަވާލުކޮށްގެން އުޅޭހެން ދެއްތޯ؟ ދެން އަސްލު މީގަ އަޅުގަނޑު ހަމަ މަންމަގެ ވާހަކަ ދެއްކުމުގެ ކުރިން މި އަޅުގަނޑަށް ވެސް ވަރަށް ޚާއްޞަ، ވަރަށް އިންސްޕިރޭޝަން ސްޓޯރީއެއް މޮންދުމެންގެ ލައިފަކީ. އިނގޭތޯ؟ ކުދިންތަކެއް މަންމަޔަކަށްޓަކާ ވާ ގުރުބާނީ ހަމަ މި ދެ މޮންދުގެ ކިބައިން އަޅުގަނޑު ހަމަ ދޭތެރެ ދޭތެރެ އެކި ގޮތްގޮތުން މަންމަގެ ވާހަކަތައް ހޯދަން. ކިރިޔާވެސް މޮންދުއާ އެއްކޮށް ލަންކާ ކުރޮޅީގަ ދަތުރު ކުރިޔަސް އެކަހަލަ ބައެއް ކަހަލަ މި ވަގުތުތަކުގަ ވެސް. ދެން އަދި އަޅުގަނޑު ހަމަ ވަރަށް ލޯބިވާ އެއްބޭފުޅެއް މި މޮންދުގެ ވަރަށް ކްލޯޒް ރަހުމަތްތެރި އިއްބެ ދެއްތޯ؟ އިއްބެމެން ވެސް ހަމަ މައިންބަފައިންނާ ދޭތެރޭގެ ބަހައްޓާ އޯގާތެރިކަން. އެ ދެން ހަމަ އާދަޔާ ޚިލާފް ލޯތްބެއް ވޭ އެ ބޭފުޅުން ދެކެ. އަޅުގަނޑަށް އަސްލުގަ ދެން އެހެން ދިމާވި އަޅުގަނޑުގެ މަންމަގެ 10 ކުދިން އެބަ ތިބި. އޭގެ ތެރެއިން ނުވަ ކުދިން ދުނިޔޭގަ އެބަ ތިބި. މި މަންމަ ދެ ކައިވެންޏެއް ކުރި. ފުރަތަމަ ކައިވެންޏަށް މި ދޮންތައާ ދޮންބެ އަދި އެއަށްފަހު އަޅުގަނޑު ބައްޕަޔާ ވަރަށް އުމުރު ތަފާތުކޮށް މި ކުރެވުނު ކައިވެންޏެއް. މަންމަގެ އުމުރުން 18 ވަރަކަށް އަހަރުގަ، އޭރު ބައްޕަގެ އުމުރުން 40 އަހަރުން މައްޗަށް، 50 އަހަރާ ކައިރިކޮށްފި. ބައްޕަގެ 12-13 ކުދިން ވެސް އޭރު ތިބި. ވަރަށް ބޮޑެތި، މަންމައަށްވުރެ މާ ބޮޑެތި ކުދިން. މަންމައަށްވުރެ ބޮޑު ދެ އަންހެން ކުދިން މިހާރު ދުނިޔޭގަ އެބަ ތިބި ބައްޕަގެ ކުދިން ތެރޭ. ދެން އަޅުގަނޑު ފުރަތަމަ ލިބުނީ ވެސް ބައްޕަގެ އުމުރުން 70 އަހަރުގަ. މި އަޅުގަނޑުގެ ކޮއްކޮ ލިބުން އިރުގަ ބައްޕަގެ އުމުރުން 74 އަހަރު ވެއްޖެ. އަދި އޭގެ ފަހުން ބައްޕަގެ އުމުރުން 76 އަހަރުގަ ވެސް އިތުރު ކުއްޖަކު ލިބުނު. ދެން އެކަމަކު އަލީ ހަމީދު، އަޅުގަނޑު ކޮއްކޮ ދުނިޔެއަކު ނެތް. ދެން އެހެންނަމަސް، ދެން އަޅުގަނޑުމެން އަސްލު ބޮޑުކުރުމުގެ ހުރިހާ ޒިންމާއެއް ނަގަން ޖެހުނީ މަންމަޔަށް. އިނގޭތޯ؟ އަޅުގަނޑު ހަނދާން އެބަހުރި މަންމަ މި މަސް ގަންނަން ދާނެ. އަޅުގަނޑުމެން ތަންކޮޅެއް ކުޑައިރުގަ ކުޑަކޮށް ލަދުވެސް ގަނޭ. އެއީ އެހެން އެއްވެސް އަންހެނަކު ނޫޅޭނެ މި މަހުގެ ކަރުއަޅާ މި ކަހަލަ ކަންކަން ކުރަން ގޮނޑުދޮށަކު. މަންމަ ހަމަ މި ފަސްބާ ނަގައިގެން ގޮސް ހަމަ އެ ކަހަލަ ކަންތައްތައް ކުރަން. ހުރިހާ، މި ބައްޕަ އޭރު ކުޑަކުޑަ ވިޔަފާރިއެއް ހިންގާ ރަށަށް ބޭނުންވާ، ގާތްގަނޑަކަށް 600 މީހުންނަށް ބޭނުންވާ ކާޑު، ހަނޑޫ ހަކުރު ފުށް ގެންނާނެ އަޅުގަނޑުމެން ގެޔަށް. ކޮންމެ ދަތުރެއްގަ ހައެއްކަ އަށެއްކަ ބަސްތަ މުޅި ރަށަށް އެއްކޮށް ގެންނާނެ. އެ ހުރިހާ އެއްޗެއް އުފުއްލަނީ އަޅުގަނޑުގެ މަންމަގެ ދެއަތުން. އަޅުގަނޑަށް ފެނޭ އެ މަސައްކަތް ކުރާތަން. ފުރަތަމަކޮޅު ހަމަ ވަރަށް ލަދުގަނޭ. އަޅުގަނޑުމެން ކުޑަކޮށް ބޮޑުވީމަސް މަންމަ ކައިރި ހަމަ އާދޭސްކޮށް ބުނާ. އެ ހަމަ އޭރު ކުޑަކޮށް ލަދުގަންނަނީ. ހިތަށް އަރަނީ އެހެން އެއްވެސް ގެޔަކުން އަންހެނަކު ނުނުކުމޭ މި ކަހަލަ ކަމެއް ކުރާކަށް. ދެން އެކަމަކު އަޅުގަނޑު މަންމަ އަބަދުވެސް އަޅުގަނޑުމެން ކައިރީގަ ބުނެދޭ މި ބައްޕަ ބައްޕަގެ ދުވަހު މަސައްކަތް ކުރިޔޭ. އަޅުގަނޑުމެންގެ ނަސީބޭ މި ނުވަތަ އަޅުގަނޑުމެންގެ މި ހާލަތު ނިޔާކުރި ގޮތޭ އަޅުމެން ދުނިޔެއަށް އައިއިރުގަ މި ބައްޕަ މުސްކުޅިވެ ނިކަމެތި މީހެއްގެ ގޮތުގަ ހުރުމަކީ. އެކަމަކު ބައްޕަ އަޅުގަނޑުމެންނަށްޓަކާ މި އަޅުގަނޑުމެންނަށް ރަނގަޅު ދިރިއުޅުމެއް ހޯދަދޭން ވެގެން ކުޑަކުޑަ ވިޔަފާރިއެއް ފަށާ ރަށުގަ ހަމަ އެންމެ ރަނގަޅަށް އުޅެވޭނެ ހަމަ ރަނގަޅު އާދައިގެ ދިރިއުޅުމެއް އުޅެވޭނެ ވަރު ކޮށްދީފައޭ މިހިރީ. އެހެން މިއަދު އަޅުގަނޑުމެން ތިމަންނާމެންގެ ޒިންމާއަކީ ދަރިފުޅުމެން ބޮޑެތިކޮށް ބައްޕައަށް ޚިދުމަތް ކުރުމޭ. ދެން މަންމަގެ ހުރިހާ ވަގުތެއް ހޭދަކުރާނީ ބައްޕަ ފެންވެރުވުމާ، ރީތިކުރުވުމާ، ވުޟޫކޮށްގެން ނަމާދަށް އެރުވުމާ، ސައިދިނުމާ، ކާންދިނުމާ، މިކަހަލަ ކަންތައްތަކުގަ. އެހެންމަ ވަރަށް އާދަޔާ ޚިލާފް މި ވަރަށް ހިތްވަރުގަދަ އަންހެނެއްގެ ގޮތުގަ އަޅުގަނޑަށް މަންމަ ފާހަގަކުރެވުނު. އެހެންމަ އެކަހަލަ ހުރިހާ ކަމަކާ ހެދީވެސް މިހާރުވެސް ހަމަ މަންމަގެ އެ ކަންކަން އަޅުގަނޑުމެން ހުރިހާ ކުދިންގެ ހިތުގަ ވެސް ހުރޭ. ދެން އަނެއްކާ މަންމަގެ އެ ތަރުބިޔަތަކީ މުޅިން ތަފާތު ތަރުބިޔަތެއް. އަޅުގަނޑުމެން ޖެހޭނެ މަންމައާ އެކީގަ ވަލަށް ދާން ވެސް، ދަރަށް ދާން ވެސް، މި ތަންތަން ސާފުކޮށް، މި ހުރިހާ ކަމެއް ވެސް ކުރަން. ބައެއް ފަހަރު މީހުން ބުނާތީ ވެސް އަޑުއިވޭ މަންމައާ ދިމާއަށް ފާތުމާއޭ ތީ ދެން ފިރިހެން ކުދިން ލައްވާ ކުރުވާ. މަންމަގެ އެކަމު ތިބީ ތިން އަންހެން ކުދިން، ދެން ހުސް ފިރިހެން ކުދިން. އެހެންމަ މަންމަ ގަބޫލު ކުރީ ހުރިހާ އެންމެންނަސް އެ ތަރުބިޔަތު ދޭން ޖެހޭނެ ކަމަށް. އެކަމް މިދެންނެވި ދުވަހަކުވެސް އަޅުގަނޑު ހަނދާން އެބަހުރި މާލެ އައިސް އަޅުގަނޑު ގޭގަ ކިޔަވަން ފައިބާފަ އެގޭގަ މަސް ކެނޑުން ކަހަލަ ކަންކަން ކުރުމާ ހަމަޔަށް ދުވަހަކުވެސް މަހެއް ނުކަނޑާ ހަމަ މަންމަގެ އަތުން މުޅިން މަސް ކަނޑާފަ ކައްކާފަ ކާންދޭނެ. އެކަމް ބައެއް ކަހަލަ ކަންކަން ޖެހޭނެ މަންމައާ އެއްބައިގަ ހިފައިދޭން. މާނައަކީ ދަރަށް ދާއިރުގަ ވެސް މި ބަރޯ އުފުލަ ދިނުން، މަންމަ ދަރު ކޮށީމަ އެއްޗެހި ގެންގޮސް ބަރޯ ދެން އަޅާ އެކަހަލަ މަސައްކަތްތައް ކުރަން ޖެހޭނެ. އެކަމަ އެހެން އެއްވެސް ފެމިލީއެއްގެ ކުޑަކުއްޖަކު އެހެން ނުދާނެ އަންހެނަކާ އެއްކޮށް މި ވަލަކަށް ވެސް. އެކަމަކު އެމީހުންނަށް ހިތްވަރު ދޭން ހުރޭ ގައިބާރުގަދަ ކޮންމެވެސް ބައްޕައެއް ނުވަތަ އެމީހުންގެ ކޮންމެވެސް ފިރިއެއް. އެކަމަ މަންމަގެ ނެތް އެކަހަލަ މީހެއް އެވަގުތަކު މަންމަ ބަލަން ޖެހޭ މީހެއް ހަމައެކަނި އޮތީ. ދެން އެކަމަކު ވެސް އަޅުގަނޑުމެންނަށް އެއަށްވުރެ މާބޮޑު އުފަލެއް ލިބުނު މި ދުވަސްވީ އެއަށްވުރެ މާ ތަޖުރިބާ ހުރި ބައްޕައެއް އަސްލުގަ ލިބުނީމަ. އެއީ ދީނީ ކަންތައްތަކާ މިކަހަލަ ކަންކަން އަޅުމެން ވަރަށް ކުޑަކުޑައިރުގަ ގޭ ބޮޑާށިމައްޗަށް އަރުވާ، ބައްޕަޔާއެކު ޖަމާޢަތުގަ ނަމާދު ކުރުވާ، ހުރިހާ ކަމެއް އަޅުމެން މިސްކިތަށް އުމުރުން ވަރަށް ހަގުއިރުގަ ދާން ފެށީ، ނަމާދު ކުރާނެ ހުރިހާ އެއްޗެއް އެނގި ހުރިހާ އެއްޗެއް ދަސްވެ ހަދާ. އެއީ އަޅުގަނޑުމެންނަށް މި އެކަހަލަ ބައްޕައެއް ލިބުނީމަ ލިބުނު ފައިދާ. މިކަހަލަ ވަރަށް ގިނަ ކަންތައްތަކާ ހެދި މޮންދު އަޅުގަނޑަށް ހަމަ މަންމަ ވަރަށް ޚާއްޞަ އިނގޭތޯ. މަންމަ ދެކެ ވަރަށް. އަޅުގަނޑު ހަމަ މިހާރު ހީބިހި ނަގާ އިނގޭތޯ އެބަ. ހަމީދުގެ މަންމަޔާ ބައްދަލުވީމަ އިނގެނީ ހަމީދު މަންމަޔަކީ ދަރިން ތަރުބިޔަތު ކުރުމުގަ ހަމަ ލާމަސީލު އަންހެނެއް އިނގޭތޯ. ލާމަސީލު މަންމައެއް، އަނެއްކާ ލާމަސީލު އަނބެއް. އެ ހުރިހާ ގޮތަކުން ވެސް އަޅުގަނޑަށް ހަމަ ޚާއްޞަ ޤަދަރެއް ދެވޭ އިނގޭތޯ. ހަމީދުގެ މަންމަޔަށް ހަމަ ވަރަށް، ވަރަށް ރަނގަޅު ބޭފުޅެއް. އެހެންވީމަ އަޅުގަނޑު ހަމަ ސެލިއުޓް ކުރަން ހަމީދަކަށް ވުމުގަ ވެސް މަންމަގެ ދައުރު ހަމަ ވަރަށް ބޮޑު. ދީނީ ތަރުބިޔަތާ ހަމީދުގެ އަޚްލާގާ މި ހުރިހާ ކަމަކަށް ބަލާއިރު ވެސް މަންމަގެ ދައުރު ވަރަށް ބޮޑު. އެހެންވީމަ އެކަމަށް ހަމަ އަޅުގަނޑު ވަރަށް ތަޢުރީފު ކުރަން އަދި ޝުކުރު ވެސް ދަންނަވަން އިނގޭތޯ. ހަމީދުގެ މި ރަށުގެ ވާހަކަތައް ދައްކާލާއިރު، މި ހަމީދު ރަށަށް ކޮންމެ އަހަރަކު ވެސް އެބަ ޒިޔާރަތް ކުރޭ. މަދުވެގެން އެއްފަހަރު ދެއްތޯ؟ އެހެންވީމަ ރަށުގަ ތިބި ރައްޔިތުންނާ، ރަށުގަ ތިބި ރައްޓެހިންނާ ގާތް ގުޅުން ބޭއްވުމަށްޓަކާ ހަމީދު ކުރާ މަސައްކަތް މަންމަޔަށް އަދި ޒިޔާރަތް ކުރި ކަމުގަ ވިޔަސް އަޅުގަނޑަށް ފޮޓޯތަކުން ފެނިފަ އެބަހުރި މީގެ ކުރިން. ހަމީދު ކުރާ ދަތުރުތަކުގަ ރައްޓެހިން ގޮވައިގެން ވަރަށް މަޖާކޮށްލާ މަންޒަރު ފެނޭ. ދެން އޭރު މި ފަހުން އަދި އަޅުގަނޑަކަށް ނޭނގެ ދެން ކުރި ދަތުރުގެ ތަފްސީލެއް. އެހެންނަމަވެސް ކުރިން ކުރި ދަތުރުތަކުގަ ހަމީދު ފެނުނީ ވަރަށް ބުރަކޮށް ފަލަކޮށް ހުއްޓަ. އެހެން ނަމަވެސް ކެއުމަކަށް ނުބަލާ ހަމަ ބޭނުން އެއްޗެއް ކާލާ މަންޒަރު ފެނިފަ އޮތީ. އިނގޭތަ؟ މި ކޮންކަހަލަ ދަތުރުތަކެއްތޯ ވަރަށް ކުރުކޮށް ވިދާޅުވެދެއްވާނެތޯ؟ މިހާރު ފުރަތަމަ މޮންދު މި މަންމަ ދެން އަބަދުވެސް ކަންބޮޑުވޭ. އިނގޭތަ؟ އަޅުގަނޑު ފަލަކޮށް ހުންނާތީ. ދެން މަންމަޔަށް ފެންނާނެ ދެއްތޯ އަޅުގަނޑު ހަށިގަނޑަށް އެހެން އަންނަ ބަދަލު، މިސާލަކަށް އެއްޗެހި ބަދަލުކޮށް މިކަހަލަ ކަންތައްތައް ކުރާއިރު ވެސް ފެންނާނެ ކަންނޭނގެ. މަންމަ ދެން ހަމަ ވަރަށް ދެރަވޭ. ފަހުން ދެން އަދި ކުޑަކޮށް ދަތިކުރުމުގެ ފިޔަވަޅު ވެސް އަޅާ. އެ އަޅުގަނޑުމެން ހަތަރު ފަސް ފިރިހެން ކުދިން އެއްފަހަރާ ޗުއްޓީއަށް ރަށަށް ދިޔަސް މިކަހަލަ މޮންދު ފެންނާނެ ކަންނޭނގެ ގޭގަ އިންނަ ބޮޑު މޭޒު ދެއްތޯ، ކާ މޭޒު. އެ މޭޒު މައްޗަށް އެއްކޮށް ކާން ހަދާފަ ވަކިން ހުންނާނެ. އަޅުގަނޑަށް މަންމަ ބޭނުންވާ ވަރަށް ހަމަ އެތިކޮޅެއް އަޅާ ބުނާނެ. އެހެން ކުދިން ކައިރީގަ ދަރިފުޅުމެން ބަނޑުބޮޑު ވަންދެން ކާށޭ. އަނެއް އަޅުގަނޑާ ދިމާ ދެން އަޙްމަދު ކާށޭ މީގެ މިހިރީ މަންމަޔަށް ފެންނަވަރު ދަރިފުޅާ މިވަރުން ފުދޭނެ. އަޅުގަނޑު ހަމަ އެތާ އިނދެގެން މެސެޖް ކުރާ އަޅުގަނޑުގެ ރައްޓެއްސެއް ބައެއްފަހަރު މި ސުވޭ އަޅުގަނޑުގެ ބެސްޓް ފްރެންޑް، އަނެއް އަޅުގަނޑުގެ ހަމަ ސިސްޓަރ ވަރަށް ކްލޯޒް ހަމަ ބެސްޓް ފްރެންޑް އާސި. އާސިމާ ދެމީހުން ތެރެ ކޮންމެސް އެކަކު އޭ މިއަދު މަންމަ ނެތޭ ރަނގަޅު އެއްޗެއް ގޭގަ ހަދާފައި ކޮންމެސް އެއްޗެއް ހަދާލަން އެބަ ދަމޭ. އަޅުގަނޑު ދާން ވަރަށް އެހެން ގޭން މަންމަ ދިން އެތިކޮޅު ކާލައިގެން އެ ދެގެޔަށް ގޮސް ވެސް އަޅުގަނޑު ކަން. އިނގޭތޯ؟ އެހެންވީމަ، އަސްލު ކެއުމުގަ ހަމަ ހައްދު ފަހަނައަޅާ ދިޔާމަ އަސްލު އެހާ ބޮޑަށް ފަލަވި. ދެން ތި ފާހަގަކުރައްވާ ގޮތަށް ރަށުގަ އަޅުގަނޑު ނުވެ ބަލަ އަޅުގަނޑުގެ ކޮންމެ، އަޅުގަނޑުގެ ތިބޭނެ އެކި އުމުރުގެ މީހުން. އެއާނަކަށް 40 އަހަރުގެ ރަޙްމަތްތެރިން ވެސް ތިބޭނެ. 30، 35 އަހަރުގެ، 50 އަހަރުގެ. އެހެން އެ އުމުރުގެ ކޮންމެ ބަޔަކު ދަތުރެއް ދަމުން ވެސް އަޅުގަނޑު ޗުއްޓީގަ ރަށުގަ ހުރެއްޖާ ބުނާނެ އޭ މާދަމާ މިއުޅެނީ ތުނޑީކޮޅަށް ދަތުރު ދާށޭ، ނުވަތަ ކޯރުކޮޅަށް ދަތުރު ދާށޭ. އެހެންމަ ހަމީދު ދާންވާނެ ކޮންމެސް. އަޅުގަނޑު މައްސަލައެއް ނެތޭ، ރަނގަޅު ކާއެއްޗެއް ހުރެއްޖާ ދާނަން. ދެން އެމީހުންނަށް ވަރަށް މަޖާ ކަމަކަށް ވޭ އަޅުގަނޑު އެއްކަލަ ތަންތަނަށް ގޮސް ކުޑަކޮށް މިހެން ޕްރެޒެންޓް ކޮށްލާ، މި ވީޑިއޯ އެއްޗެހި ކޮށްލާ މިކަހަލަ ކަންތައްތައް ކުރީމަ އެމީހުން ދަތުރަށް ލިބޭ ވަރަށް ބޮޑު އުފަލެއްގެ ގޮތުގަ ހަމަ އެންމެވެސް ބޭނުންވޭ އަޅުގަނޑު ދަތުރުތަކުގަ ބައިވެރި ކުރަން. އެހެން ދުވާލަކު ބައެއް ދުވަސް ދުވަހު ޖެހޭ ތިން ދަތުރު ގުރޫޕާއެކު އުޅެފަ ރަނގަޅަށް ކާލަން. އިނގޭތަ؟ އެހެން މަދެއް ނުވާނެ އަޅުގަނޑު އާންމުކޮށް އަށެއްކަ މީލް ނަގާ ދުވަހެއް. އެހެންމަ ވަރަށް ތަފާތު ތަޖުރިބާ. ދެން އަނެއްކަމަކީ މި އަޅުގަނޑު ބައްޕަ ދުނިޔޭގަ ބައްޕަ ވަރަށް ގިނައިން ބުނާ އެއްޗެއް މި ވަރަށް މި ދީނުގަ ވަރަށް މައްޗަށް މަތީ ދަރަޖާގަ އަންގަވާފަ ވާ ކަމަކީ މައިންބަފައިންގެ ރަޙްމަތްތެރިންނާ އެމީހުންގެ ކުދިން ގުޅުން ބޭއްވުމަކީ. އިނގޭތަ؟ ދެން އޭތި އަބަދުވެސް އަޅުގަނޑު ސިކުނޑީގަ ހުރޭ. ދެން ބައްޕަ އަޅުގަނޑު ހަނދާން އެބަހުރި އެންމެ ފަހު ދުވަހު ވަކިވުމުގެ ހަމަ ގަޑިއިރުތަކެއް ކުރިން އެންމެ ފަހުން ވާހަކަ ދެއްކީ ވެސް އަޅުގަނޑަށް. އެ ދުވަހު ދެން ހަމަ ވަރަށް ގިނަ ވާހަކަތައް ދެން އަޅުގަނޑަށް ފަހުން ފީލްވީ އެއީ ވަޞިއްޔަތްތަކެކޭ ބައްޕަގެ ނައިފަރު ކުދިންނާ ބެހޭ ގޮތުންނާ، އަޅުގަނޑުމެންނާ ބެހޭ ގޮތުންނާ، މަންމަޔާ ބެހޭ ގޮތުން ވަރަށް ގިނަ ވާހަކަ ދައްކާ، މަންމަޔާ ދޭތެރޭގަ ދެން ބައްޕަ ކުރާ އުއްމީދާ މިކަހަލަ ކަންތައްތަކާ ބެހޭ ގޮތުން ވަރަށް ދިގުކޮށް އެއްރެއެއްގެ 11 ޖަހާލާކަށް އަހަރު ވާހަކަ ދެއްކި. އެރޭ ފަތިހު ދެން ބައްޕަ ނިޔާވީ. އެ ދެން އެންމެ ފަހަށް އަޅުގަނޑު ވުޟޫކޮށްފަ ބައްޕަ ދަމު ނަމާދު ކުރަން ބޭއްވި. އޭގެ ފަހުން ދެން އަޅުގަނޑަކަށް މި ބައްޕައެއް ނުވެސް ފެނޭ، މާނަޔަކީ ފުރާނަ ހުއްޓަކާ. އެހެންވެ ވަރަށް ދެ އެރޭ ވެސް ފާހަގަކުރި ބައްޕަގެ ބައެއް އާއިލާ މީހުން ތިބޭނެ ކަމާ، ބައްޕަގެ ދުވަސްވީ ގާތް ރަޙްމަތްތެރި، ބައްޕަޔަކީ ނައިފަރުން ތަކަންދޫ ހިޖުރަ ކުރި މީހެއް. އެހެން ވިޔަސް ރަށުގެ ދުވަސްވީ ވަރަށް ގިނަ މީހުންނާ ބައްޕަޔާ ޚާއްޞަ ގާތްކަމެއް އޮވޭ. ދެން މިހާރު ވެސް މަންމަ ދެން ވަރަށް ބޮޑަށް އެކަން ދަމަހައްޓާ. ދޭތެރެއަކު މިހާރު ވެސް ގުޅާފަ ބުނާނެ އޭ ބައްޕަގެ މިވެނި ރައްޓެއްސަކު އެބައިނޭ ޖޯލިފަތީގަ އޭނަޔާ ވާހަކަ ދައްކާލަން ވީނަ. ދެން އަޅުގަނޑު ވަރަށް ބުރައޭ ބުންޏަސް ދަރިފުޅާ 4 ވަރަކަށް މިނެޓު ދެން ވާހަކަ ދައްކާލަން ވީނަ އޭނަ ވަރަށް އުފާވާނެ. އެހެން އެކަހަލަ މަންމަ ދެން އެޔަށް ސަޕޯޓް ދޭތީ ކަންނޭނގެ. ވަރަށް ވަރަށް ހާއްސަ ގުޅުމެއް ބޭއްވި. އެއިން ކޮންމެ މީހަކު ދިމާވެސް މިހާރުވެސް މިސާލަކަށް އެބަ އެނދުމަތިކޮށްފަ އޮތް ދެބޭފުޅަކު ވެސް އަޅުގަނޑު މިދިޔަ ހަފްތާގަ މަންމަ ހަމަ ގުޅާއިގެން ހަމަ ފޯސްކޮށްގެން މަންމަ އެ ބުނާ އެއްޗެއް ގަނެގެން އަޅުގަނޑު ޖެހޭނެ އެތަނަށް ދާން. އެހެން ގޮސް ވިޒިޓްކޮށްފަ އެމީހުންނާ ބައްދަލުކޮށް. އެހެން ވަރަށް ހާއްސަ ގުޅުމެއް ރަށުގަ އުމުރުން ދުވަސްވީ މީހުންނާ ވެސް އެކި އުމުރުގެ މީހުންނާ ބޭއްވޭ. ވަރަށް ރަނގަޅު ސިފައެއް ތީ ހަމަ. އަޅުގަނޑު ވަރަށް އުފާވޭ ހަމަ ތި ވާހަކަތައް އަޑުއިވުނީމަ. ހަމީދު، އަޅުގަނޑާ ހަމީދާ ދެން ޕްރޮފެޝަނަލް ކެރިއަރ އިނގޭތަ ވަރަށް ގިނަ އެކުގަ މަސައްކަތް ކުރަން ލިބިފަވާނީ. ދެއްތަ؟ ހާއްސަކޮށް މި އަޅުގަނޑު އަދި ހަމީދުގެ އިސްކޮށް ހުރި މީހެއްގެ ހައިސިއްޔަތުން ކުރި މަސައްކަތުގެ އިތުރަށް އަޅުގަނޑު ދެމީހުން ގުޅިގެން ހުންނާނެ ވަރަށް ގިނަ ޕްރޮޑަކްޝަންތައް އުފައްދާފަ އިނގޭތަ. ދެން އެކަން އެ ވަނީވެސް އަޅުގަނޑު ހިތުން ހަމީދުގެ ހުނަރުވެރިކަމާ، ހަމީދު އެކަމަށް ޤާބިލްވެފަ، އަދި ހަމީދު ގޮވައިގެން އެ މަސައްކަތް ކުރުމަށް އަޅުގަނޑަށް ފަސޭހަ ވީމަ، ވަރަށް ގިނަ ޕްރޮޑަކްޝަންތައް އަޅުގަނޑުމެން ދެމީހުން އެކުގަ ހަދާފަ ހުންނާނެ. އޭގެ ތެރެއިން ބައެއް ޕްރޮޑަކްޝަންތަކުގެ ވާހަކަ އަޅުގަނޑު ދައްކާލަން ހަމީދާ އެއްކޮށް. އަޅުގަނޑު ފާހަގަކުރަން މި ހަމީދާ އެއްކޮށް އަޅުގަނޑަށް އުފެއްދުނު ބައެއް ޕްރޮގްރާމްތަކުގެ ތެރޭގަ ހަމީދާ އެއްކޮށް ހަމީދުގެ ރަށަށް ޒިޔާރަތްކުރި ތިލަދުންމަތީ ދަތުރު، ހަމީދުގެ ތިލަދުންމަތީ ދަތުރު އުތީމަށާ ތަކަންދޫއަށާ ޒިޔާރަތްކޮށް އެތަނުގެ ހެދި ސިލްސިލާއެއްގެ ވާހަކަ. ހަމަ އެއާއެއްކޮށް އަޅުގަނޑުމެން ލަންކާއަށް ކުރި ދަތުރެއްގަ ވަރަށް އާދަޔާ ޚިލާފު ދަތުރެއް އަޅުގަނޑުމެން ކުރިން ޔޫއްޕެ، މަޝްހޫރު ފިލްމީ ތަރި ޔޫއްޕެއާ އެއްކޮށް ކުރޮޅި ދަތުރުގެ ނަމުގަ ސިލްސިލާއެއް އުފެއްދިން ރަމަޟާން މަހަށް ދެއްތޯ. އެހެންވީމަ، އެއާ ދެން އަދި ހަމަ އެއާއެކު ރޯދަމަހު އަޅުގަނޑު އުފެއްދި، އަޅުގަނޑު ދެން އިސްވެ އުފެއްދި ޕްރޮގްރާމެއް ސެޓަޑޭ ނައިޓް ލައިވް. ވަރަށް ބޮޑު ޝޯއެއް. ބޮޑު ޝޯއެއް. އެ ދެން އަޅުގަނޑު އެ ޕްރޮގްރާމް އުފެއްދުމުގެ މަޤްޞަދަކަށް ވީވެސް އޭރު ވީޓީވީގަ މަސައްކަތްކުރި ހުރިހާ މުވައްޒަފުން ގުޅިގެން އެ ޕްރޮޑަކްޝަނެއް އުފެއްދުން. އެހެންވީމަ އެ މަޤްޞަދު އިރާދަކުރެއްވީތީ ހާސިލް ވެސް ވި. އެހެންވީމަ މިކަހަލަ ބޮޑެތި ޕްރޮޑަކްޝަންތަކުގަ އަޅުގަނޑާ އެއްކޮށް ހަމީދު ބައިވެރިވެފަ ހުރީމަ އެ ހަނދާންތައް އާކޮށްލަން އަޅުގަނޑު ބޭނުންވޭ. ދެން އޭގެ ބައެއް މަންޒަރުތައް އަޅުގަނޑު ދައްކާލަން. ހަމީދު މި މަސައްކަތުގެ ތެރެއިން އެންމެ ފާހަގަކޮށްލެވުނު ކަންކަމަކީ ކޮބާތޯ؟ ދެން ވަރަށް ތަފާތު މި ތަޖުރިބާއެއް މި ކުރޮޅި ދަތުރު ދެއްތޯ. އެ ލަންކާގަ، މި ލަންކާއަކީ އަޅުގަނޑު މި އެންމެ ގިނައިން ދެވިފަ ހުންނާނެ ލަންކާ. އެކަމް އެ މުޅިން ވެސް ބަލިވެގެން. އެހެން އަޅުގަނޑު ފަރިތަވާނީ ލަންކާ ހޮސްޕިޓަލަށާ ހެމާސް ހޮސްޕިޓަލަށް. އެހެން އެއްވެސް ތާކަށް ލަންކާގަ ފަރިތައެއް ނޫން. އެކަމް މޮންދުއަކީ ލަންކާ ބަހަށް ވެސް ވަރަށް ފަރިތަ، ލަންކާއަށް ވެސް ވަރަށް ފަރިތަ މި ބޭފުޅެއް. އެހެންވީމަ، ވަރަށް ގިނަ ތަންތަން ބަލާލަން ލިބުނު ފުރުސަތެއް. ދެން ޔޫއްޕެއަކީ ވަރަށް ކްލޯސް އަޅުގަނޑު ދެމީހުންގެ ވެސް ދެއްތޯ ވަރަށް ގާތް ރަޙްމަތްތެރިއެއް. ދެން އަނެއްކޮޅުން އޭރުގަ ހުރީ ވީ މީޑިއާގެ ސްޓާފެއްގެ ވެސް ގޮތުގަ މި ޔޫއްޕެ. އެހެންވީމަ، ދެން އަނެއްކާ ޔޫއްޕެގެ މި ޑޯޓަރ ހުންނަނީ ލަންކާގަ. އެހެންވީމަ ޔޫއްޕެ ވެސް ވަރަށް ގިނަ ވިޒިޓް ކުރަން ޖެހޭ ގައުމަކަށް ވެފަ އޮންނަނީ. ވަރަށް ތަފާތު ތަޖުރިބާއެއް އަޅުގަނޑުމެންނަށް ދެވުނު ވަރަށް އިންޓްރެސްޓިން ތަންތަނަށް ދެއްތޯ މޮންދު. ޝޯގަ ތިން ހަތަރު ޕްރޮގްރާމެއް އަޅުގަނޑުމެން ގެނެސްދިން އިރުގަ. ހަމީދު އޭރު އަނެއް އަޅުގަނޑު ހަނދާންވޭ މި ގެރިއަކާ އެއްކޮށް ވެސް ހުންނާނެ ފޮޓޯ ނަގާފަ. ދެން އެ ގެރިއާ ހަމީދާ އެއްވަރުވީމަ ކަމަށް އަޅުގަނޑު ދެން ގަބޫލު ކުރޭ. އެހެންނަމަވެސް މިހާރު ދެން ގެރިއާ އަޅާ ކިޔާވަރެއް ނުވޭ އިނގޭތޯ. މާފު ކުރައްވާތި އިނގޭތޯ މަޖަލު. ނޫން، ނޫން، އަދި ވަރަށް މި ދެން އޭގެ އިތުރަށް އަޅުގަނޑުމެން ކޯރެއްގަ ވެސް ދަތުރެއް ކުރިން ދެއްތޯ، ވަރަށް ފައްކާ ދަތުރެއް އެވެސް. ދެން، ދެން އަޅުގަނޑުމެން އެކި ގޭގެއަށް ޒިޔާރަތް ކުރިން ދެއްތޯ. މިސާލަކަށް ހަންނާންމެންގެ ގެޔަށް އަޅުގަނޑުމެންނަށް ދެވުނު. އެއީ ދެން އަދި އެހެން ޝޯތަކެއްގެ ތެރެއިން ވެސް އަޅުގަނޑުމެންނަށް ދެވުނު. ރަންބުސްތާން ގަންނަން ވެސް ދެވުނު ދެއްތޯ. ރަންބުސްތާން ދަނޑަކަށް އަޅުގަނޑުމެން ދިޔަ ދެއްތޯ. ދެން މީގެ އިތުރަށް މި ބައެއް މެހެމާނުންނާ ބައްދަލު ކޮށްލާ މިކަހަލަ ކަންތައްތައް ކުރާ އަޅުގަނޑުމެންނަށް ދެވުނު ޝޯގެ ތެރެއިން ދެން ދެއްތޯ. މީގަ އެންމެ ޝޯގެ ނަމަކަށް ވެސް އަޅުގަނޑުމެން ދީފަ އޮތީ ކުރޮޅި ދަތުރު. އެހެންވީމަ ކުރޮޅީގަ ތިން މީހުން އަރައިގެން ދަތުރު ކުރުން މީގަ އެންމެ އުނދަގޫ ކަމަކަށް އަޅުގަނޑު މިހާރު ވިސްނަވާ އިނގޭތޯ މި އަޅުގަނޑަކީ އެހާ ބޮޑު މީހެއް މިސާލަކަށް އަޅުގަނޑު އެކަނި ކަންނޭނގެ އާންމުކޮށް ކުރޮޅިއެއްގަ އިނދެވޭނެ. އަޅުގަނޑާ ރުމޭއާ އިންނައިރުގަ ވެސް ރުމޭ އިންނަން ޖެހެނީ ފިތިގެން. އެހާ ހާލުގަ އަޅުގަނޑު މި އެއްކޮށް ރުމޭ ވެސް ދަތުރު ކުރަން ޖެހޭ. އެކަމަކު އަޅުގަނޑާ ޔޫއްޕެ، އަދި އަޅުގަނޑަށް ހީވަނީ ޔޫއްޕެ ކަންނޭނގެ އެންމެ ހާލުގަ. އާންމުކޮށް މޮންދު އިންނާނީ އެއް އަރިމަތީގަ މި އަޅުގަނޑު ތަންކޮޅެއް އެތެރޭގަ ޔޫއްޕެ މެދުގަ ދެއްތޯ. ޔޫއްޕެ ފަކީރު ދެން އެންމެ ހާލުގަ. ފިތި ބާރުވެފަ އިންނަ. އެކަމް ދެން އަޅުގަނޑު ވަރަށް ބިރުވެސް ގަނޭ މޮންދު އިންނާނީ، މޮންދުގެ ހާފް އިންނާނީ އޭގެން ބޭރުގަ. ބޭރުގަ. އެނޫން ގޮތެއް ނޯވޭ. ދެން މޮންދު ކޮމްފަޓަބަލް ދެން އެކަމަކު ދޭތެރެ ދޭތެރެ އިނދެ މޮންދު ކިޔާދޭނެ ވާހަކަ އެނގޭ މި ދޭތެރޭން ވެސް މިގޮތަށް އިން މީހެއްގެ އެއްފައި އެއްކޮށް ބުރިވެގެން ގޮސްތި. ދެން މިކަހަލަ ވާހަކަތައް ކީމަ ގަންނަނީކީ އަމަށަކު ބިރެއް ވެސް ނުވޭ. އެކަމް އެނޫން ގޮތެއް ވެސް ނޯވޭ ދެއްތޯ މޮންދު. އެ ދެން ކުރޮޅީގަ އަޅުގަނޑުމެން ކުރި ދަތުރު ކުރޮޅީގެ ކެމެރާތައް ވެސް ހަރުކޮށްގެން އަޅުގަނޑުމެން ކުރި ދަތުރު އެހެން ވަރަށް އާދަޔާ ޚިލާފު ތަޖުރިބާ އިނގޭތޯ، ތަފާތު ތަޖުރިބާއެއް. ހަމަ އެގޮތަށް މި ތަކަންދޫ ދަތުރު ވެސް އިނގޭތޯ، ތަކަންދޫގަ އަޅުގަނޑުމެން އަނެއް އުތީމަށް ވެސް ޒިޔާރަތް ކުރިން ދެއްތޯ. ވަށަފަރަށް ވެސް ދިޔަ. ވަށަފަރަށް ވެސް ދިޔަ. އެހެން ވަރަށް އިންފޮމޭޓިވް ޕްރޮގްރާމްތަކެއް ގެނެވުނު ހަމަ ތަކަންދޫއިން ވެސް އަޅުގަނޑުމެން ވަރަށް ގިނަ މައުލޫމާތުތައް ގެނެސްދެވުނު. ހިޔެއްނުކުރަން ދެން ދުވަހަކުވެސް ތަކަންދޫ މޮންދުއާ ބައްދަލު ވެދާނެ ކަމަކަށް. ދެން އަޅުގަނޑުގެ އަމިއްލަ ރަށަށް މޮންދު ވަރަށް ބޮޑަށް ގެންދަން ބޭނުންވެފަ ހުއްޓަ އެއީ މޮންދުގެ ފެމިލީއާއެކު އޭރު އަޅުގަނޑު އުޅޭތާ އަހަރު 2 އަހަރު ދުވަސް ވަނީ. އެހެން އަޅުގަނޑު ވަރަށް ބޮޑަށް ބޭނުންވި އަޅުގަނޑުގެ މެހެމާންދާރީގަ މޮންދު ހަމަ އެންމެ ސިކުންތަކު ނަމަވެސް ހުންނާނެ ދުވަހެއް. ދެން އުޅެނިކޮށް އެއްދުވަހު މޮންދު ގުޅުއްވާ ވިދާޅުވެއްޖެ ތިމަންނަ އެބަ އަންނަމޭ ކެމެރާމަނެއް ގޮވައިގެން ތަކަންދޫ. ކިހިނެއް ވާނެ ހެއްޔޭ ޝޯ. ދެން އަޅުގަނޑަށް ހަމަ ގަބޫލު ކުރަން ދަތިވި ވަރަށް އުފާވި ކަމަކަށް އެ އަސްލު އެކަން ވީ. ދެން އަޅުގަނޑަށް ހީވަނީ އެއީ ތަކަންދޫ މި ކައުންސިލަށްވެސް އަދި އުތީމު ކައުންސިލަށްވެސް އަޅުގަނޑަށް ކޮށްދެވުނު ވަރަށް ބޮޑު ކަމެއް ކަންނޭނގެ. ވަރަށް ރަނގަޅު ފުޓޭޖްތަކެއް އެބޭފުޅުންނާ ހަމަ އަޅުގަނޑުމެން ފޯރުކޮށްދިނީ. މިހާރުވެސް ވާނެ ބައެއް ކައުންސިލްތަކުގެ ފުޓޭޖްތައް. އަޅުގަނޑު ތަކަންދޫ ކުރި ދަތުރުގަ ދެން ފާހަގަކޮށްލަން އަޅުގަނޑު ރިޔަލް ދޯންޏެއްގަ މި ފަޅުތެރެއަށް ނުކުމެގެން ދިޔަ އިނގޭތޯ. ދެން އަޅުގަނޑު ވަރަށް އުފަލުން އެ ހިއްސާ ކުރިން އެ ފޮޓޯތައް އަޅުގަނޑު އެކަނި ދޯނީގަ ހުރެގެން ނަގާފަ ހުރި ވީޑިއޯއާ ފޮޓޯގެ ގޮތުގަ. އެހެންނަމަވެސް އެ ފޮޓޯގެ ފަހަތުގަ ވަނީ އެހެން ކަމެއް އިނގޭތޯ. ހަމީދުގެ އެހީތެރިކަން، ހަމީދު އޮންނާނެ އޮޑީގަ އެލިގަނެގެން ދެއްތޯ އަޅުގަނޑު ހިފަހައްޓަން. ނުފެންނަ ގޮތަށް ހަމަ ނަގާ ހުންނާނެ ދެއްތޯ. ވަރަށް އާދަޔާ ޚިލާފް ހަމަ ހަނދާނެއް. ދެން ހަމަ އެއާއެކު މި ސެޓަރޑޭ ނައިޓް ލައިވް އެއީ އަޅުގަނޑުމެން މި ހަމީދު އާ ގޮތަކަށް އަޅުގަނޑު ހުށަހަޅަން ބޭނުންވި ޝޯއެއް. ހަމީދު އަޅުގަނޑު ބޭނުންވި ގޮތަށް ބޭނުންވި ކޮސްޓިއުމްގަ އިރާދަކުރެއްވީތީ އެ ޝޯ ހަމަ ވަރަށް ރަނގަޅަށް ހުށަހަޅާދިން، ވަރަށް މަޖާ ސަކަ މިޒާޖުގަ އެ ޝޯ ނިންމާލެވުނީ. އެހެންވީމަ އެއީ ވަރަށް ހަމަ ރަނގަޅު ތަޖުރިބާއެއް. ރާއްޖޭގެ ފަހުން ދެން ދެއްތޯ މި އުފެދުނު އެންމެ މި ތަފާތު އެއް ޕްރޮގްރާމަށް ވާނެ. ވަރަށް ގިނަ ދެން އަޅުގަނޑުމެންނާ ދެން އަބަދުވެސް އެހެން ހުރިހާ ސްޓޭޝަންތަކުގެ ނޫސްވެރިންނާ ޕްރެޒެންޓަރުންނާ ޚާއްޞަ ގުޅުމެއް އޮވޭ. އަޅުގަނޑު ފުރަތަމަ ހަނދާން އެބަހުރި އެންމެ ފުރަތަމަ ޝޯ އަޅުގަނޑުމެން މި އެއާ ކުރި ރޭ ގާތްގަނޑަކަށް ހަމަ ރާއްޖޭގެ ހުރިހާ ޓީވީ ސްޓޭޝަންތަކެއްގަ އުޅޭ މި އަޅުގަނޑުގެ ރައްޓެހިން އަދި ބައެއް އޮންލައިން ނޫސްތަކުގަ ތިބި ނޫސްވެރިން ވެސް ވަކިން ހަމަ މެސެޖް ކޮށްފަ މާމަ ވަރަށް މޮޅު އާދެ، ދެން އަޅުގަނޑުމެންތައް ފެންނާނެ ދެއްތޯ. އެކަމް އެއީ 100% މޮންދުގެ މި ވިސްނުން. ދެން އެކަމް އަޅުގަނޑު ވެސް ފުރަތަމަ މޮންދު މި ޕްރޮޕޯސަލް ހަދާ މިހެން ދައްކާލާ އަޅުގަނޑު ހިތަށް އެރި ވީޓީވީގެ ހަތަރު ފްލޯ ބޭނުންކޮށްގެން ޝޯއެއް ހަދާނެ ކިހިނެއް ހެއްޔޭ؟ އަދި އެބަ ކިޔޭ ބައެއް އެއްޗެހި ފެން ބޭނުންކޮށް، ފުށް ބޭނުންކޮށް، މިއޮތް ރީތިތަން ކިހިނެއް ހޭ ވާނެ؟ އެކަމް ދެން އަޅުގަނޑުމެން ހަމަ ހުރިހާ ކަމެއް ވެސް ކުރަން އޭގެ އަނދިރި ކޮޓަރިއަކަށް. އާދެ، އެކަން ނިންމާލާ. އާދެ، އަޅުގަނޑުމެން މި ވެރިން، އަޅުގަނޑުމެން ހުރިހާ އެޑިޓަރުން ކުދިން ބައްދަލުވާން ހުރި ކޮޓަރި އެހެންތަ އެއްކޮށް ހުސްކޮށްލާފަ މީޓިން ރޫމް އަޅުގަނޑުމެން ބޭނުންކުރީ އަނެއް އަނދިރި ހޮހޮޅަޔަކަށް ދެއްތޯ. ވަރަށް ދެން ވަރަށް އިންޓްރެސްޓިން ޝޯއެއް، ވަރަށް ގިނަ ބައެއްގެ ޝައުގުވެރިކަން އެ ޝޯއަކަށް ހުއްޓުނު ޝޯއެއް އެއީ ދެއްތޯ. އަޅުގަނޑު އަނެއް ހަމީދުގެ މި ހުށަހެޅުމުގެ ޚަބަރާ ދެން މައުލޫމާތުގެ ޕްރޮގްރާމްތަކުގެ އިތުރުން ހަމީދުގެ ޚާއްޞަ އަހައްމިޔަތެއް އަޅުގަނޑަށް ފެނިފަވަނީ ދީނީ ޕްރޮގްރާމްތައް ހުށަހެޅުމުން އިނގޭތޯ. ޚާއްޞަކޮށް ރޯދަމަހެއް އަންނައިރު ހަމީދު އެއަށް ތައްޔާރުވާ މިންވަރު އަޅުގަނޑަށް ހަމަ ވަރަށް ގާތުން ފެނިފަވަނީ. ހަމީދުގެ މައުލޫމާތު މުއްސަނދިކަމާ، ދީނީ މައުލޫމާތު ވަކިން ޚާއްޞަކޮށް މި ތާޒާވެފަ މުއްސަނދިވީމަ، ހަމީދުގެ ބޭނުން އަޅުގަނޑުމެންނަށް ހަމަ ވަރަށް ބޮޑަށް ހިފުނު ޓީވީ ޕްރޮގްރާމްތައް އުފެއްދުމުގަ. ހަމީދާ ވަރަށް ގާތް ގުޅުން އޮވޭ ދީނީ ޝޭޚުންނާ ވެސް ދެއްތޯ؟ ވަރަށް ބޮޑު. ވަރަށް ބޮޑު ގުޅުމެއް އޮވޭ. އެހެންވީމަ އެއީ ޕްރޮގްރާމްތައް އުފެއްދުމަށް އަޅުގަނޑަށް ލިބުނު ވަރަށް ބޮޑު ފަސޭހައަކަށް ވެސް ވީ. އަމުދުން އަނެއް ޕްރޮގްރާމްތައް އުފެއްދުމުގަ މައުލޫމާތުގެ ޔަގީންކަން ކަށަވަރުވެގެންދޭ ހަމީދު ހުށަހަޅާ ކަމަށް ވަންޏާ. އިނގޭތޯ އަމުދުން ދީނީ ޕްރޮގްރާމްތައް. އެހެންވީމަ އެއީ ކިހިނެއް އުފެދުނު ލޯތްބެއްތޯ މި ދީނީ ޕްރޮގްރާމްތަކަށް ޝައުގުވެރިކަން އުފެދިފަ؟ މި ފަހުން ވެސް ތި އުޅުއްވަނީ ވެސް ޝޭޚުންނާ އެއްކޮށް އެންމެ ގާތުގަ. ދެއްތޯ ތިޔާ ބަދަލުގަ ވެސް ޝޭޚުންގެ ދައުރު ވަރަށް ބޮޑު. ހާއްސަކޮށް މި ޝޭޚް ފިކްރިއްޔާ ޑޮކްޓަރ އިޔާޒް. އެ އަޅުގަނޑުގެ މި ޖިމް ކޮލީގު. އެކަމް ދެން މީހުން ހިތަށް އަރާނެ ދޯ. އެ ދެބޭފުޅުން އަދިވެސް މާބޮޑު ބަދަލެއް ނާދޭ ދެއްތޯ؟ އެ ދެބޭފުޅުން ދެން ހިތްވަރު ކުރައްވާ އެބަ އިނގޭތޯ. އެބަ ކުރައްވާ. އިންޝާﷲ ބަދަލު ފެންނާނެ. މި އަޅުގަނޑަކަށް ދެން އެހާ ބޮޑަކަށް ނޭ ދީނީ ޝޯތައް ހުށަހެޅުމުގެ ތެރެއަށް ވަދެވުނީ ކިހިނެއްކަމެއް. ދެން މިހެން އަޅުގަނޑު އެންމެ ފުރަތަމަ ދީނީ ޝޯއެއް ހުށަހެޅީ މި ޑޮކްޓަރ އަފްރާޝީމް އަލީއާ އެއްކޮށް. މި އެއީ ޑޮކްޓަރ އަފްރާޝީމް އަލީގެ ހަޔާތްޕުޅުގަ ރެކޯޑް ކުރެއްވި އެންމެ ފަހު ޝޯ. އިނގޭތޯ؟ މި 2012 ވަނަ އަހަރުގެ އޮކްޓޫބަރު މަހުގެ ފުރަތަމަ ދުވަސް. އަޅުގަނޑުގެ އުމުރުން 21 އަހަރުގަ މި އަޅުގަނޑުގެ އުފަން ދުވަސް މި އާދަމް ނަސީރު އިބްރާހިމް އޭރު ސީދާ ރާސްތާގެ ނަމުގަ ގެނެސްދޭ ޝޯއެއް ހުށަހަޅަނީ. ދެން އެކަމް އެއީ އިސްލާމިކް ޔުނިވަރސިޓީގަ އެގްޒާމެއް އޮތް ދުވަހެއް ވީމަ އާދަމް ނަސީރަށް އެގަޑީގަ އާދެވޭގޮތް ނުވި. ޑޮކްޓަރ އަފްރާޝީމް އަލީއަށް މި ޓީވީ މޯލްޑިވްސުން ވަރަށް ދިގު ޒަމާންތަކަކަށް ފަހު، އަހަރުތަކަކަށް ފަހުގަ ޝޯއެއްގަ ބައިވެރިވުމުގެ ފުރުސަތު މި އޭރުގެ ސްޓޭޓް މިނިސްޓަރ މި ޝަހީމް ދެއްވަނީ. އެހެންވީމަ މި އަޅުގަނޑަށް ގުޅުއްވާ ވިދާޅުވި މިކަހަލަ މި ފުރުސަތެއް ލިބިއްޖެޔޭ. އެހެން މިރޭ ސީދާ ރާސްތާ އޮންނަ ގަޑީގަ ތިމަންނައަކަށް ވީޓީވީއަށް ދެވޭކަށް ނެތޭ. ތިމަންނަ ބޭނުމޭ ކޮންމެހެން ވެސް ޓީވީއަށް، ޓީވީއެމްއަށް ދާން. އިއްތިފާގުން އެރޭ އަޅުގަނޑާ ބައްދަލުވި އިނގޭތޯ ޓީވީއެމް. ބައްދަލުވި ދެއްތޯ؟ އޭރު މޯންދު ހުންނެވި ޓީވީގެ އިސްވެރިއެއްގެ ގޮތުގަ. އެ ޕްރޮގްރާމް ރެކޯޑް ކުރައްވާ ނުކުމެވަޑައިގަންނަވަމުން އަޅުގަނޑަށް ސަލާމް ކުރައްވާ ވަޑައިގަތީ ވެސް. އެ ލައިވް ޕްރޮގްރާމެއް ޓީވީއެމްގަ ލައިވް ޕްރޮގްރާމް ކުރިޔަށް ގެންދެވި ދެއްތޯ އިސްލާމީ ދިރިއުޅުން. ދެން އަޅުގަނޑުމެންގެ ޝޯއަކީ ވެސް މި ލައިވް ޝޯއެއް، ބައެއް ފަހަރު ރެކޯޑެޑް ޝޯއެއް. ދެން ޝޯގެ މެހެމާނުންގެ ގޮތުގަ ތިން ބޭފުޅަކު އާއްމުކޮށް ބައިވެރިވެވަޑައިގަންނަވަނީ މި އުސްތާޒް އިބްރާހިމް ރަޝީދާ، މި ޑޮކްޓަރ ގުބާދު އަދި މީގެ އިތުރަށް މި ޑޮކްޓަރ އަފްރާޝީމް. ކޮންމެ ޝޯއެއްގަ އަފްރާޝީމް އިންނަވާނެ. ދެން ދެ ބޭފުޅުން ކުރެ ކޮންމެސް އެއްބޭފުޅަކު ވަޑައިގަންނަވާނެ. ދެން އަޅުގަނޑު ދަންނަވައިފި ޑޮކްޓަރ އަފްރާޝީމް ކައިރި އެންމެ ރަނގަޅޭ ހިންގަވާށޭ ކުރިން ރެކޯޑް ކޮށްލާ ތިކަން ނިންމާލަމާ. ވިދާޅުވި ތިކަން ހަމަޖައްސާފި އަފްރާޝީމް ވަރަށް ވަރުގަދަވާނެ ވީޓީވީ ތެރެއަށް. ހުރިހާ ކަމެއް އެ ބޭފުޅާ ވިދާޅުވާ ގޮތަށް ހަމަޖެހޭނެ. ހުރިހާ މުވައްޒަފުންނާ ވެސް ވަރަށް ގާތްވާނެ. އޭރު ދެން ޚަލީލް ވީޓީވީއަށް ވަޑައިގެންފި، ޚަލީލްގެ ބެލުމުގެ ދަށުން. ދެން އަޅުގަނޑު ކައިރި ބުނި ހުރިހާ ކަމެއް ހަމަޖައްސާފި މިހާރު ބޭނުންވަނީ ހަމީދު އެކަންޏޭ. ދެން އަޅުގަނޑު ކީއްކުރަން ހެއްޔޭ؟ ބުނި ހަމީދު ވެ މިތި ހުށަހަޅަން ވާނެ. ދެން އަޅުގަނޑު ބުނި ކޮބާހޭ އާދަމް؟ ވިދާޅުވި އާދަމް މިއަދު ވަރަށް ބިޒީއޭ، މިއީ ކަންވެފަ އޮތްގޮތަކީ އެހެން މާ ގިނަ ވާހަކަ ނުދައްކާށޭ. އޭރު 1 ޖަހައިފި އިނގޭތޯ. 2 ޖަހަން ވާއިރަށް އަންނާށޭ، އަޅުގަނޑު މީނީ މަޖިލީހުގެ ކޮމިޓީއެއްގައި ވިދާޅުވި. އިނގޭތޯ؟ މި ހަމަ ނިމޭ ގޮތަށް މި ކައިރިކޮށްލަނީ އެ ކާރުގަ ރަޝީދު ގޮވައިގެން. ދެން އަޅުގަނޑު ދިޔައިރުގަ މި ވީޓީވީގެ ސީސީ ފުޓޭޖް ވެސް ހުންނާނެ. މި 2 ޖަހަން 2 މިނެޓް ނޫނީ މިނެޓެއް ހުއްޓަ އަމީންނާ ޚަލީލާ ދެބޭފުޅުން ދޮރުމަތީ ތިއްބެވި ބޭފުޅުން ކައިރި ކުރަމަން. އޭރު އަޅުގަނޑާ ފަރިޔާޒާ ދެމީހުން ވެސް އައިސް ސައިކަލް ޕާކް ކުރާތަން ފެންނާނެ. ދެން އެއީ އަޅުގަނޑު ފުރަތަމަ ދީނީ ޝޯއެއް ހުށަހެޅި ދުވަހަކީ. އޭގެ ފަހުން ދެން މަޑުމަޑުން މިހެން ދީނީ ޝޯތައް ހުށަހަޅަމުން އައިސް. ދެން އަޅުގަނޑަށް އޮންނަ ވަރަށް ބޮޑު އަސްލުގަ ދެން ހުރޭ ދީނީ އިލްމުވެރިންގެ ތެރޭގަ ބައެއް ކަހަލަ ކަންކަމުގަ ކުދިކުދި ޚިޔާލު ތަފާތު ގުޅުން ނޯންނަ ބޭފުޅުން ވެސް ތިއްބަވާ. އެކަމް އަޅުގަނޑު ވަނީ އެންމެނާސް ގުޅުން އޮންނަ ބަޔަކަށް. އަދާލަތު ޕާޓީއަށް ނިސްބަތްވާ ޝޭހުން، ޖަމިއްޔަތު ސަލަފަށް ނިސްބަތްވާ ޝޭހުން، އަދި ރައީސް މައުމޫން އެމަނިކުފާނުގެ ވިސްނުންފުޅާ މި ފިކުރުގަ ތިއްބަވާ ބައެއް ކަހަލަ ބޭފުޅުން. ބައެއް، މިހާރުސް ބައެއް ބޭފުޅުން އަޅުގަނޑު ބައެއް ޝޭހުން ހަމަ ބުނާނެ މީ އާދަޔާ ޚިލާފް މީހެކޭ. މީ ހުރިހާ އެންމެން ނަގައިގެން އުޅޭ މީހެކޭ. އިނގޭތޯ އަޅުގަނޑު ދެން އަދި ބައެއް ފަހަރު މި މަޖަލަކަސް ބުނާ އަޅުގަނޑު ކައިވެނީގަސް ތިބެންވާނެ މިކޮޅުގަ ރައީސް މައުމޫން މިކޮޅުގަ ޝޭހު ފިކުރީއޭ. އިނގޭތޯ މިގޮތަށް އަތުރާލާނަމޭ ތި އަޅުގަނޑު. އެހެންމަ ވަރަށް އަސްލުގަ ދެން އެބޭފުޅުންނަށް ޚާއްޞަ ގާތްކަމެއް ރަޙްމަތްތެރިކަމެއް އޮތުން އެއީ އެންމެ ޚާއްޞަ ކަމެއް. އަޅުގަނޑު ފާހަގަކުރެވޭ ހަމަ ދީނީ ޝޭޚުން ބައިވެރިވެވަޑައިގަންނަވަން، ޕްރޮގްރާމްތަކުގަ ބައިވެރިވެވަޑައިގަންނަވަން ވަޑައިގަންނަވާފަސް ހަމީދާ އެ ގާތް ގުޅުން އޮތީމަ އެބޭފުޅުންނަށް ވެސް ވަރަށް ފަސޭހަފުޅުވާކަން އަޅުގަނޑަށް އިޙްސާސްވޭ. މި ދީނީ ޝޭޚުންގެ އިތުރުން އިނގޭތޯ މި ވަކިން ޚާއްޞަކޮށް ރައީސް މައުމޫންއާ ހަމީދާ ގާތް ގުޅުމެއް އޮންނަކަން އަޅުގަނޑަށް ހަމަ ގައިމުވެސް އެނގިފަ އޮތީ އިނގޭތޯ. މިއަދުވެސް ތިން ފަހަރު ގުޅުއްވި. އެހެންދޯ؟ މީ ދެން ކޮންކަހަލަ ގުޅުމެއްތޯ މީ؟ ކުރިން ރައީސްކަން ކުރައްވާފަ ހުންނެވި އަދި ދައުލަތުގެ ވަރަށް ބޮޑު އިއްޒަތްތެރިއެއް. ހަމީދުގެ އުމުރުގެ ބޭފުޅަކާ މި އޮންނަނީ ކޮން ގުޅުމެއްތޯ؟ އަޅުގަނޑުވެސް ބައެއްފަހަރު ހިތަށް އަރާ އެހެން އިނގޭތޯ. ރައީސަށް ދެން ވަރަށް ކޮމްފަޓަބަލް އަޅުގަނޑާ އެއްކޮށް މި ބައެއްކަހަލަ ޗެޓްތައް ކުރަން އިނގޭތޯ. މި އަޅުގަނޑަށް ކޮންމެ ދުވަހަކުވެސް މިހާރު އަޅުގަނޑު ހިތުން ސިޔާސީ ވާހަކަތޯ ދައްކަވަނީ؟ ސިޔާސީ ވާހަކަވެސް އަޅުގަނޑާ ހިއްސާ ކުރައްވާ. މި އަމިއްލަ ދިރިއުޅުމުގެ ބައެއް ވާހަކަތައް ވެސް ހިއްސާ ކުރައްވާ. އެހެންދޯ؟ މި އަދި އެމަނިކުފާނު ނިސްބަތްވާ ސިޔާސީ ޕާޓީތަކުގެ އިންޓާނަލް ބައެއް ކަންކަން ވެސް، އަޅުގަނޑަށް އެނގޭނެ ވަރަށް ގިނަ ބައެއް ކަހަލަ ކަންކަން އެމަނިކުފާނުގެ ޕާސަނަލް ލައިފާ ގުޅުން ހުރި އިނގޭތޯ. ދެން ހަމަ ވަރަށް ރަޙްމަތްތެރި ބޭފުޅެއް. ވަރަށް ރަޙްމަތްތެރި އިނގޭތޯ. ދެން އާންމުކޮށް މިސާލަކަށް ގޭގަ ޚާއްޞަ ފަރިއްކޮޅެއް މެޑަމް ތައްޔާރު ކުރައްވާފައި އަޅުގަނޑު ފޮޓޯ ވެސް ފޮނުއްވާނެ. ދޭތެރެއަކުން ވިދާޅުވާނެ މި މިއަދު މިސްރު އެއްޗެއް ގޭގަ ތައްޔާރު ކޮށްލި ދުވަހެކޭ، ވަރަށް މީރު އެއްޗެކޭ މި. ދެން އޭގަ ލާ ރަހަތަކާއި ތައްޔާރު ކުރާ ގޮތާ ވަރަށް ދެން ހަމަ ވަރަށް ސިމްޕަލް ޗެޓްތައް ވެސް އަޅުމެން ހަމަ ދޭތެރެ ދޭތެރެން ދާނެ. ދެން ޚިޔާލު ތަފާތުވާންޖެހޭ ޚިޔާލު ތަފާތުވާންޖެހޭ ކަހަލަ ދަނޑިވަޅެއް ނާދޭ. ރައީސަކީ ވަރަށް އަންޑަސްޓޭންޑް ބޭފުޅެއް އިނގޭތޯ. އަޅުން ބައެއްފަހަރު އަޅުން ކައިރީގަ މި ސުވާލެއް ކޮށްފަ އަޅުން ކުޑަކޮށް މި އަޅުން އެނގޭ މިއަދު ތަންކޮޅެއް ވިއަޑް ޖަވާބެއްކަން މި ދޭންޖެހޭ. ދެން އަޅުން މިހެން މަޑުކޮށްލާ ހުރި ޖަވާބު، ހަމީދު ވަރަށް ޖެނުއިންކޮށް މިއަށް ޖަވާބެއް ދެއްވާށޭ. ދެން އަޅުން ހަމަ އެންމެ އާދައިގެ ލެވެލްގަ ހުރެފަ ހަމަ ވަރަށް ރީއްޗަށް މިހެން. ދެން ރައީސް ކޮމެންޓެއް ނުކުރާނެ ބައެއް ކަހަލަ އެއްޗަކަށް. ރައީސްގެ ވަރަށް އަރިސް ސިޔާސީ ބައެއް ބޭފުޅުންނަށް މިހެން ފާޑެއް ބައެއް ފަހަރު ކީފަ ހުންނާނެ. މި އެކަހަލަ ހާލަތެއްގަ ވަރަށް ރީތިކޮށް މި ހީލާފަ ދެން ހަމަ ޗެޓް ކްލޯޒް ކޮށްލާނެ. އެހެން ޓޮޕިކަކަށް ވަޑައިގެންފާނެ ނުވަތަ އިތުރު އެއްޗެއް، އިތުރު ވާހަކައެއް ދައްކަ. އަޅުމެން ގާތްގަނޑަކަށް މި 2018 ފެށިގެން ކޮންމެ ދުވަހަކު އަޅުމެން އެއްފަހަރު ވާހަކަ ދައްކަން މަދުވެގެން. ދެން ބައެއް ދުވަސްތައް ހުންނާނެ ދެފަހަރު ނޫނީ ތިން ފަހަރު ވެސް ވާހަކަ ދެއްކިފައި. އެކި ކަންކަމާ ގުޅިގެން އަޅުގަނޑުވެސް ބައެއް ފަހަރު ބައެއް ކަންކަން ރައީސާ ހިއްސާކޮށްލަން ވީމަ ގުޅާލާފަ އެހެން ވާހަކަ ދައްކާލަން. އަދި ރައީސް ވެސް ހަމަ މި ދެން އެއްވެސް ކަމެއް ނެތަސް އަޅުގަނޑުމެން ހަމަ އެވްރީ ކޮންމެ ދުވަހެއްގެ ރޭގަނޑު އަނެއް ބައިގަޑިއިރު ނޫނީ ހަމަ 20އަކަށް މިނެޓް ހަމަ ވާހަކަ ދައްކާލޭ އެ ދުވަހުގެ ކަންތައްތަކާ ބެހޭގޮތުން. ވަރަށް ދެން ތަފާތު އަޅުމެން އުމުރުގެ ވަރަށް ތަފާތު އިނގޭތޯ އަޅުމެން ދެމީހުންގެ އުމުރު. ހަމީދު ދެން ސިޔާސީ ލީޑަރުންގެ އިތުރުން އިނގޭތޯ މި ސިޔާސީ ބޭފުޅުންނާ އަދި ސެލެބްރިޓީންނާ ފިލްމީ ތަރިންނާ ދީނީ ޝޭޚުންނާ މި ހުރިހާ ބޭފުޅުން ހަމަ ހުންނަނީ ވަރަށް ގާތް ގުޅުމެއް އިނގޭތޯ. އަޅުގަނޑަކަށް ނޭނގެ އެ މެނޭޖް ކުރައްވާ ގޮތެއް. ވަރަށް ޚިޔާލު ތަފާތުވާން ޖެހޭ ކަހަލަ ކްރައުޑެއްގެ ތެރޭގަ ތި އުޅުއްވަނީ ވެސް. އެހެން ވަރަށް އަނެއް ޚާޞިއްޔަތެއް ހަމީދުގެ މި މެނޭޖް ކުރެއްވުމުގަ ރައްޓެހިން ރަޙްމަތްތެރިން ގެންގުޅުއްވުމުގަ އެކަކު އަނެކަކު ކާރީގަ އެމީހުން ހިތްހަމަނުޖެހޭ ވާހަކަތައް ނުދެއްކުމާ ދެއްތޯ މިކަހަލަ ސިފަތައް ހަމަ ވަރަށް ހުރެގެން އެކަހަލަ ބަޔަކު ގެންގުޅެވޭނެ އެއްކޮށް. މި އެންމެންނާ ވެސް ވަނީ ވަރަށް ގާތް ގުޅުމެއް ދެއްތޯ. އަޅުގަނޑަށް ފެނުނު ފިލްމަކުން ވެސް ހަމީދު ކޮންމެސް ރޯލެއް އަދާކުރެއްވިތަން. އަނެއް ދުވަހު އެބަ ފެނޭ ދީނީ ޕްރޮގްރާމް ހުށަހަޅުއްވަން އިންނަވާތަން ވެސް. އެބޭފުޅުންގެ ހަމަ ގައިމުވެސް ހުންނާނެތާ ކޮންމެސް ކަހަލަ ޚިޔާލުތަކެއް އެއާ ދޭތެރޭގަ ވެސް. ކޮމެންޓް ވެސް ކުރައްވާ. ކޮމެންޓް ވެސް ކުރައްވާ. ކޮމެންޓް ވެސް ކުރައްވާ. ލަވަ ވެސް ކިޔުއްވާ. ނަށަން ވެސް ނަށާ. މި މިއުޒިކް ވެސް ކުޅުއްވާ. މި ހުރިހާ ކަމެއްގެ ތެރެއިން ވެސް ހަމީދު ހަމަ އެބަ މެނޭޖް ކުރައްވާ ހަމަ އެންމެންގެ ގާތް ރަޙްމަތްތެރި ގޮތުގަ. ދެން އެބޭފުޅުން މީގެ ސިއްރަކީ؟ ދެން އެއީ ވަރަށް ބޮޑު، ވަރަށް އަޅުގަނޑަކަށް ނޭނގެ އަސްލު އޭގެ ސިއްރަކީ ކޮބައިކަމެއް. ދެން ވެދާނެ ސީއީއޯ ތި ފާހަގަކުރެއްވި ގޮތަށް އަޅުގަނޑަށް މި މެނޭޖް ކުރެވެނީ ރަނގަޅަށް ކަމަށް. އަޅުގަނޑު ވަރަށް ބަލަން، އަޅުގަނޑުގެ ބައެއް ރައްޓެހިން މިސާލަކަށް ހާއްސަކޮށް މި ޝޭޚް ފިކުރީ ވެސް މި އަނެއް ޑޮކްޓަރ އިޔާޒް ވެސް އިނގޭތޯ. އެބޭފުޅުންނަކީ ވެސް މި ވަރަށް މި ހިތްހަމަނުޖެހޭ ކަމެއްގެ ވާހަކަ ވިދާޅުވާނެ. ދެން އިތުރަކަށް އެ ބަހުސް ކުރިޔަކަށް ނުގެންދާނެ. އެހެންވީމަ އަޅުގަނޑަށް އެބޭފުޅުންގެ ކިބައިން ވަރަށް ބޮޑަށް ދަސްވެފަ އޮންނަ ކަމެއް އެއީ. މީހަކު ހިތްހަމަނުޖެހިގެން އެއްޗެއް ބުނީމަ ދެން ކުޑަކޮށް އެއަށް ރިއެކްޓް ކޮށްލާ ހުއްޓާލަން ވާނެ. އެހާ ބޮޑުވަރު ކޮށްލާކަށް ނުވާނެ. އެހެން އެއީ ކަންނޭނގެ މިސާލަކަށް ބައެއް ފަހަރު މި ފިލްމީ ތަރިން ދެން ބައެއް އަންހެން ކުދިން ބޭފުޅުން ވަރަށް ކްލޯޒް ވާނެ ބައެއް. ދެން އެ ކުދިން އެ ބޭފުޅުންނަކީ ދެން ވަރަށް އާންމުކޮށް ވަރަށް ބޮޑު ފޭން ބޭސް ވެސް އޮންނަ ބައެއް. އެހެންވީމަ ނުވެސް ދަންނަ މީހުންނާ އެއްކޮށް ސެލްފީ ނެގުމާ މި ކަހަލަ ކަން. އަދި އަޅުމެން ދަންނާތީވެ ސެލްފީއެއް ނަގަންޏާ ދެން ވަރަށް ކްލޯޒްކޮށް ބައެއް ފަހަރު ދެން އަޅުގަނޑަށް އެހެން ސްޓޯރީ ކޮށްލެވުނަސް އަންނާނެ ވަގުތު އަޅުގަނޑު ސްޓޯރީ ކޮށްލާތާ 10 ވަރަކަށް މިނެޓް ތެރޭ ހުސް ފުރަތަމަ އިލްމުވެރި. ހެޔޮނުވާނެ ދެން މިކަން ހުއްޓަންވީނު. ދެން އަޅުގަނޑު ހަމަ ވަރަށް ރަނގަޅަށް ރިއެކްޓް ކޮށްލޭ. އެހެން އެއީ ކަންނޭނގެ. ދެން އަޅުގަނޑަސް ދެން އެ ބޭފުޅުންވެސް ދެން ވިދާޅުވި ހަމަ އާދަޔާ ޚިލާފު ކަމެކޭ ތި އެންމެންނަށް ބެލެންސްކޮށް ތި ގުޅުން ބޭއްވުމަށް. އަޅުގަނޑު ގަބޫލުކުރަނީ މި މުޖްތަމަޢެއްގަ ހަމަ އެ ގުޅުންތައް އޮންނަން ވާނީ އެގޮތަށް ކަމަށް އިނގޭތޯ. އެހެން އަޅުމެން ބިލީވް ވޭ ދެން މުޅިން ތަފާތު ކަމެއް ދެއްތޯ. އެކި މީހުންގެ ވިސްނުން، އެކި މީހުންގެ ފިކުރު، ޚިޔާލު، އެއީ މުޅިން ތަފާތު ކަމެއް. އަޅުމެންގެ ސޮސައިޓީ އެހާ ބޮޑަށް މި ބްރޭކްޑައުން ވެގެން ނުވާނެ މި ކަހަލަ ކުދިކުދި ކަންތައްތަކާ ގުޅިގެން. ބުނަންޖެހޭ އެއްޗެއް ބުނަންޖެހޭ ހާލަތުގަ އެއްޗެއް ބުނެފަ ދެއްތޯ. ހަމަ އެ ގުޅުން ދެމެހެއްޓުމަކީ އަޅުގަނޑު ހިތަށް އަރަނީ ހަމަ މުޖްތަމަޢަކަށް ވަރަށް މުހިއްމު ކަމެއް. ބައެއްފަހަރު އިނގޭތޯ ދެން އަޅުގަނޑަށް ހީވަނީ މޮންދުން އަޅުގަނޑުގެ މި ވަރަށް ގިނަ ކަންކަން ފެނިފައި ހުންނާނެ. އަޅުގަނޑަކީ ގުޅުން ދެމެހެއްޓުމުގެ އެންމެ ކާމިޔާބު މީހެކޭ ނުބުނެވޭނެ. އެ އަޅުގަނޑުގެ ހަމަގައިމުވެސް ލައިފް، އަޅުގަނޑުގެ ކެރިއާގަ އެކަމެއް ނުވޭ. ދެން އެކަމު އޭގެ ދުރުން ބޭރުން ތިބޭ މީހުންނާ ގުޅުން ބޭއްވުމަކީ އަޅުގަނޑު ހަމަ ވަރަށް ކާމިޔާބު. އަޅުގަނޑަށްވުރެން ހަމަ ކާމިޔާބު މީހަކު ނޫޅޭނޭ ބުނެވިދާނެ ރާއްޖޭގަ. އަޅުގަނޑު އަނެއް ހަމީދު އެންމެ ފުރަތަމަ ދުށް ހަނދާން އާކޮށްލާނެ އިނގޭތޯ. އަޅުގަނޑުގެ އަޑާ ގުޅޭ ގޮތުން ހަމީދު 2007 ވަނަ އަހަރު ނޫނީ 8 ވަނަ އަހަރެއް އަޅުގަނޑު ހަނދާން ވަނީ. 9ގަ. 2009. 2009ގަ. 2009ގަ ޓީވީއެމުން އުފެއްދި އާސިފްގެ އަޑު ކިޔާ ޕްރޮގްރާމް، މުޖްތަބާ ރަޝީދު އުފެއްދި ޕްރޮގްރާމް. އެ ޕްރޮގްރާމްގަ އަޅުގަނޑުގެ އަޑާ ގުޅޭ ގޮތުން ހަމީދު ކޮމެންޓް ކުރައްވާފަ އޮއްވާ އަޅުގަނޑު ފުރަތަމަ ދުށީ އިނގޭތޯ. އެއީ ހަމީދު އަޅުގަނޑަށް ދަސްވި ހިސާބު. ދެން އޭގެކުރިން ވެސް ވީޓީވީން ހަމަ ދޭތެރެ ދޭތެރެއިން ފެނޭ ހަމީދު ހުށަހަޅުއްވާތަން. އަޅުގަނޑު ހަމަ ވަރަށް އެޑްމަޔަރ ކުރާ ވާހަކަ ކުދިން ގާތުގަ ބުނަން. އެހެން ހުއްޓާ އަޅުގަނޑުގެ އަޑަށް ކޮމެންޓް ކުރެއްވި. މިހާރުވެސް އަޅުގަނޑު މަސައްކަތް ކުރާ ޓީވީ ސްޓޭޝަންގަ އަޑު އަޅާއިރުގަ ހަމަ އެގޮތަށް ބެލުންތެރިންގެ ހިތްތައް އަޅުގަނޑުމެންގެ ސްޓޭޝަންގެ އެ ރިޕޯޓަށް ދަމާގަނެވޭތޯ މަސައްކަތް ކުރުމުގެ ގޮތުން ހަމަ މުހައްމަދު އާސިފް ނުވަތަ މޮންދުގެ އަޑާ ވައްތަރު ކުރެވޭތޯ ވަރަށް ބަލަން. ދެން އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން މިދަނޑިވަޅުގަ ހަމީދަކީ މި ވީޓީވީގަ ވެސް އަޅުގަނޑު އެއްޗަކަށް އަޑުއަޅަން ފިރިހެން އަޑެއް ބޭނުންވެއްޖެ އެންމެ ފުރަތަމަ ހަމީދުގެ އަޑު. އަޅުގަނޑު ދެން ފަހުން އައިސް އަޑު ނާޅަންތަ ދެއްތޯ؟ އެހެންމަ އެގޮތުން އަޅުގަނޑަށް ވެސް ހަމަ އެޑްމަޔަރ ކުރެވޭ ހަމީދު ހުށަހެޅުންތެރިކަމާ މަޚްރަޖާ ބަސް ކިޔުމުގަ އެ ދެއްވާ ސަމާލުކަމާ ގެންގުޅުއްވާ އުކުޅުތައް އަޅުގަނޑަށް ވަރަށް ކަމުދޭ. އެހެންވީމަ މިހާރު ހަމީދު ތި މަސައްކަތް ކުރައްވަނީ ހަމަ ނޫސްވެރިކަމުގެ ދާއިރާގަ. އެހެންނަމަވެސް އަނެއް ބޮޑަށް ލިޔުންތެރިކަމުގަ ދެއްތޯ. އެހެންނަމަވެސް ދޭތެރެ ތެރެއިން އެބަ ފެނޭ ވީޑިއޯ އުފައްދާތަން ވެސް އިނގޭތޯ. އަދި ބައެއް އަޑުއަޅުއްވާ މަސައްކަތްތައް ވެސް އެބަ ފެނޭ. އެހެން މިހާރު މި އައި ބަދަލާ ގުޅިގެން ހަމީދުގެ އެ ހުނަރުވެރިކަން ކިހިނެއްތޯ ތި ކުރިޔަށް ގެންދަވަނީ؟ ދެން މެއިންޓެއިން ނުކުރެވިދާނެ އިނގޭތޯ. މި އަޅުގަނޑަށް މިހާރު ދެން ވަރަށް މަދު. ދެން އެކަމް އަޅުގަނޑު މިހާރު ވެސް މި ވީކްޑޭސްތަކުގަ މި ޕޮޑްކާސްޓެއް ކުރިޔަށް ގެންދަނީ. އެކަމް ނިއުސް ޕޮޑްކާސްޓެއް. އެކަމަކު އަޅުގަނޑަށް މި ނެރޭޓް މި ކުރެވެނީ ހަމަ ވަރަށް ހާލަކު ފަހަރަކު ގާތްގަނޑަކަށް ހަފްތާއަކު ރިޕޯޓެއް ވެސް ނާންނާނެ. މި އާންމުކޮށް މިދަނީ ނެރޭޓް ކުރާ ކަހަލަ ރިޕޯޓެއް މި ނައިސް ހުރެދާނެ. ނުވަތަ ހަފްތާއަކު މަދުވެގެން އަޔަސް އަންނާނެ އެއްޗެއް. އެހެންމަ އޭތި ތަންކޮޅެއް މި ލެކް ވެދާނެ މިހާރު. އިނގޭތޯ އޭގެ ޑިވެލޮޕް ކުރުމުގަ ގޮންޖެހުމެއް ދިމާވެދާނެ. ދެން އެންމެ ފުރަތަމަވެސް މި ވަރަށް ކުޑަކުޑައިރުން ފެށިގެން މި މޮންދުގެ ރިޕޯޓްތައް ދެން އަޑުއަހަން. ދެން އަޅުގަނޑަކަށް ހިއެއްނުވޭ އަޅުގަނޑުމެންގެ ތެރޭ އެއްވެސް މީހަކާ މި މޮންދުގެ އަޑާ އެހާ މި ވަކިވުމެއް ނޯންނާނެ ވަރަށް ގާތްކަން. ހާއްސަކޮށް މި ހަވަޑިގަލާ އެއްޗެއް ޑޮކިއުމެންޓްރީ ކަހަލަ އެއްޗެއް. އެ ދެން ވަރަށް ކުޑައިރުއްސުރެން ބަލަމުންދާ އެއްޗެއް. ދެން ފެހިވިނައިގެ އިންނަ ރިޕޯޓްތަކާ މި އެއްޗެއް ވަރަށް ކުޑަކުޑައިރު ބަލައިގެން ވަރަށް އާދަޔާ ޚިލާފު ލޯތްބެއް އުފެދިފަ ހުންނަނީ މޮންދުގެ އަޑާ ދޭތެރޭ. ދެން މޮންދުގެ ސިފައެއްވެސް ނޭނގެ. އެހެން އުޅެނިކޮށް މޮންދުގެ ސިފަ ފެނުނުއިރު އަޑަކާ ސިފަޔަކާ އެއްގޮތަކަށް ވެސް ވައްތަރެއް ވެސް ނޫން. ދެން އެހެން އުޅެމުން މި އެއްދުވަހު މުޖޭ ގުޅުއްވާ ވިދާޅުވި މި ހަމީދުގެ އަޑު މޮންދުގެ އަޑާ ވަރަށް ވައްތަރު. އިނގޭތަ؟ ދެން އޭގެ ކުރިން ވެސް ވީޓީވީ ތެރޭގަ އެހެން ކިޔާ. އެއީ އަޅުގަނޑު ހަނދާން އެބަހުރި އެންމެ ފުރަތަމަ އަޅުގަނޑު އެއްޗަކަށް ނެރޭޓް ކުރީ މި އޮފީހުގެ މި ބޮޑު އެއްޗަކަށް ނެރޭޓް ކުރީ ނޮވެމްބަރު 3ގެ ރިޕޯޓަކަށް 2009 ވަނަ އަހަރު. ދެން އެފަހަރު އެ ރިޕޯޓް އޮންއެއާ ކުރީމަ މި އިމާދުއާ، އާމިލާޔާ، މަނިކުބޭޔާ، އިނގޭތޯ؟ މަނިކުބޭ ދެން އެއީ އެންމެ ގިނަ ފުރަތަމަ ހަމަ އަޅުގަނޑު ގައިގަ މިހެން ބައްދާ ތިމަންނަ ހީކުރީ ހަމަ މޮންދު ކަމަށް ރެސީ. އިނގޭތަ؟ މަނިކުބޭގެ ހުންނަ މި ޖޯޝީ ގޮތްގަނޑު. ތިމަންނަ ހީކުރީ ހާދަ ރީއްޗޭ ހަމީދުގެ އަޑު. ދެން އެހާ ހިސާބުން ދެން އަޅުގަނޑަށް އިހުސާސް ވެއްޖެ އަޅުގަނޑަށް މޮންދުއާ އެއްވަރަށް ނެރޭޓް ކުރެވިދާނެ. ދެން އަސްލު ކޮޕީ ކުރަން އިނގޭތަ؟ ދެން އެ ވާހަކަ ބުނެފަވެސް އޮންނާނެ ޓީވީ ޝޯގަ ވެސް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ހަމީދު އަޅުގަނޑުގެ އަޑަށް ތިކުރެއްވި ތައުރީފަށް. އަދި ހަމީދު އަޅުގަނޑު ފޮލޯ ކުރާކަން އެނގުނީމަސް ވަރަށް ބޮޑަށް އުފާވި. ހަމަ އޭރުވެސް އިނގޭތޯ މިހާރުވެސް ހަމަ އަޅުގަނޑަށް ލިބޭ ޝަރަފެއް ހަމަ. މި ހަމީދު އަނެއް ހަމީދުގެ ހުނަރުވެރިކަމުގެ ތެރެއިން އަޅުގަނޑަށް ވަރަށް ފާހަގަކުރެވޭ، ޚާއްޞަކޮށް ވީޓީވީގެ އަހަރީ ދުވަސްދުވަހު ހަމީދު މި ހުށަހަޅާ ހުށަހެޅުން. މި ޚާއްޞަ ގޮތެއްގަ މި އައިޓަމްތައް މުވައްޒަފުން ހުށަހަޅާއިރު ހަމީދުގެ އައިޓަމަކަށް އަޅުގަނޑުމެން ހަމަ ވަރަށް ބޮޑަށް އިންތިޒާރު ކުރޭ. އެ ތަފާތުވާނެކަން ވެސް އެނގޭ. ހަމީދުގެ އޭރުގެ އެ ބުރަ ހަށިގަނޑާ އެއްކޮށް ހަމަ ވަރަށް ތަފާތު ބަނޑިތައް ލައްވާލާތަން ފެނިފަ އޮތީ އިނގޭތޯ. މި އެއީ އަޅުގަނޑަށް ހަމަ ވަރަށް ފާހަގަކުރެވޭ ހުނަރެއް އިނގޭތޯ. ދެން މިއުޒިކާ ރިދަމްއާ ބީޓާ ގުޅިފަ ހުންނަ ވަރު ހަމަ ގައިމުވެސް އަޅުގަނޑަށް އެނގޭ. އެއާއެއްކޮށް ހަމަ މަދަހަ ކިޔުމާ، ލަވަ ކިޔުމާ، މިކަންކަމަކީ ވެސް ހަމީދުގެ އަޑުގެ ވަރަށް ހަމަ ހިތްގައިމު އަޑެއް އަޅުގަނޑަށް ހަމަ ފާހަގަކުރެވިފަ ވަނީ. މިކަންކަމަށް ޝައުގު ހުރެގެން މިހާރުވެސް ހަމަ އެބަ އެކަން ކުރިއަށް ގެންދަވަންތޯ؟ މަދަހަ ކިޔާކަން ހަމަ އަޅުގަނޑަށް ހަމަ ޔަގީންވެސް އެނގިފަ އޮތީ، ކަރޯކޭ ކިޔާކަން ވެސް އެނގިފަ އޮތީ. މި އެ މަސައްކަތް ކުރިއަށް ގެންދަވަންތޯ ނޫނީ މިހާރު ހުއްޓާލައްވަންތޯ ތި ހުންނެވީ؟ ނޫން، ދޭތެރެ ދެން ޕްރޮފެޝަނަލްކޮށް ނޫންތާ އަޅުގަނޑު އެކަން ކުރަނީ ކިޔަ ދެއްތޯ. އެ ދެން ހަމަ އިންޓްރެސްޓުގަ ކޮށްލަނީ. މިސާލަކަށް ރައްޓެހި ކުއްޖަކު ބައެއްފަހަރު މިހެން ވަރަށް ގާތް މީހަކު ދިމާވެގެން ބުނެދާ މަދަހައެއް ކިޔާލަދޭ މީނުން ހެއްޔޭ. ދެން އަޅުގަނޑު ހަމަ ދޭތެރެ ދޭތެރެ ހެން ކިޔާ، އެ ކުދިން ވެސް ބައެއްފަހަރު ފޭސްބުކަށް ލާނެ. ދެން އަޅުގަނޑު ވެސް ދޭތެރެ ދޭތެރެ ވަރަށް މަދުން އެކަމް ދޭތެރެ ދޭތެރެ މިހެން ހަމަ މި މަދަހައެއް ކިޔާލާފަ ލަން. ދެން އެހާ ބީޓަކާ އެއްޗިހި ދެން ނުވެ ހުންނާނެ ކަން. ދެން އެހާ ޕްރޮފެޝަނަލް ދެން ނުވާނެ. ޕްރޮފެޝަނަލްކޮށް ކުރާ ކަމެއް ނުވީމަ. އެކަމް ބައެއްފަހަރު ދިމާވާ ކަމެއް ބައެއް މީހުން ބުނާނެ އަބްދުލް ހަސަންއާ ކުޑަކޮށް އަޑު ވައްތަރޭ. ކުޑަކޮށް މުސްކުޅި ގޮތްގަނޑު. އެ އަޅުގަނޑު ވަރަށް ހަނދާން ހުރޭ މަންމަ ވަރަށް ގިނަ މި އަނެއް ކޮއްކޮ ނިންދަވަން އިންނައިރުގަސް އަދި އަނެއްބައި ފަހަރު މި ފުނާއަޅަން އިންނައިރުގަ ވަރަށް ގިނަ މަދަހަ ކިޔާނެ. އެ ދެން އަންހެންވެރިން ވަރަށް ކުރާ އަޅުގަނޑު ވަރަށް ޚާއްޞަ ކަމެއް އެއީ. މުސްކުޅިވެރިން ހަމަ ޚާއްޞަ. މުސްކުޅިވެރިން އެއީ ހަވީރު އަދި އެކަން ކުރާނީ އިނގޭތޯ. މުޅި ދުހު އެއްކޮށް ބޯހާވާލައިގެން ހެން އުޅިފަ މި އަސުރު ނަމާދަށް ދެން ވަރަށް ރަނގަޅަށް ފެންވަރާ ހަދާ ނިންމާފަ ދެން އިންނާނެ މަންމަވެސް ވަރަށް ގިނަ އުނދޯލީގަ ހަމަ ބޮޑު މިވަރު ހޮޅި ބޮޑިއެއް ހަމަ ބޮލުން ފައިބަންދެން އަޅާނެ. ދެން އެހެން އިންނަ ގަޑީގަ ވަރަށް ގިނަ އަބްދުލް ހަސަން ރަޝާދުގެ މަދަހަތައް ކިޔާނެ. ދެން އެހެން އަޅުގަނޑު ވަރަށް ގިނަ އެހެން ކިޔޭ. ދެން މިހާރު ހަމަ ކިޔަން މަދު މަދު. މި ހަމީދު އަޅުގަނޑަށް ދެން ސްޓާފް ނައިޓުގަ ސީއޯތުގަ ހުންނާނެތަ ވަރަށް ނުރައްކާތެރި ވީޑިއޯއެއް. އާ، ދެ އެކަހަލަ ވީޑިއޯ އަޅުގަނޑު ވެސް ދައްކާނެ. އެންމެ ފަހުގެ ސްޓާފް ނައިޓުގަ އަޅުގަނޑަށް ހީވަނީ ތަންކޮޅެއް އެކްސްޓްރީމްކޮށް އުޅުނު. އެކްސްޓްރީމްކޮށް. އެހެން މީހުންނަށް ދެން ބަލަން އުނދަގޫވެދާނެ ކަހަލަ މަންޒަރުތައް ފެނިގެން ދިޔަ. މި ހަމީދު އަޅުގަނޑަށް މި ޝޯގަ ނެތްތޯ އެއްވެސް ވަރަކަށް ލަވައެއް ހުށަހަޅާދެވޭ؟ ކަރޯކޭ ލަވައެއް ދެން ސްޓޫޑިއޯގަ ކިޔާލަދެވިދާނެތޯ؟ އާ، މައްސަލައެއް ނޯންނާނެ. ހިނގާ ލަވައެއް ޓްރައި ކޮށްލަމާ ދެއްތޯ؟ ކޮންކަހަލަ ލަވައެއް ރަނގަޅީ؟ އަޅުގަނޑު ޝިފުއާއެކު ކިޔާފަ ލަވައެއް އިންނާނެ މި އުމަރު ޒާހިރުގެ ލަވައެއް. މި އެއީ ލޯބީގެ މި އާލަމްގަ. ހިނގާ ލޯބީގެ މި އާލަމްގަ ކިޔާލަމާ ދެއްތޯ؟ ޖައްސާލަނީ ގޮތާ. މި ހުރިހާ ބޭފުޅުން އަޅުގަނޑާއެއްކޮށް މި ލަވަ ކިޔާލުމަކީ އަޅުގަނޑުގެ ވަރަށް ބޮޑު ރިކުއެސްޓެއް. ދެން މާ ރީތި ނޫނަސް އަޅުގަނޑު މަސައްކަތް ކުރާނަން ހަމަ ތަންކޮޅެއް ޝައުގުވެރިކޮށް ކިޔާލެވޭތޯ. ލޯބީގެ މި އާލަމުގަ މައުޝޫގުވެ ދިރުވޭތޯ. ލޯބީގެ މި އާލަމުގަ މައުޝޫގުވެ ދިރުވޭތޯ. ރޯޝަންވެ ހަޔާތު އެދޭ ފަރި ލޯބި އަސަރު ދޭތޯ. ލޯބީގެ މި އާލަމުގަ މައުޝޫގުވެ ދިރުވޭތޯ. މާމަލުގެ މަލަކާއޭ، ރާޙަތުގެ އަރާމާއޭ. މާމަލުގެ މަލަކާއޭ، ރާޙަތުގެ އަރާމާއޭ. ފަރި ޚިޔާލު ވެވޭ ލޯބިން، ފަރި ހަނދުގެ ނިޝާނާއޭ. ހައިރާންވެދަނީ އެ ހިތް، މައުޝޫގުވެ ދިރުވޭތޯ. ލޯބީގެ މި ޢާލަމުގަ، މައުޝޫގުވެ ދިރުވޭތޯ. ތަރިތަކުގެ މި ޢާލަމުގަ، އަލިކޮށް ނިބިމާއެކުގަ. ތަރިތަކުގެ މި ޢާލަމުގަ، އަލިކޮށް ނިބިމާއެކުގަ. ދަތި ކޮންމެ ޚިޔާލެއްގަ، ލަތިދީވެ އުފާ ގެނުވާ. ފަތިހެއްގެ ތަމާޝާގަ، މައުޝޫގުވެ ދިރުވޭތޯ. ލޯބީގެ މި ޢާލަމުގަ، މައުޝޫގުވެ ދިރުވޭތޯ. ތަސްލީމުވަމޭ ދުނިޔެ، ވަސްމީރު އެ މާ ބިނދެދޭ. ތަސްލީމުވަމޭ ދުނިޔެ، ވަސްމީރު އެ މާ ބިނދެދޭ. މަސްތީވެ ދެ ހިތް ގުޅުވޭ، ފަސްލީ މި ބަހާރު ތެރޭ. ގަސްދެއް އަދު މި ކުރެވޭ، މައުޝޫގުވެ ދިރުވޭތޯ. ލޯބީގެ މި ޢާލަމުގަ، މައުޝޫގުވެ ދިރުވޭތޯ. ރޯޝަންވެ ޙަޔާތު އެދޭ، ފަރި ލޯބި އަސަރު ދޭތޯ. ލޯބީގެ މި ޢާލަމުގަ، މައުޝޫގުވެ ދިރުވޭތޯ. ހަމީދު، ވަރަށް ވަރަށް ހިތްގައިމު އިނގޭތޯ، ވަރަށް ހިތްގައިމު. ހަމަ އަޑަކަށް ބަދަލެއް ނާދޭ. ހަމީދުގެ ތި ކަރޯކޭގަ، ކަރޯކޭ ލަވަ ކިޔުމުގަ އަޅުގަނޑުވެސް ވަރަށް ބައިވެރިވެލާ ހިތްވޭ. ކޮންމެސް އިރަކުން މި ސްޓޫޑިއޯގަ އަޅުގަނޑުމެން ކަރޯކޭ ވެސް ބާއްވަމޭ އިނގޭތޯ. ދުރުވަމާނެ އަޅުގަނޑާ އެއްކޮށް ލަވައެއް ކިޔާލަން ކޮންމެސް އިރަކުން. ދެން މި ޝޯގަ އަޅުގަނޑު ލަވަ ކިޔަން ކަމަކު ނުދާނެ. ހަމީދު، މި ހަމީދުގެ ދެން ޕްރޮފެޝަންއަކީ ނޫސްވެރިކަން އިނގޭތޯ. ނޫސްވެރިކަމުގެ ދާއިރާއިން ހަމީދަށް ހުންނާނެ ވަރަށް ގިނަ ކަންކަން ފެނިފަ ދެއްތޯ. އަލަށް ވަންނަ ކުދިން ނޫސްވެރިކަމުގެ ދާއިރާއިން ކުރިއަރައިގެން އަންނަ ގޮތާ، އަލަށް ވަންނަ ކުދިންނާ ދޭތެރޭގަ ނޫސްވެރިކަން ބަލަހައްޓާ މޮނިޓަ ކުރާ ވެރިންގެ ހައިސިއްޔަތުން މަސައްކަތް ކުރައްވާ ބޭފުޅުން ވިސްނުން ގެންގުޅުއްވާ ގޮތާ، އަދި އެ ބަދަލުތަކުގެ ސަބަބުން މި ނޫސްވެރިންނަށް ކުރާ އަސަރާ، މި ހުރިހާ ކަމެއް ވަރަށް ގާތުން ދުށް މީހަކަށް ވާނެ ހަމީދު. އަޅުގަނޑު ހިތަށް އަރަނީ މިހާރު ދެން ހަމީދުގެ ޕްރޮފެޝަން ވެސް މި އިލެކްޓްރޯނިކް ބްރޯޑްކާސްޓް މީޑިއާއިން ހަމަ ވަރަށް ވަރުގަދަ ނޫހަކަށް ބަދަލުވެފަ ދެއްތޯ. އެހެންވީމަ ވަރކްފްލޯ ވެސް އަނެއް މަސައްކަތް ކުރާ އުސޫލުތައް ވެސް ވަރަށް ބޮޑަށް ބަދަލުވެފަ ހުންނާނެ. އެހެން ނަމަވެސް ނޫސްވެރިކަމުގަ ހަމީދަކީ މިހާރު ހަމަ އެންމެ ފުންނާބު އުސް އެއްބޭފުޅެއް. ހަމީދުގެ ލިޔުއްވުންތަކާ، ހަމީދުގެ ހުށަހެޅުންތައް އަޅުގަނޑަށް ހަމަ ވަރަށް ކަމުދޭ. މުޅި ރާއްޖެއަށް ވެސް ހަމީދުގެ ލިޔުންތައް ހަމަ ވަރަށް ކަމުދާކަން އަޅުގަނޑަށް އެނގޭ. އެހެންވީމަ ހަމީދު މި ދާއިރާގަ މިހާރު ސީނިއާ ބޭފުޅެއްގެ ގޮތުން ހަމީދު ފާހަގަކުރެވޭ ކަންކަން އަޅުގަނޑާ ހިއްސާކޮށްލެއްވިއްޔާ ވަރަށް ރަނގަޅު އިނގޭތޯ. ނޫސްވެރިކަން މިހާރު އޮތް ހިސާބާ، ނޫސްވެރިކަމަށް ކުރިމަތިލާ ކުދިންގެ ވިސްނުން ބަހައްޓަންވީ ގޮތާ، އަދި ތަސައްވުރު މި ދާއިރާ؟ މި ސީއީއޯ ތި ފާހަގަކުރެއްވި ފަދައިން ނޫސްވެރިކަމަށް ދެން ހަމަ މިދިޔަ 12 ވަރަކަށް އަހަރު ދުވަހުގެ ތެރޭ އެބަހުރި ބަދަލުތައް އައިސް. އަޅުގަނޑު 11 އަހަރު ކޮމްޕްލީޓްކޮށް، 12 ވަނަ އަހަރެއްގެ ފުރަތަމަ ހައެއްކަ މަސް މި ފާއިތުވެގެން މިދިޔަ. ހަމަ ޖުމްލަ 11 އަހަރާ މި 6 މަސް ދުވަސް ނޫސްވެރިކަމުގަ މި ހޭދަކުރެވުނީ. އަޅުގަނޑު ހިތުން މި ރަނގަޅު ނޫސްވެރިޔަކު މި ދެނެނުގަނެވިދާނެ އެއްފަހަރު. އިނގޭތަ؟ މިސާލަކަށް އަޅުގަނޑު މީ ރަނގަޅު ނޫސްވެރިއެއް ނުވަތަ ރަނގަޅު ޕްރެޒެންޓަރެއް ކަމަށް ބަޔަކު ގަބޫލު ކުރާ ކަމަށް ވާނަމަ އަޅުގަނޑަކީ އޭގެ ހެއްކަކަށް އަޅުގަނޑަށް ފުދޭ. އެންމެ ފުރަތަމަ އަޅުގަނޑު ވީޓީވީއަށް ވަދެގެން އަޅުގަނޑު ފާހަގަކޮށްލާފި އިމާދު އަޅުގަނޑަށް މި ކުރި ވަރަށް ރަނގަޅު ކޮމެންޓެއްގެ ވާހަކަ ދެއްތޯ. ވަރަށް ބޮޑު ހިތްވަރެއް ލިބުނު އިމާދަށް އެކަހަލަ ފުރުސަތެއް އަޅުގަނޑަށް ދިނީމަ. އެކަމަ އޭގެ 24 ގަޑިއިރު ފަހުން އިމާދު ހިތްމަރާލާ ވަރު ކަމެއް އަޅުގަނޑަށް ވެސް ކުރެވުނު. ތިލަފުއްޓަށް އޭރުގަ މާލޭގަ ތިބޭ ނޫސްވެރިން ޚަބަރު ހޯދާނީ ލިޔެފަ، ތިލަފުއްޓަށް ފޮނުވީމަ އަލުން އަޅުގަނޑުމެން ޖެހޭނީ އެތާ އިންނަ ސިސްޓަމަކުން ޕްރިންޓް ނަގައިގެން އަޅުގަނޑުމެންގެ އަސްލު ސަރވާގަ އެއްޗިހި ލިޔަން. މާނަޔަކީ ހަމަ ޚަބަރަށް ހާއްސަ ސިސްޓަމްތަކެއްގަ އެއްޗިހި ލިޔަން ޖެހޭނެ. އެ މި މަސައްކަތް ކުރަން ވެގެން ދެން އޭރު އަޅުގަނޑަކަށް ނޭނގެ މި ކޮމްޕިއުޓަރ ޓައިޕް ކުރާކަށް. ވާހަކަ ކޮމްޕިއުޓަރެއް ނޭނގެ. އިނގޭތަ؟ ކޮމްޕިއުޓަރ ކޯޗެއްކަމެއް އެހާ ބޮޑަކަށް ނޭނގެ. އަޅުގަނޑު ގްރޭޑް 7ގަ އެންމެ އަހަރަކު މި އެމްއީއެސްގަ މި ކޮމްޕިއުޓަރ ކިޔެވުނީ. މި ޑިސިޕްލިން މި ފިޔަވަޅުތަކެއް އަޅުގަނޑުމެންނަށް އެޅީމަ އަޅުގަނޑުމެން ކްލާސް ސަސްޕެންޑް ކުރި. އެއީ ކުދިން މި ވިޔާނުދާ އަނެއް މި އެއްޗިހިތަކެއް މި ސްކޫލްގަ ކޮމްޕިއުޓަރ ލެބްގަ ބޭނުންކޮށްގެން އެއްކޮށް މުޅި ކްލާސް އެއްކޮށް ސަސްޕެންޑް ކުރި. ދެން އަޅުގަނޑަށް ވެސް އަޅުގަނޑު ރަނގަޅަށް ހުރި ކުއްޖާ ވެސް ގެއްލުންވި. އެހެން އެހާ ހިސާބުން ދެން ކޮމްޕިއުޓަރ ކިޔެވުން ހުއްޓާލި. 8 9 10އެއްގަސް ނުކިޔަވާ. ތަކަންދޫގަ އަޅުގަނޑު އެކަކުން 7ކަށް ކިޔެވިއިރުގަ ތަކަންދޫގަ ކޮމްޕިއުޓަރެއް ނުހުރޭ. ކޮމްޕިއުޓަރެއް ސްޓަޑީއެއް ނޫން، އިލްމެއް ނޫން އޭރަކު. އެހެމަ މި ފުރަތަމަވެސް ކޮމްޕިއުޓަރެއް އަޅުގަނޑަށް މި އެގޮތަށް މަސައްކަތް ކޮށްލަން ލިބުނީ ވީޓީވީއަށް ވަދެ. އެހެމަ އަޅުގަނޑަކަށް ނޭނގެ އަކުރުތައް ވެސް މި ހުންނަނީ ކޮންތާކު ކިހިނެއްކަން. ދެން ފަހަރަކު އަކުރެއް ބަލާ އިމާދު ދިން ޚަބަރެއް 7 ޖެހިއިރު އިމާދު އަޅުގަނޑަށް އޭތި އެރުވި. 7 ގަޑި ބައިގަ ވެސް އެ ޚަބަރު ނައިސްގެން އިމާދު އޭނަގެ ކެބިންނުން ނިކުމެ އަޅުގަނޑު ކައިރި އައިސް ބުނީ ކޮބާހޭ؟ އަޅުގަނޑު ބުނީ މިހާރު މި ނިންމާލަނީ. ބުނިއިރު އޭރު ދޮޅު ގަޑިއިރު ވެއްޖެ މިވަރު ކުޑަކުޑަ ޚަބަރުކޮޅެއް ލިޔަން ވެގެން. ދެން އިމާދު އަޅުގަނޑު ކައިރީގަ އަތްޖަހާލާ ބުނީ ދޮންކަލޯއޭ ކިތަންމެ މީހަކު ގެންގުޅެން ބޭނުންވިޔަސް ތި ލެވަލްގެ މީހަކު ގޮވާ، އިމާދު ބުނާ ރާގުގަ އިނގޭތަ؟ ތި ލެވަލްގެ މީހަކު ގޮވައިގެން އަހަންނަކަށް ހިއެއްނުވޭ މީހަކު އުޅޭނެހެންނެއް. ވަރަށް ދެރައޭ ތިމަންނަ ކުރި ހުރިހާ އުއްމީދެއް ގޮއްސިއޭ. ދެން ވަރަށް ދެރައޭ ވަގުތުކޮޅެއް. ދެން ވަރަށް މަސައްކަތް ކުރި. ހަމަ އޭގެ ފަހުން ދެން ހަމަ އެނީ ޓައިމް ކިތަންމެ ކުޑަ ހުސް ވަގުތުކޮޅެއް ލިބުނަސް ޓައިޕް ކުރަން ދަސްކުރި. ކުދިން ލިޔާ އެއްޗިހި ބަލާ ދެން އެ ޑިވެލޮޕްމަންޓް ގެންނަ. ދެން އޭގެ ތެރެއިން ވަރަށް ބޮޑަށް އެހީތެރިވި އެކަކު އަޅުގަނޑު މި ފާހަގަކުރި ގޮތަށް މި ޒާހިރު ބަކާ ދެއްތޯ. ޒާހިރު ވެސް މި ސުޖާ އަދި މީގެ ތެރެއިން ރިފާ، ޒޭނާ، ސޮފްޓް، ޝިފޫ، އަނާ، ޒީނާ، ޒައިނާ. ދެން މި ހުރިހާ، ދެން މި އެންމެން ހަމަ ވަރަށް ވަރަށް ބޮޑު ސަޕޯޓެއް އަސްލުގަ ދިން. މި ޚާއްޞަކޮށް ދެން މިހެން ލޯންޗުމަތީގަ އިންނަ ރާނާ ވެސް ބައެއް އެއްޗިހި ވަރަށް ގިނަ އެހެން ބުނެދޭ. އެހެން އަޅުގަނޑުގެ ވާހަކަޔަކީ އަޅުގަނޑަކީ، އަޅުގަނޑުގެ ފަރާތުން ވީޓީވީއަށް ކިހާވަރެއްގެ އަނެއް މި އެހީތެރިކަމެއް ލިބިދާނެކަން އިމާދަށް ދެނެގަންނަން ނެގި ދެތިން ހަތަރު މަހެއްހާ ދުވަސް. އެހެންވީމަ ރަނގަޅު ކުއްޖަކު ހޯދަން އަސްލުގަ އެބަ ޖެހޭ ބައެއްފަހަރު ތަން ހިންގަން ތިބޭ ވެރިން ވެސް ކެތްތެރިވެލަން. ތަންކޮޅެއް އެ ކުދިން އެ އަސްލުގަ ކިހާވަރެއްގެ ޕޮޓެންޝިއަލް ކުދިންނެއްތޯ ދެނެނުގަނެވިދާނެ އެއްފަހަރު. ދެން ނޫސްވެރިކަން މިހާ ބޮޑަށް ފުޅާވެގެން ދިޔައިރު ދެން އަޅުގަނޑުގެ އިލްތިމާސް އިނގޭތޯ މި ރަނގަޅަށް ހެޔޮގޮތުގަ ދެން މިކަން ކުރުން. އަޅުގަނޑު ދެން މިހެން ފާހަގަކުރާއިރުގަސް އަޅުގަނޑު ގަބޫލުކުރަން މި އަޅުގަނޑުމެންގެ ވެސް ނޫސްވެރިކަމުގެ އެންމެ ކުރީކޮޅު ފަހަރެއްގަ ހަމަ އަޅުގަނޑުމެން އަތުން ވެސް ގޯހެއް ހެދިފަ ވެދާނެ. ޕްރެޒެންޓިން ކެރިއާގަސް ގޯހެއް ހެދިފަ ވެދާނެ. އެކަމަކު އަޅުގަނޑުމެންގެ އަމާޒެއް އަބަދުވެސް އެކަހަލަ ކަމެއް ގޯސްކޮށް ދިޔައްޔާ ދެން ތަކުރާރު ނުކުރުމަކީ. އަޅުގަނޑު ހަމަގައިމުވެސް މި ޔަގީންކަން ދޭ މިހާރު އަޅުގަނޑު ލިޔެފަ ޕަބްލިޝް ކުރާ ޚަބަރެއް ނުވަތަ އަޅުގަނޑު ލިޔެފަ މި އެޑިޓޯރިއަލް ބޯޑަށް ފޮނުވާ ޚަބަރެއް އެއީ ސައްހަ މި އޭގެ ސަބަބުން މި ގައިމުވެސް ގޯސް ނަތީޖާތަކެއް އެ ޚަބަރުގަ ހުރި މައުލޫމާތެއް ގޯސްވެގެން ދޮގުވެގެން ކަމެއް ގޯހެއް ނުހިނގާނެ ކަމުގެ ޔަގީންކަން އަޅުގަނޑުގެ އަމިއްލަ ނަފްސަށް ލިބިގަތުމަށްފަހު އެ ޚަބަރެއް ދޫކޮށްލަން. އެހެންވީމަ އަޅުގަނޑު ހިތުން އަލަށް ޖާނަލިޒަމްގެ ތެރެއަށް ނިކުންނަ ކުއްޖަކު ވެސް ވިސްނާލަން ވަރަށް މުހިއްމު ކަމެއް. އަދި މިހާރު ޖާނަލިޒަމްގެ ތެރޭ، މިހާރު ޖާނަލިޒަމް މިއޮތީ ވަރަށް ބޮޑަށް ފުޅާވެސް ވެފަ، ވަރަށް ބްރޯޑް ވެފަ. އަނެއްކޮޅު މީގެ ތެރޭ ވަރަށް ބޮޑަށް މި ޕޮލިޓިކަލް މި ވިސްނުން އެބަ ވަދޭ. އެ ސިޔާސީ އެކި ފިކުރުތަކަށް ބައެއް ފަހަރު އެބަ ޚަބަރުތައް ބައްޓަން ވެގެން ވެސް ދޭ. ސިޔާސީ ބައެއް މީހުންގެ ވާހަކަތައް ވަރަށް ބެލެންސްކޮށް ގެނެސް ނުވަތަ ވަރަށް ޕޮޒިޓިވްކޮށް ގެނެސް އަނެއްބައި މީހުންގެ ވާހަކަތައް، އަނެއްބައި ބޭފުޅުންގެ ވާހަކަތައް ގެންނައިރު ވަރަށް ނެގެޓިވްކޮށް ބައެއް ފަހަރު އެބަ ގެނެ. އެކަމަ އަޅުގަނޑު ހިތުން އަޅުގަނޑުމެންގެ ޕްލެޓްފޯމަކީ އެކަހަލަ ޕްލެޓްފޯމެއް ނޫން. ހުރިހާ އެންމެންނަށް ވެސް ހަމަ އެ އޮންނަ މި ދޭން ޖެހޭ ރެސްޕެކްޓަކާ އެއްކޮށް އެ ކަންކަން ކުރަނީ. ދެން އަލަށް ނިކުންނަ ކުދިން ވަރަށް ބޮޑަށް ވިސްނާލަން އަޅުގަނޑު އެދޭ އެއްކަމެއް މި އެކަށީގެންވާ ވަގުތު ދެވޭ، އަދި މީގެ ތެރެއަށް ވަރަށް ބޮޑަށް ޝައުގުވެރިވާ ކުދިންނަށް ނޫނީ ކުރިއަކަށް ނޫސްވެރިކަމުގަ ނުދެވޭނެ އިނގޭތަ؟ އަޅުގަނޑު ހިތުން އަޅުގަނޑުމެންނަށް މި 10 ވަރަކަށް 11 ވަރަކަށް އަހަރު މިހާ ހިސާބަށް އާދެވުމުގެ އެންމެ ބޮޑު އަނެއް އެއް ސިއްރަކީ މި މަސައްކަތަށް އެކަށީގެންވާ ގޮތެއްގަ އެ ފަހަރެއްގަ މި އެންމެ މޮޅު މީ ތިމާޔަކީ އެހާ ގާބިލް މީހަކަށް ނުވެދާނެ. އެކަމަކު އޭނަ ކުރާ މަސައްކަތަކުން މި އެ ގާބިލް މީހަކަށް ވެވިދާނެ. އަޅުގަނޑަށް ހީވަނީ އަޅުގަނޑާއެކީ މަސައްކަތް ކުރި ވެރިންނަށް އިމާދަށް، މޮންދުއަށް، ޚަލީލްއަށް، އަމީންއަށް، ޝަމީމްއަށް، މި ބޭބޭފުޅުންނަށް އެނގޭނެ އަޅުގަނޑުމެން ގައިގަ ހުރި ވަރަށް ވީކް، ވަރަށް ގިނަ ވާހަކަތައް ދައްކަން. ތިބޭފުޅުންނަށް ހަމަ ވަންނަވާ ތެރޭގަސް ހަމީދު ގެންގުޅެން ނުޖެހޭ ބައިވަރު ސަބަބުތައް ކީދާނެ. އެކަމު އަޅުގަނޑުމެން އަނެއް 2 އަވާސްގަ އެބަ ބުނެދޭން ހަމީދު ގެންގުޅެން ޖެހޭ ސަބަބު. އެހެންވީމަ، އޭނަގެ ނެތް ކެޕޭސިޓީ، ނެތް ހުނަރުވެރިކަން ބޭނުންކޮށްގެން ވެސް ކުރިއަށް ދެވޭތޯ އަސްލު މަސައްކަތް ކުރަނީ. އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން މިދަނޑިވަޅު އިނގޭތޯ، އަޅުގަނޑު ދުށް ނޫސްވެރިންގެ ތެރެއިން ހަމީދަކީ އެންމެ އަވަހަށް ޚަބަރު އުފައްދާ ނޫސްވެރިޔާ އިނގޭތޯ. އެ ހަމަ ގައިމުވެސް އެ ބީޓެއް ނުކުރެވޭ. ވަރަށް އަވަހަށް ލިޔެވޭ ދެއްތޯ؟ ވަރަށް އަވަހަށް ލިޔެލާނެ. އަޅުގަނޑު ހަމަ މި ކަމެއް ހިނގަމުން ދާއިރު، ހަމީދު މި ޚަބަރު އެބަޖެހޭ ހަދާލަން. އެ ޚަބަރު ވީޑިއޯއިން ބަލަން އިނދެގެން، އެ ވީޑިއޯ ނިމޭއިރު އިންނަނީ ޕަބްލިޝް ވެސް ވެފަ. އެހެންވީމަ އެހާވެސް ފާސްޓް ނޫސްވެރިޔާ ހަމީދަކީ. ހަމީދު އެ ވިދާޅުވެދެއްވީ ހަމީދު ސްޓްރަގްލް ކުރެއްވި ކަންކަން ދެއްތޯ. އެހެންވީމަ އެ ސްޓްރަގްލްގެ ތެރެއިން ހަމީދަކީ މިއަދު ރާއްޖޭގެ ފެންވަރުގަ ހަމަ އެންމެ ކުރީ ސަފުގަ ގުނާލެވޭ ނޫސްވެރިޔަކަށް ވީކަމީ ހަމަ ގައިމުވެސް ވަރަށް ބޮޑު ހިތްވަރެއް، ވަރަށް ބޮޑު ޤުރުބާނީތަކެއް ވެގެން އެހެން ވާނީ. އެހެންވީމަ އެއީ ދެން ތިބި ނޫސްވެރިންނަށް ވެސް ހަމަ ފިލާވަޅެއް ގޮތުގަ އަޅުގަނޑު ގަބޫލު ކުރަން. އެހެންވީމަ އެކަން އެގޮތުގަ ހުރިހާ ނޫސްވެރިން ބަލައިގަނެގެން އެ ހިތްވަރު ލައިގެން މަސައްކަތް ކުރުމަކީ ހަމަ ގައިމުވެސް އަޅުގަނޑު މި ދާއިރާގަ އުޅުނު މީހެއްގެ ހައިސިއްޔަތުން ހަމަ ވަރަށް ބޮޑަށް އެދޭ ކަމެއް އިނގޭތޯ. އެހެންވީމަ ހަމީދު ތި ދެއްކެވި މިސާލުން އިބްރަތް ލިބިގެން ހަމަ މިހާރުގެ ޒުވާން ޖީލު ނޫސްވެރިކަމުގެ ތެރެއަށް ވަދެ، ނޫސްވެރިކަން ތަރައްގީ ކުރުމަށް މަސައްކަތް ކުރުމަކީ ހަމަ ވަރަށް މުހިއްމު ކަމެއް. އެއީ މި ޤައުމަށް ވަރަށް މުހިއްމު ޕްރޮފެޝަނެއް. އެ ޕްރޮފެޝަން ހެޔޮގޮތުގަ ބޭނުންކޮށް، އެތިކަލް ޖާނަލިޒަމް ރަނގަޅު ޒިންމާދާރު ގޮތެއްގަ ކުރުމަކީ އަޅުގަނޑު ހިތުން ހަމަ ވަރަށް މުހިއްމު ކަމެއް މި ޤައުމަށް. އެހެންވީމަ އެކަމުގަ ދެމިތިއްބަވާނެ ކަމަށް އަޅުގަނޑު އުއްމީދު ކުރަން ހުރިހާ އިނގޭތޯ. ހަމީދު، ނިންމާލުމުގެ ގޮތުން ދެން އަޅުގަނޑު މިއަދު މި ދެއްކީ މުޅިން ވެސް ހަމީދުގެ ސިއްހަތާ ހަމީދުގެ އައި ބަދަލުގެ ވާހަކަޔާ މިކަހަލަ ވާހަކަތަކެއް ދެއްތޯ. މި ނިންމާލުމުގެ ކުރިން އަޅުގަނޑު ހިތަށް އަރަނީ އެ ވާހަކަތަކުގެ އަލީގަ ހަމީދުގެ ދިރިއުޅުން ބައްޓަން ކުރުމަށް ދެން ވިސްނަވާފަ އޮތް ގޮތަކީ ކޮބައިތޯ އަހާލާނަމޭ. ހުރިހާ ބޭފުޅުން ވެސް ކޮމެންޓު ކުރެއްވި، ހުރިހާ ބޭފުޅުން ވެސް މަންމަ ވެސް ފާހަގަ ކުރައްވައިފި ހަމީދު ޒަވާޖީ ހަޔާތެއް ފެށުން މުހިއްމު ކަމުގެ ވާހަކަ އިނގޭތޯ. އެހެންވީމަ އަޅުގަނޑު ވެސް އަޅުގަނޑުގެ އަންހެނުން ވެސް ހަމަ ވަރަށް ބޭނުންވެފައި ކަމެއް ހަމީދު ގާތު ތަކުރާރުކޮށް އެދެމުން ދާ ކަމެއް. ދާ ކަމެއް ދޯ. އެހެންވީމަ މި ޚަބަރު އުފާވެރި ޚަބަރަކަށް ހައްދަވާލަ ދެއްވާނީ ކޮންއިރަކުންތޯ އަހާލާފަ ނިންމާލަން އަޅުގަނޑުގެ ހިތުގަ އޮތީ އިނގޭތޯ. ދެން ވަރަށް މިހާރު ދެން ދިރިއުޅުމަކާ ދޭތެރޭ ވިސްނަން ޖެހޭ ދެއްތޯ. ދިރިއުޅުމަކަށް ދާން ވެސް އެބަ ޖެހޭ، މާބޮޑަށް ލަސް ވެސް ވެއްޖެ. ދެން މަންމަގެ ޕްރެޝަރު ދެން އެހާ ބޮޑަށް އެ ހުންނަނީ މިހާރު ކޮއްކޮ ކައިވެނިކޮށްގެން އުޅޭތާ އަޅުގަނޑު ހިތުން 6 އަހަރު، 7 އަހަރަށް ވުރެސް ގިނަ ދުވަސް ވެދާނެ ކަންނޭނގެ. ދެން ކޮއްކޮމެން މާ ކުޑައިރު މީހުންނާ އިނުން އެ ދެން ވަރަށް ބޮޑު ޕްރެޝަރެއް. ކޮއްކޮ މިހާރު އަލްޙަމްދުލިއްލާހް ހަމަ ރަނގަޅު އުފާވެރި ދިރިއުޅުމެއް އުޅޭތާ، ރަނގަޅު ފަހަރި އަޅުގަނޑުމެންނަށް ހޯދާދީ އުޅޭތާ ވަރަށް ގިނަ ދުވަސް. ދެން އަޅުމެން ފެމިލީ ހުރިހާ ކުދިން ވެސް މީހުންނާ އިނދެގެން އުޅެނީ. އެހެންވީމަ ކަންނޭނގެ ދެން މަންމަ އެހާ ބޮޑަށް އެކަން ކުރަން. ދެން ތި ފާހަގަކުރެއްވި ޝޯގަ ބައިވެރިވި އެހެން ބޭފުޅުން މި ނުބުނެވޭނެ ވަރު ދެ ބޭފުޅުން ނުބުނި. އެއީ އަޙްމަދު ރިފާއުއާ އަނާޔާ ދެއްތޯ. އަނާޔަކަސް ނުބުނެވޭ، ރިފާއަކަސް ނުބުނެވޭ، ތާ އަޅުގަނޑު ކައިރި އެކަން ކުރާރެކޭ. ފުރަތަމަ އެ ދެ ބޭފުޅުން ކޮށްގެން ތާ ދެއްތޯ. އެހެންވީމަ، އަޅުގަނޑު އުއްމީދު ކުރަން އިނގޭތޯ މި 2021، 2021 މިދާ؟ 2021 ނޭނގެ ދެއްތޯ، 2020 މިދިޔައީ ވަރަށް އެހެންކަހަލަ ގޮތަކަށްތާ. 2021 ވަނަ އަހަރު ނިމޭނީ އަޅުގަނޑު މީހަކާ ކައިވެނިކޮށްގެން ހުއްޓަކަމަށް އަޅުގަނޑު ވަރަށް ދެކޭ ހިތްވޭ. އިންޝާﷲ. އެކަހަލަ ބައެއް ޑިސްކަޝަންތައް އެބަ ކުރިއަށް ދޭ އިނގޭތޯ އިންޝާﷲ. ދެން މި އަދި ކުޑަކުޑަ ވަގުތުކޮޅެއް ބޭނުންވަނީ. އަޅުގަނޑު ދެން ސީރިއަސްކޮށް ދެން މޮންދޯ އިނގޭނެ ކަންނޭނގެ އަޅުގަނޑު މިކަހަލަ ކަމަކާ ނޫޅެން މި ހުރިހާ ދުވަހަކު ދެއްތޯ. އެހެން ދެން މިހާރު ދެން އިރާދަކުރެއްވިޔާ އެ މަސައްކަތް އެބަ ކުރެވޭ. ދެން 2021 ނިމޭއިރު އިރާދަކުރެއްވިޔާ ޑަބަލް ވުން އުއްމީދަކީ. އެންމެ އުފާވާނެ އެއްބޭފުޅަކީ ހަމަގައިމުވެސް ހަމީދުގެ މަންމަ. އިންޝާﷲ. ތަކުރާރުކޮށް އެ ވާހަކަ ދައްކަވާ ބޭފުޅެއްތަ ދެއްތޯ؟ ހަމީދު ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ އަޅުގަނޑާއެކު ތި ހޭދަކޮށްލެއްވި ވަގުތުކޮޅަށްޓަކާ. މި އަޅުގަނޑު ހަމީދަށް މި ދަޢުވަތު ދިނީ ހަމަ ހަގީގަތުގަވެސް ހަމީދަށް ތިޔަ ބަދަލުގެ ސަބަބުން ވީ އުފާ ހިއްސާކޮށްލުން އެއްކަމަކީ. އަނެއްކަމަކީ އަޅުގަނޑުގެ ކެރިއަރގަ ހަމީދަކީ ހަމަ ވަރަށް މުހިއްމު ބޭފުޅެއް އިނގޭތޯ. އެހެންވީމަ އެ ވާހަކަތައް ދައްކާލާ ހަނދާން އާކޮށްލުމަށް ދެން އަޅުގަނޑުވެސް މިކަހަލަ ކަމެއް ފަށައިގެން އުޅޭއިރު އަޅުގަނޑަކީ ދެން ދުވަހަކުވެސް ހުށަހެޅި މީހެއް ނޫން. އެހެންވީމަ ހަމީދުގެ ހުށަހެޅުމުން ވެސް ފިލާވަޅު ލިބިގަނެގެން އަޅުގަނޑަށް ވެސް ކުރެވޭ ކަމެއް ހަމީދަށް ދައްކާލުމުގެ ވެސް ނިޔަތުގަ އިނގޭތޯ. އާދެ، ވަރަށް ރަނގަޅު. އަޅުގަނޑު އަބަދުވެސް ހިތަށް އަރާ މޮންދު ޓީވީ ޝޯއެއް ހުށަހަޅުއްވާނެ ނަމައޭ. އޭރުގަ އިނގޭތޯ. ދެން އެކަމު މޮންދު ޓީވީއެމްގެ އެކަން ނުކުރެއްވީމަ ދެން އަޅުގަނޑަށް ޔަގީން ވީޓީވީގެ މޮންދު ކެރިއަރގަ ނުކުރައްވާނެ. ދެން އެކަމް ހަމަ ވަރަށް ބޮޑު ސަޕްރައިޒެއް އެންމެ ފުރަތަމަ ޕޮޑްކާސްޓެއްގަ އަދި އެ ޕޮޑްކާސްޓް ވެގެން ދިޔައީ މި އަޅުގަނޑު ހިތުން އަޅުމެން ހުރިހާ އެންމެންވެސް ވަރަށް މި އާދަޔާ ޚިލާފް މި ޝައުގެއްގަ ބަލަން ބޭނުންވި ހުރިހާ ގޮނޑިތައް ފުރާލާފަ ތިބި އަޅުމެން އެންމެ މި ދާއިރާގެ އެންމެ އިސް މީހުން ގޮތުގަ ޚަލީލާ މަސްއޫދާ އިއްބެ އަދި އިއްބެ، އާދެ، އިނގޭތޯ. މި އެހެންވީމަ އެ ބޭފުޅުންނާއެއްކޮށް މޮންދު މި ޖާނީ ފެއްޓެވުން އެ ވަރަށް އުފާވެރިކަން. އަޅުގަނޑު ހަމަ މި ކުޑަޔަސް އަޅުގަނޑު ހަމަ މި މޮންދު އަރިހުގަ ރިކުއެސްޓް ކުރަން މިކަން ދޫނުކޮށްލަވައްޗޭ. ކުޑަކުޑަކޮށް ދޭތެރެ ދޭތެރެ އަބަދުވެސް މިކަހަލަ ކަންތައްތައް ކޮށްލައްވާށޭ. ދޭތެރެ ދޭތެރެއިން ކޮށްލާނެ ދެއްތޯ. ހަމީދުގެ ތި ޕްރޮފެޝަންގެ ހަމީދު ކުރިއަށް ވަޑައިގަތުމަކީ އަޅުގަނޑު ހަމަ ވަރަށް ބޮޑު އުއްމީދެއް އިނގޭތޯ. ހަމީދުގެ ލިޔުއްވުންތައް ތަކުރާރުކޮށް ފެނިގެން ދިޔުމަކީ ހަމަ އަޅުގަނޑު ވަރަށް އެދޭ ކަމެއް. ހަމަ އެއާއެކު ހަމީދު ޓީވީ ޕްރޮގްރާމްތައް ކޮންމެ ސިފައެއްގަ ސްކްރީނުން ނުގެއްލި، އަދި އަމުދުން ތިޔަ ބަދަލާ ގުޅިގެން އިނގޭތޯ ސްކްރީނުން ފެނުން ވަރަށް މުހިއްމު ކަންނޭނގެ. އެހެން ދެން އަދި އޭގެ ޔަގީންކަމެއް ނުދެން އަޅުގަނޑު މިހާރު މިހިރީ ބްރޯޑްކާސްޓިން މި ކެރިއާ ދެން ވަރަށް، އެކަމު ދެން އަޅުގަނޑު އޮންލައިން ޝޯއެއް އެބަ ހަދަން އަވަސްގަ ވެސް އިނގޭތޯ ފަށަމާ ކިޔާ މޯނިން ޝޯއެއް. ދެން އެކަމު ޓީވީއަކުން ފެނުމާ ދޭތެރޭ ކޮންމެހެން ޓީވީއަކުން ފެންނާކަށް ނުޖެހޭ، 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 އެއްގޮތަކަސް ނުޖެހޭ. އިނގޭތޯ؟ އެހެން މިހާރު އެކި ޕްލެޓްފޯމްތައް ހެރި ދެއްތޯ؟ އެހެން އެކި މީޑިއަމްތަކުން ވެސް އޭނަގެ ހުނަރުވެރިކަން، އެމީހެއްގެ ހުނަރުވެރިކަން ދައްކާލުމަކީ ހަމަ ނެތްކަމެއް ނޫން. އެކަމް މޮންދު އަޅުގަނޑު ދެން މޮންދުގެ މި ޝޯ ހާއްސަކުރީ މި ކެއުމުގެ ވައްޓަފާޅިއާ ދެން އަޅުގަނޑު ފަލަވުމާ މިކަހަލަ ވަރަށް ގިނަ ކަންކަން. އަޅުގަނޑު ދެން ހިކިގެން އެކަމް އަޅުގަނޑު ވަރަށް ބޭނުން މި ކާ ޝޯއެއް ހަދަން. ވަރަށް އަނެއްކާވެސް ވަރަށް މީރުކޮށް ގޮތަކުން ނޫން، ނޫން، މީރު ކާ އެއްޗެއް ކާލެވޭނެ ގޮތެއް ހޯއްދަވަން. ވަރަށް މީރުކޮށް ކާލަ. އެ ދެ ކުޑަ އެތިކޮޅެއް ދެހާ ގިނައަކުން ވަރަށް މީރުކޮށް ކާ ކަހަލަ ޝޯއެއް އަސްލު ވަރަށް ހަދާ. ތި ހަމަ ވަރަށް އަޅުގަނޑު ހަމަ ވަރަށް ޔަގީންކަން އޮވޭ ތި ޝޯ ވަރަށް ރަނގަޅުވެސް ވާނެކަން. އެއީ އެ ރަހަ ބެލުމާ އެކަންކަމުގަ ހަމީދުގެ މި މޫނުމަތީގެ އެކްސްޕްރެޝަންތަކާ އެއްޗިހިތައް ހަމަ ވަރަށް ވަރަށް ތަފާތުވާނެ. ތަފާތުވާނެ. އަޅުގަނޑު ބޭނުން ތި ޝޯ ހަދަން ވެސް. އިނގޭތޯ ހިނގާ އެއްޗެއް ހަދާލަމާ. އިންޝާﷲ. ކާ ޝޯއެއް. އެހެން މި އުއްމީދީ ވާހަކަތަކާއެކު އަޅުގަނޑު މިއަދު ނިންމާލަން އިނގޭތޯ. ހަމީދު ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ހަމީދުގެ ސިއްހަތު، ދުޅަހެޔޮ ސިއްހަތަކަށް އެދެން. ހަމީދުގެ ދިރިއުޅުމަށް ހަމަ ކާމިޔާބީއެއް އަޅުގަނޑު އަބަދުވެސް ހަމަ އެޕްރިޝިއޭޓް ކުރަން އަޅުގަނޑަށް މި އަލްހަމްދުލިއްލާހް މިހާ ހިސާބަށް އާދެވުމުގަ. ދެން އަޅުގަނޑު ހިތުން މޮންދުގެ ދައުރު ވަރަށް ބޮޑު. މޮންދުއާއެކު މަސައްކަތް އެހެން ބައެއް ވެރިންނާއެކު އަޅުގަނޑު އެބަހުރި 10 ވަރަކަށް އަހަރު، 12 ވަރަކަށް އަހަރު މަސައްކަތް ކުރެވިފަ. އެކަމު 7 އިޔާސްގެ މޮންދުއާއެކީ ދެން ހަމަ މުޅިން ތަފާތު. މި މޮންދުއަކީ ހަމަ އަޅުގަނޑުގެ މި ބައްޕައެއް ފަދަ އިނގޭތޯ. އަޅުގަނޑު ދުވަހަކު ވެސް ދެން އެއީ އެހެން ބުނަން ނުކެރޭނެ އިނގޭތޯ. ދެން ބައެއް ފަހަރު މޮންދުއާ ދިމާއިން އެހެން ބައެއް ރައްޓެހިން ކައިރިވެސް ބުނެވޭ. އެކަމު އޮޅިގެން ވެސް ނުކެރޭ ރައްޓެއްސެއް ކައިރިވެސް މިހެން ބުނާއިރު މަންމައެއް ގޮތަށޭ ރުމޭއާ ދޭތެރޭ ދެކެނީ. އެހެން ބުނާކަށް އަޅުގަނޑަށް ރުމޭއާ ދިހާ ތަންކޮޅެއް ޔަންގުކޮށް ފެންނަނީ އިނގޭތޯ. އެކަމަކުވެސް ދެން އަޅުގަނޑަކަށް ނޭނގެ. އަޅުގަނޑަށް ދުވަހަކުވެސް މިހާ އޯގާތެރި މި އިންސާނަކަށް ހަމަ ބައްދަލު ނުވޭ ބުނެވިދާނެ އިނގޭތޯ. ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އަދި ދެން ހާއްސަކޮށް އަޅުގަނޑު ދެން އަބަދުވެސް ދެކެނީ މި މޮންދުގެ މި ތްރީ ޑޯޓާސް އެ އަޅުގަނޑުގެ ހަމަ ވަރަށް އަޅުގަނޑު ކޮއްކޮމެންގެ ގޮތުގަ ވަކި ހާއްސަކޮށް މި އިންޝާޔާ މާއްކޮޔާ ދެން އަނެއް މި ބޮޑު މީހާ އަޅުގަނޑަށް އަނެއްހެން ނަޝާޔާ ބައްދަލުވުމުގެ ފުރުސަތެއް ނުލިބޭ. މާލޭން ދެފަހަރަކު ނޫނީ އެކަމަކު އިންޝާ މާއްކޮޔާ ދެމީހުންނަކީ ދެން އަޅުގަނޑަށް ވަރަށް ގިނަ ފަހަރު ވަރަށް ގިނަ ކަންތައްތައް ކޮށްދޭން ވެސް ހަމަ ބޭބެއެއްގެ ހައިސިއްޔަތުން އެކޮޅުގަ ހުންނައިރު މަންމަ ބުނާ ވަރަށް ގިނަ ކަންތައްތަކުގެ އެހީތެރިވާން ޖެހޭ. ބައެއް ފަހަރު ކާން ހަދާ ދިނުން. އެކަހަލަ ބައެއް ކަހަލަ ކަންތައްތަކުގެ ދެކުދިން ވަރަށް ހަމަ ބްރަދާއެއް ގޮތަށް ޓްރީޓް ކުރޭ. ވަރަށް ގިނަ އެކުދިން އަހާނެ ހަމީދުގެ ވާހަކަ އިނގޭތޯ. ހަމަ ހަމީދަށް އަންނަ ބަދަލު އެމީހުން ވެސް ވަރަށް ބޮޑަށް އުފާ ކުރޭ ހަމަ އިނގޭތޯ. އެހެންވީމަ އެ ހުރިހާ އެންމެންގެ ފަރާތުން ހެޔޮ ދުޢާ ހަމަ އިނގޭތޯ ރައްދު ކުރަން. ދެން ހަމީދުގެ މި މަސައްކަތަށް ހަމަ ވަރަށް ބޮޑަށް ކުރިއެރުން އެދެން އިނގޭތޯ. ހަމަ ތަރައްގީއަށް އެދެން، އަނެއް ދުޅަހެޔޮ ސިއްހަތަކަށް އެދެން. ވަރަށް ބޮޑު ސްޓްރަގަލްއަކާއެކު މާލެ އައިސް މަސައްކަތްކޮށްގެން މިއަދު ތިހާ ހިސާބަށް އާދެވުނީތީ ހަމަ އެއީ ވަރަށް ބޮޑު ހިތްވަރެއް އަޅުގަނޑުމެން ފާހަގަކުރެވޭ. ހަމަ ވަރަށް ބޮޑަށް އުފާކޮށް އެކަމަށް މަރުޙަބާ ކިޔާ ޝުކުރު ދަންނަވަން އިނގޭތޯ. ހަމީދު ތިގޮތުގަ ދެމިހުންނަވާތި. އަދިވެސް ހަމަ 10 ވަރަކަށް ކިލޯ ލުއިކޮށްލެވޭތޯ. އިންޝާﷲ. އަޅުގަނޑަކަށް ނޭނގެ ޓާގެޓެއް އެހެންނަމަވެސް އެ ޓާގެޓް އެޗީވް ޓާގެޓާ ވަރަށް ކައިރީގަ ނަންބަރެއް ތި ބުނެވުނީ. އިރާދަކުރެއްވިޔާ އަޅުގަނޑު އަދި މިނޫން ގޮތަކަށް ވެސް ހަމީދު ފެނުން އެކަށީގެންވޭ. އެހެން އަޅުގަނޑު ދެމީހުން އަދި އެކުގަ މަސައްކަތްކޮށްލުމުގެ ވެސް ޝައުގުވެރިކަން އަޅުގަނޑުގެ އެބައޮތް. ހަމަގައިމުވެސް އިރާދަކުރެއްވިޔާ އެ މަންޒަރު ވެސް އަދި ފެނިގެން ދާނެ. އިންޝާﷲ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ތި ހޭދަކޮށްލެއްވި ވަގުތަށް. އިރާދަކުރެއްވިޔާ އަނެއް ހަމީދުގެ ފުށުން ބައްލަވަން ތިއްބެވި ބޭފުޅުންނަށް ވެސް ވަރަށް ރަނގަޅު މައުލޫމާތުތަކެއް ލިބިގެން ދިޔަ، ހިތްވަރެއް ލިބިގެން ދިޔަ ކަމަށް އުއްމީދު ކުރަން. މި ޝައުގުވެރިކަމާއެކު މި ޕްރޮގްރާމް ބެއްލެވީތީ ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އާ އެޕިސޯޑަކާއެކު މޮންދު ޓޯކް ޝޯ އަނެއްކާވެސް ތިބޭފުޅުންނާ ބައްދަލުކޮށްލާނެ ވާހަކަ ދަންނަވަން އިނގޭތޯ. ޝުކުރިއްޔާ. އައްސަލާމު ޢަލައިކުމް.